আইজ মুসলমানর ফুয়ায় R15 bike লইয়া বারইলো, দিল, কিয়ার মেসাব লইয়া, এমনে হাত দিল মেসাব। সালাম দে। আর ও R15 লইয়া বারইয়া, রহিমর দোকানো রইয়া, এর আগে উবাইয়া মুতিছে। গাউয়া ভাষায় কইয়া দাঁড়িয়ে পেশাব করেছে। এরপরে হঠাৎ বাইক অ্যাক্সিডেন্ট হয়ে গেল, মানুষ বলছে শহীদি মউত হয়ে গেছে। আমি বলছি মুতো শহীদ হয়েছে না বলুন? আমরা দাড়ি কাটিয়া, বেটা বিয়াত যাইতো করি গেছে আগে সেলুনো গিয়া কয়, "দেখ, পুরা দে।" ইগেরে মাই হুতাইছে, তারে বুয়াইছে, আর পানি মারে মুখো, বুঝছইন নি, সড়কো নিয়া বেটার বেটার করে। আর মেশিন মারিয়া ওবায় চাচিয়া দিছে সপ্পান সপ্পা। নবীজি বলছেন, "আল খালাতু ওয়াল কসরু কেলাহুমা হারাম।" নাউজুবিল্লাহ কও। চাটানি, দাড়ি 1.25 মুঠর আগে চাটানি। আর এমনে চাচা দুইটা অইলো কবিরা গুনাহ, হারাম। কিতা? নবী বলছেন, আখির জামানার উম্মতর মা বইন অকলে কাপড় পিন্দিবা অইলে উলঙ্গ থাকবা। উচ্চ কণ্ঠে বলেন, নাউজুবিল্লাহ। মুসলমানর মহিলা বেশি অংশ দুজখো যাইবা নিজের লেবাসর জন্য। এই বিয়া বাড়িত এই মহিলা যাওয়ার কথা কি ছিল বলো? এই বিয়া বাড়িত তো মুরব্বি যাওয়ার কথা। কানো অলিমা অইতো, বাদর দিন নাম তো অইছে পার্টি। কিতা? বড় করি কও, কি? পার্টি, না অলিমা। আমার রাগ উঠে গেলে, ইনো কেউ আর ওয়াজ অইতে পারতো না। টানিয়া লওয়া মুশকিল। মন করবায় কানোর বেটারে, কানোর বেটারে না। এক জিনিস আমার গেছে নাই, ভয়। আমার ডিকশনারিত আমি হকত আইলে ভয় করি না। আর আমি যখন ভুল মাতি দেই, তখন আমি 10 মজলিসো, ফেসবুকে, এখানে টুইটারে যদি কস, মাফ চাইলিমু। ভুল মাতিলে মাফ চাইমু। কিন্তু আমরা নামধারী সুন্নি হয়ে গেছি। আমি সর্বপ্রথম বলেছি, আপনারা রাগ করবেন না আমার বক্তব্যে। আমি ওয়াজ করাত লাগলে, আমি কাচ্চা আর শুদ্ধ দগু মিলাই মাতমু। আমি ওয়াজ করাত লাগলে যদি আর কুন্তা পায় না, কয়, "তুমি পারলাও কি?" আমি খবর লইয়া দেখি, ই ভাইসাবে ইখান কেনে কইলা? বাদে হুনি তাইন গাঁওত গ্রামো বিচার করইন, লগে ঘুষ লইন। ও অগুর বিরোধিতা খেছি দিছলাম। তখন যদি কেউরর উপরে পড়ে, আল্লার দোয়াই বদনাম বিয়ানে উঠিয়া করিও না। কেনে? আল গিবাতু আশাদ্দু জিনা, আশাদ্দু মিনাজ জিনা। গিবত করা জিনা গুনার থাকি আরো শক্ত গুনা। বুঝতে নি? গিবত করলে আমল নষ্ট অই যায়। জায়গা সরাসরি পয়েন্টো। আমাকে দেওয়া হয়েছে বিয়াবাড়ির পরিস্থিতি বলার জন্য। ইগুন মাতিলে বাসাই অকলে মুখ ফুলাই দিবে। কও, আমরা কোন জমাতর মানুষ? আবার নাম ছাড়িছি। এনআরসি সবর অইছিল নি? লিগেসি ডাটা এখান আসলো নি? ইখান যার নাই কিতা বুঝ পাইছো, রাইত ঘুম অইছিল নি? ইখান অইলো সারা আখিরি জমানার নবীর উম্মতর লিগেসি ডাটা। কোরআন শরীফো আল্লায় দেইন, "কুনতুম খায়রা উম্মাহ উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা আনিল মুনকার।" যার যতখান শক্তি রয়েছে, একবার বলো তো আল্লাহু আকবার। প্রত্যেক নবীর লিগেসি ডাটা আছে, নাম আছে, কিন্তু লিগেসি ডাটা নাই। বনি ইসরাইলর কওম কইলে বুঝা যায় মুসা আলাইহিস সালামর কওম। ওলা না? কওমে সামুদ, কওমে আদ, ওরকম নাম আইছে কোরআন শরীফো। কিন্তু আমরার নবীর উম্মতর নাম দেওয়া অইছে, "কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস", মানুষর মধ্যে থাকি আমি শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইছি। সুবহানাল্লাহ। গতিকে তারার কামটা অইতো শ্রেষ্ঠ। কওছাইন জমিনর শ্রেষ্ঠ কাম কিতা? নবীর সুন্নত, নবীর সুন্নত, আল্লাহর হুকুম, ও দুইটা। নবীর সুন্নতো বিয়া শাদী আছে না নাই? আছে নি? ইগুত সব ডাট। মর কয় বেটায় দে? কয় 5 লাখ ধরিলে, কয় লাখ? 5 লাখ। মুফতি জিগাইলে কয়, "ইতা কুনু দেওয়া লাগে নি, ইতা তো এমনে ধরাইছি। আমি মর ধরমু টানাইয়া, তাইন মাল দিবা টানাইয়া।" ওলা মাত না। যদি নগদ দেওয়া হয়, মর দি দেওয়া, আমি সিধা সিধি কথা বলবো। একজনর ঘরো থাকতে অইলে, যদি আপনার ঘর থাকে না, তখন আপনে ভাড়াটি কিনতা, ওলা মাত না। ভাড়া লইতে অইলে মালিকর ভাড়া দেওয়া লাগবো। নারী জাতর সম্মান দেওয়া হয়েছে মর দ্বারা। সুবহানাল্লাহ বলো। গতিকে নারী জাতকে আমরা অভদ্র হিসাবে ব্যবহার করতে পারি না। ইস্তাউসু বিন নিসাই খায়রা। নবী বলছেন, তোমরা মেয়েদের সঙ্গে, মহিলাদের সঙ্গে ভালো সুলুক করো, ভালো ব্যবহার করো। খাইরুকুম লি আহলি, খাইরুকুম লি আহলি। আমার নবী ফরমায়, তিনবার কইছে। যাইন নবীর সুন্নত মতো নিজর পরিবারো হিরো বনি যাইবা, অউ মানুষ ফিরিস্তার কাছে দামি অই যাইবা। বেরেঙ্গার মানুষ, শিলচরর মানুষ, ভয় করিও না, সুবহানাল্লাহ কইলে। একবার সুবহানাল্লাহ কইলে বেহেস্তো জিন্দা করা হয় একটা ফলর গাছ। সুবহানাল্লাহ বলো। কইবা নি? যে কইবা, ডরাইবা না বাবা অকল। এই মুখ বন্ধ করে করে আজকু মুসলমান, গোটা মুসলমান ক্যারাম বোর্ডর গুটির মতো হয়ে গেছি। কথা বলো, ঠিক কিনা? মুখ খুলো, সাহস দেখাও, নবীর সুন্নত পাল পাল হিসাবে করো। তে যাই হোক, নিকা করা কার সুন্নত? নবীর সুন্নত। ফতোয়ার কিতাবো আইছে, নিকা করা সুন্নত, ওয়াজিব, মকরুহ, হারাম, ফরজ, মুবাহ। অনেক প্রকার আছে, কিন্তু বেশি অংশ অউ সুন্নতো ডাট। এখন জিগাইতাম, মুসলমানি কয় ফরজ? কয় ফরজ? সবে এক হাত তুলিয়া কও, কয় ফরজ? আল্লায় ফিরিস্তারে কইন, "শাহিদতুম, তুমরা সাক্ষী থাকো, আমি আল্লায় যতগে হাত উঠাইছইন, সারার গুনা সগিরা মাফ করি দিলাইছি রে।" এখন উঠি বরন। আনালে নে ওয়াজ ভাল লাগের নি? ভাল লাগের নি? আস্তা রাইত ওয়াজ করমু, লেন দিতাম না। তৎসঙ্গে মুর্শিদ কিবলার দোয়া, নানাজি সাব, মুজাহিদে মিল্লত আল্লামা নুরুন্নবী খান সাব কিবলার দোয়া রইছে। 12 বছর খাদিম ছিলাম, যাও দোয়া করে দিলাম। আস্তা রাইত যদি ওয়াজ করো, মানুষ লড়তো না, কিন্তু ওয়াতাওয়াসাউ বিল হক, ওয়াতাওয়াসাউ বিস সবর। তোমার সব সাবজেক্ট রয়েছে, হকর মধ্যে থাকিও, ধৈর্য ধারণ করিও। আল্লাহু আকবার বলো। অউ দুই জিনিস আমরা রইতাম, ঠিক আছে? আচ্ছা, আমরা নিকা করবার রুল একটু আছে না নাই? মাতো, মাতো। নিকার দিন যে মুসলমানি পাঁচ ফরজর লগে কলিমা বাদে কিতা? নামাজ। যেদিন বিয়া অইতো, ওদিনও বিয়ান্দাজর নামাজ নাই। মাতো না? ওদিনও বিয়ান্দাজর নামাজ নাই। এরপরে যেদিন কইনা চাওয়াত যাইতা মানুষ, দামান চাওয়াত, এদিন তার ভাইর বউরে কইবো, জিগাইলে কইবো, "আমি মসজিদো।" মতলব পার্টিয়ে কইতা, "বাম্পার দামান পাইছি রে, মেশিনর কামাল, মেশিনর কামাল।" এ বাবা, বাবাজিরা, যুবক ভাইয়েরা, আমার কথা ভুল নি না বাস্তব? বাস্তব। কিন্তু আমরা এখন ওই রকম বেটি চাই, সুন্দর অইতো, বালা করি বুঝিও, ধনী অইতো, মালদার অইতো। জিগাইলে কেনে কয় মাল দিতা, মাল দিতা, এইটা মাতিলে গুসা করবেন। হউর বাড়ির থাকিন দাবি করিয়া এক গেছা ফেল্ট স্যান্ডেলর ফিতা পিন্দো, গুয়া কি শুয়োরর গোস্ত খাও। উচ্চ কণ্ঠে নাউজুবিল্লাহ বলো। আমার রাগ উঠে গেলে ইনো কেউ আর ওয়াজ অইতে পারতো না। টানিয়া লওয়া মানে মুশকিল অইবো। মন করবো খানোর বেটারে, খানোর বেটারে না। এক জিনিস আমার গেছে নাই, ভয়। আমার ডিকশনারিত আমি হকত আইলে ভয় করি না। আর আমি যখন ভুল মাতি দেই, তখন আমি 10 মজলিসো, ফেসবুকে, এখানে টুইটারে যদি কস, মাফ চাইলিমু। ভুল মাতিলে মাফ চাইমু। কিন্তু আমরা যদি সুন্নি জমাতর মানুষ অই, বিয়া ইখান নবীর সুন্নতে অইতো না, মাতো না? আমরারও নবীর সুন্নত আছে নি দেখাইতে পারইন আমারে? বিয়ার বাজেট ফালাইছে 10 লাখ। কিলা? বাম্পার গেইট সাজাইয়াম, লাইট জিলিক মিলিক মারাইয়াম না। নবীয়ে ফরমাইতরা, ও যদি কুনু মানষে জুড়া লইলে, লিল্লাহি ওয়ার রাসূলি মান তাজাওয়াজা, যখন জুড়া লয় মানষে, লিল্লাহি ওয়ার রাসূলি, আল্লাহ, আল্লাহর রসুলের জন্য। নবীয়ে ফরমাইন, হাশরর ময়দানো ইনসাফি বাদশার মুকুট পিন্দাইবা আমার আল্লায় তারে। এখন আমরা বিয়া করি বাইক পাইবার লাগি, বাইক পাইতাম। অউ চুঙ্গা লইয়া ফতুয়া আইছে আমার গেছে, মাঝে মাঝে ফতুয়া আয়। চুঙ্গার থাকিন মাত লাগছে, দরবারে লাগি লাগি বিয়ান্দাজে এক রইছে, তিন তালাক দিছে। দিতে দিতে কয়, "তোর মারে আরো দুই তালাক।" কও নাউজুবিল্লাহ। চুঙ্গার মাত লইয়া বা, চুঙ্গার মাত লইয়া। ইতা লইয়া দাবি করিয়া খাওয়া আমি আগে কইছি, হারাম। গরিবরে কষ্ট দিবার একটা সিস্টেম বার অইছে। চুঙ্গা, আছা, মেড়া পিঠা, যেটা খাইলে গলাত জ্বলে, গ্যাস অয়, পেন্টনের ইঞ্জেকশন অবায় মারা লাগে। আর খাইন অতগু, ফালাইন নিয়া অতগু। অউ তো হরিয়ে আর হবাড়ির বেটি বুয়াইয়ে লইয়া আইলা না মইজিয়ে। অউ সময় বেটি আইয়া কইল, "না, আমরার অমুকর সমরুদ্দিনর বা শামসুদ্দিনর চুঙ্গা আইছে।" অউ সময় বেটিয়ে নিয়া ফালাইলে কিতা কইবা কইতাম নি? আমার কপাল রে মাই, আমি না করছি দিতা না। দিছে নি মাঝে দিয়ে এখন আমার কপাল কইয়া। মাতো না? অউ পরিবারো আহলে সুন্নত ওয়াল জমাতর মানুষ যদি নবীর সুন্নত লইয়াও বাবা, খোদার কসম, ই পরিবার একটা জন্নতি পরিবার বনি যাইবো রে বাবা। এখন বুঝা গেছে? বুঝা গেছে নি? নবীর সুন্নত লাগবো। লাউ তারাকতুম সুন্নতি লাদালালতুম, যদি আমার সুন্নত ছেড়ে দাও তোমরা, তারাকতুম আয় আনকারতুম, বালা করি বুঝবা, যদি ইনকার করি ছাড়ি দেও, আমি নবীয়ে কইয়ার গোটা ভারত কেনে পৃথিবীর মানুষ বেইজ্জতি অইবায়, লাঞ্ছিত অইবায়, পরের হাতের জুতার বাড়ি খাইবায়। সেই সময় আমাদের কাছে এসে গেছে মুসলমান। জেগে যাও, জেগে যাওয়ার নাম ইমান। মুখ দিয়ে মুসলমান বললে আর গরু খেলে হবে না, আর আহলে সুন্নাত জামাত কইয়া হাত উঠালে হবে না, আমল দিয়ে দেখাতে হবে। একজন যুবক, সে শাদী জানে, নিকা জানে, আওলাদ জানে, সেই যুবক কি নামাজ জানে না? গাড়ি বন্ধ করিয়া হোটেলর সামনে, অনো মসজিদ, অনো হোটেল, ও সোনাইর সামনে অনো হোটেল আছে, সামনে মসজিদ আছে। আমি আইয়া দেখি বিয়া বাড়িত মানুষ বুর বুর করতরা, আমারে নেওয়া অইছে বিয়া পড়াইতাম করি। ভাই অকল, দোস্ত বুজুর্গ, আমি হামাইতাম খানো দেখি কিতা কইতাম নি, কমপক্ষে 200 মা বইন অকল অইবা। সুগ্রীব কুম্বাই হামাইতায়। ধাক্কা ধাক্কি করিয়াম। ও আমি কইলাম, "বাবা, বিয়া তো পড়াইতাম, কুম্বাই গিয়া পড়াইতাম, কুম্বাই গিয়া পড়াইতাম।" আমার শেষ নি টাইম? কুম্বাই গিয়া পড়াইতাম। বিলে আমি বিয়া পড়াইতাম তো ঠিক আছে, আইছি। এখন কিতা পড়াইতাম আমারে কউক্কা। ই যে হালত, আর আমার বইনর না ড্রেস লেবাস দেখিলে বমি অই যায়। ওই মেয়ের বাপে আবার কয় আহলে সুন্নত। ওই মেয়ের বাপ আবার হাজি হয়ে গেছে, হজ করে দিয়েছে, তার মেয়েকে দিয়েছেন হাফ প্যান্টের মতো টাইট, হুন্না কাসিয়াতুন আরিয়াত। নবী বলছেন, আখিরি জমানার উম্মতর মা বইন অকলে কাপড় পিন্দিবা অইলে উলঙ্গ থাকবা। উচ্চ কণ্ঠে বলেন, নাউজুবিল্লাহ। মুসলমানর মহিলা বেশি অংশ দুজখো যাইবা নিজের লেবাসর জন্য। এই বিয়া বাড়িত এই মহিলা যাওয়ার কথা কি ছিল বলো? এই বিয়া বাড়িত তো মুরব্বি যাওয়ার কথা। খানো অলিমার অইতো, বাদর দিন নাম তো অইছে পার্টি। কিতা? বড় করি কও কি? পার্টি। না অলিমা, আল্লাহ কও কি? অলিমা। এক সুরে বলো কি হবে? অলিমা অইতো। আউলিম ওয়ালাউ বিশাতিন, নবীজি ফরমাইতা, তোমরা অলিমা করো রে বা একটা বকরির বাচ্চা দিয়া বলা। অলিমা তো ঠিক আছে, আইবা কতজন জানো নি? 50-100 জন মানুষ আইতা অলিমাত, সারা বেটির। আসলে আইতা বাবা, আসলে আইতা চাচা, আসলে আইতা মামা, ও স্তরর মানুষ আমার ফাখানিত নবীর সুন্নতরে আইছে, কণ্ঠে বলে সুবহানাল্লাহ। ইগুন না অইয়া, হো যেগুন লেফটে টু টেমো টু উঠি তো পারেন না, ওগে কয় আমি যাইতাম পার্টিত। পার্টিত শুরু অইলো, এরে পার্টিত তাইনও যাইতা। ওই একগুর আতো 14 ইঞ্চির টাস, আর শুরু অইলো ফটো রে বাবা। মারা, ভাত খাইতেও ফটো, আটিতেও ফটো, মুতিতেও ফটো, গালো বসে থাকে। পেশাব করাত মাত্র মারে, আমার চউখে দেখছি, আমি ওয়াজে যখন যাই আর কর্ণমধুর, আমার এক ভাই ছিল, সৈয়দ আবু শামা, তাইন দাওয়াত দিয়া নিছিল কর্ণমধুর। দেখি একে মুতের আর ফটো মারে। নাউজুবিল্লাহ বলো। মুতার তো তরিকা নাই। দাম দিয়ে বইয়া মরছে, আমার চোখের সামনে দেখছি। দেখুন, বিয়া হইতো কেউ মুতিচ্ছে। দিকেই না কেন, কয়, "বইতাম পারি না, এর তাই।" আমি কইলাম, "যদি তোর ইমা হইতাম না, যদি তোর গোলাম রাখা হইতাম না, তে তোর লাগার বেটার বিয়ার থাকি গোলাম শাহ আলম খান সাহেবের নাতি যদি হয়ে থাকি, এক কদম গেলাম না রে।" উচ্চ কণ্ঠে বলেন, "নাউজুবিল্লাহ।" কারণ তার পাওয়ার রয়েছে এই সেক্রেটারির সাথে। মসজিদের সেক্রেটারি হলে আমরা মনে করি সারা পাওয়ার পেয়ে গেছি। আমরা যা বলবো, একখানে ওয়াজে ছিলাম, ওই দিকের নাম বলবো না, ওই রংপুর রোডে আমি ওয়াজ করলাম বিয়াবাড়ির পরিস্থিতি নিয়ে। বাদে ইমাম সাহেব ফোন তুলইন না, সেক্রেটারি। জিগাইলাম, "কেনে?" বাদে কইন, "হুজুর, গত হাপ্তা সেক্রেটারি বিয়া হইছে, তুমি দিছো নি বাধা হইয়া?" আর আমার হাম ওরা আলিম কই বুদ্ধি দেয় না রে, তুরা তুরা মিথ্যা মিথ্যা মাতিও, মানুষ কেস নিবে। নাউজুবিল্লাহ। ইন্নাল বাতিলা কানা জাহুকা, ইন্নাল বাতিলা কানা জাহুকা। মিথ্যার কখনো জয় হবে না, জয় সত্যের হবে। একদিন গোলাম শাহ আলমকে খুঁজতে হবে। এমন টাইম আসবে, এমন টাইম আসবে, সুর, এটা আল্লাহর নিয়ামত, সুবহানাল্লাহ বলো। গলার সুর আমি কাউকের বিরুদ্ধে বলছি না, আমার নাই করি আমি টান দিই না, কথা না। আমারে এগে কয়, "সব ঠিক আছে, এই বেটার গলা নাই।" আমি কইলাম, "আমি খাই কুম্বারে। ও সুকুন বুদা, আমি খাই কুম্বারে। গলা নাই কিতা? যার গলা নাই, এটা আমার থাকি নেগু আছে নাই?" মাইতে পারেন না। হ্যাঁ? আল্লাহ কইন, "আলাম নাজআল লাহু আইনাইন ওয়া লিসানান ওয়া শাফাতাইন।" আমি তো তোরে দুইটা চোখ দিছি রে, যার চোখ নাই, তারে খবর লইয়া দেখো, অন্ধ মানুষ কতটুকু কষ্ট। যার জবান নাই, আল্লায় কইতরা, "আমি জিব্বা দিছি রে, জবান দিছি রে।" আল্লায় কইন, "আর রহমান, আমি রহমান। আল্লামাল কোরআন, আমি কোরআন শিক্ষা দিছি তুমারে। ওয়া আল্লামাহুল বায়ান, আমি মাত কথা শিখাইছি রে।" ইমাম সাব অকলর উপরে চাপ দিবায় না। প্রত্যেকটা খুতবাত ইমাম সাব অকলে নবীর বিয়ার তরিকার ওয়াজ করিও, আর করিয়া দরখাস্ত লেখিও, লাল কলম দি গুলাম শাহ আলমে ফতোয়া দিবো, এই মসজিদের ইমাম সেক্রেটারিকে সেক্রেটারি হিসাবে রাখা হারাম। বলো, কি হারাম? যাইন ইমামর বিপক্ষে থাকইন। আমার এইন আমার মামার বড় ভাই না, এইন আমার হরুর হরুর ক্লাসর ছাত্র, খারাপ পাইতো না। আমি তারে বড় বানাইয়ার না, হরু বানাইয়ার না, তার লগে আমার এমন দিন কুটুমালা নয়। কিন্তু আমি ইখান ভয় করি না যে একজন বেরাঙ্গাত আইছি আর আগামী বছর আইতাম, লদাইয়া মাতিয়া যাইতাম, ফদাইয়া মাততাম, বেরাঙ্গার মানুষ আরকবার আনবায় নি আমারে? আনবায় নি? কারণ লাগবো, আনা লাগবো, আনা লাগবো। অউ ডুংরিপার ওয়াজ অইবার সময় উত্তর মনপুর গেছি আর দেখছি মনে হয় নয় আলি মনে অইবো। মানে নয়গু অনো, নয়গু অনো, নয়গু, 18গু। উঠানির পরে প্যান্ডেলে জাগা অইছে না। আল্লাহু আকবার বলো। কারণ আমি বাস্তব কথা বলছি, কোরআন হাদিস দিয়ে বলছি। আমার দুখ লাগলো, ওই সেক্রেটারির ছেলে না, প্রেসিডেন্টর ছেলে। ও বেটায় যে উবাইয়া মুতি দিল। মানষে জিগাইলা, "কানো?" আর আমি তো দেখিয়ার চকুম বুদাইয়া কিতা করের। কল্লা বার করি দেখি, পয়সমা দি ফিরিছে আর চেন্দে। ও নাপাকর বিয়া আছে নি বা? নাপাকর বিয়া আছে নি? নবীয়ে ফরমাইন, ইগু মারা গেলে জাহান্নামো যাইবো। ইগুর রুহ, ইগু সিজ্জিনো জাগা অইবো। এন্ডিনো জাগা পাইতো নায়। ফিরিস্তায় কইবো, "হরাও, হরাও, কার আত্মা আনতেছো?" বলে, "একজন আখেরি জমানার নবীর উম্মতর মধ্যে।" বলে, "এটা নিকৃষ্ট নাপাক।" নাউজুবিল্লাহ বলো। মুসলমান উচ্চ হবে, মুসলমান মরতে কলিমা নসিব হবে। তিনটি কাজ করে নাও, প্রস্রাব পায়খানা আর নিজের জিহ্বা জবানকে ঠিক করে নাও। ওই তিনটা হচ্ছে ইমানের মূল। ওই তিনটা মানুষকে জাহান্নামো নেয়। আইজ মুসলমানর ফুয়ায় আর-ওয়ান বাইক লইয়া বারইলো, ভুম ভুম স্টার্ট দিল। কি আর মেয়াসাব লইয়া, এমনে হাত দিল মেয়াসাব। সালাম দে। আর ও আর-ওয়ান বাইক লইয়া বারইয়া, রহিমর দোকানো রইয়া, এর আগে উবাইয়া মুতিছে। গাউয়া ভাষায় কইয়া দাঁড়িয়ে পেশাব করেছে। এরপরে হঠাৎ বাইক অ্যাক্সিডেন্ট হয়ে গেল, মানুষরা বলছে শহীদি মওত হয়ে গেছে। আমি বলছি মুতো শহীদ হয়েছে না? বলুন, বলুন না। মান বালা কাইমান, হাদিস পড়ছি, মান বালা কাইমান, ও মানুষ জালিম হইব যে মানুষে বেমার ব্যতীত দাঁড়াইয়া পেশাব করবে। বেমার ব্যতীত যে মানুষে দাঁড়াইয়া পেশাব করবো, দাঁড়াইয়া পেশাব করলে কিডনি ডাউন হয়, দাঁড়াইয়া পেশাব করলে যৌবন শক্তি কমে যায়। যেই আশা নিয়ে নিকা করতেছ, সেই নিকার পাওয়ার তোমার কাছ থেকে মহান আল্লাহ কেড়ে নেবে। উচ্চ কণ্ঠে বলে নাউজুবিল্লাহ। মুসলমান যুবকবৃন্দ যারা আছো, উমরের মতো লেবাস লাগাও, আবু বক্করের মতো স্টাইলিশ বনে যাও, হিরো হন্ডার যুবক বনো। তোমার আমেরিকার কালচার ছেড়ে দাও, ইংল্যান্ডের কালচার ছেড়ে দাও, jeans tight pant পিন্দা ছাড়ি দাও। ইলাও তো হইছে, ও তো কইছিলাম বিয়া বাড়িত যাওয়ার বন্ধ বাদে কার ভিন্ন ট্রাউজার কইছে না তো। যদি একে ট্রাউজার পিন্দিলায় আর বা লুঙ্গি পিন্দিলায়, কইবো, "ওই দেখ, 86-র দাদা আইছে।" ও ওটা লইয়া ছিনাছিনি। মুসলমান লেবাসের নাম পরিচয়। আইজ মুসলমানের মাথাত যদি টকি থাকতো, সবর যদি দাড়ি থাকতো, পৃথিবীর মাইকেল নাই, টকিওয়ালার পাঞ্জাবিওয়ালার লগে শক্তি দেখাইয়া, এক ইমান থাকলে তাকবীর দাও। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে রিসালাত। পবিত্র ওয়াজ মাহফিল, মুফতি গুলাম শাহ আলম। দোস্ত বুজুর্গ, আমাদেরই জয় হবে, আমাদেরই কামিয়াব হবে। মহান আল্লাহ বলে গিয়েছেন, "ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" যদি আমরা মুমিন হয়ে যাই, এই পৃথিবীর ময়দানো, এই গোটা ভারতও আমাদেরকে কেউ হিলাতে পারবে না, এক গাছা চুল বাঁকা করতে পারবে না। শর্ত আবো রয়েছে সময়। আল্লাহ তাআলা নিজে ঘোষণা দিয়েছেন, "আলাম ইয়ানি লিল্লাযিনা আমানু আন তাখশাআ কুলুবুহুম লিযিকরিল্লাহ।" মুমিনদের, মুসলমানদের কি অখনো তাদের কাছে সময় নাই যে আমি আল্লাহরে তার অন্তরো জাগা দিত, আল্লাহর জিকির দে? উচ্চ কণ্ঠে বলো, আল্লাহু আকবার। এখনো আও, ফজরর জমাতো সারা মানুষ উঠি আইও, আইয়া ফজরর জমাত পড়িলাও, কুনুতে নাজিলা পড়িলাও, কারণ কুনুতে নাজিলা যদি পড়িলাও, আমার আল্লায় কইন, এই সমস্ত তাদের অসুবিধার জিম্মা আমি আল্লায় লইয়া সুবিধা বানাই দিলাইছি। বুখারী শরীফো আসছে, কুনুতে নাজিলার মতো এমন কোনো ঔষধ জমিনে নেই, কিন্তু কুনুতে নাজিলা যেই সময় পড়িত, ফজরর সময় বাম্পার বেলাইনটা লইছে কাসিম ভাই, আর 1.5 মুরাদ। এই সময় একটা হাদিস পড়িতাম নি তোমা, গুসা করবা না? ফজরর সময় যাইন ঘুমাইবায়, ও বালা শায়াতিন, বাংলা কইতাম। ওই চোখ বুঝো তাই। শয়তানে তার আত্মীয় হারাইয়া, গাউয়া ভাষা কইয়া, লজ্জাস্থান হারাইয়া, টেরা পাম্পর পানি ছাড়ে, পেশাব করে মুখো। ওই সময় যাইয়া তাতা করে। আরো গুল অয়, আরো বেন্ট অয়। যে মানুষে ফজরর নামাজ কাজা করবো, ও মুসলমান, আস্তা দিন আল্লাহ তার জিম্মাত থাকইন না। নাউজুবিল্লাহ কইতে হবে। একবার নামাজি বনিয়া দেখো, বেরেঙ্গার যুবক, তোমাদেরকে ধন্যবাদ, তোমাদেরকে পাও ধরে খুশি করলাম আমি। আমি তোমরার হাত ধরিয়া খুশি করিয়া যে তোমরা যে অত মোটা একটা মহফিল লাগাইছো, ওয়াজ লাগাইছো, আমি গুনাহগাররে আনছো, আমি যে শিখাইবার এবং শিখবার সুযোগ পাইছি। আল্লাহ, ওদেরকে তুমি মৌলায় উমরের মতো আদর্শ দিয়ে দাও, উসমান গনির মতো দম দিয়ে দাও, আলীর মতো বুজুর্গি দিয়ে দাও। উচ্চ কণ্ঠে বলো, আল্লাহুম্মা আমিন। ওদের মাই বাবা, 14 খানদানকে আল্লাহ মুর্দাকে তুমি মাফ করে দাও। বলুন তো, আল্লাহুম্মা আমিন। ওদেরকে যুবক আমাদের সমাজের আত্মীয়, যুবক, তুমি পাঞ্জাবি লাগাই দাও, যুবক, তুমি দাড়ি লাগাই দাও, যুবক, তুমি বিয়ার দিন গিয়া শেভ করে, বিয়ার দিন দিলওয়ার ভাই সেলুনো যায় এর আগর দিন, বুঝছেন নি? গিয়া কয়, "দেখ না, সুন্দর করে দে, সুন্দর করে দে।" একটা কবিরা গুনাহ করিয়া একটা সুন্নত আদায় করে, নাউজুবিল্লাহ বলো। ওই ব্যক্তি যদি মারা যায়, টান্টুর সাহেব বেহেস্তো দিল না। পারবা নি? মাতো না। পারবা নি? পারতা না। যদি যুবক মারা যায়, আল্লাহর নবী বলছেন, নারে তাকবীর, নারে রিসালত, নারে তাকবীর, নারে রিসালত। হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব। সম্মানিত উপস্থিতি, এই মুহূর্তে আমাদের আজকের মুখ্য অতিথি হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, ইমাম গুয়াহাটি ফেন্সি বাজার বড় জামে মসজিদ, তিনি আমাদের মধ্যে উপস্থিত হয়েছেন। আমার ভাই এসে গেছেন। আমি ইনশাআল্লাহ আজিম, দোস্ত বুজুর্গ, আমি কি বলা, কথা আসলে আমার তো বেড়া লাগিছে। হো, ওয়েলকাম, আপনার তো গেছে দিছি। যে যুবক, আমরা দাড়ি কাটিয়া, বেটা বিয়াত যাইতো করি, গেছে আগে সেলুনো গিয়া কয়, "দেখ, পুরা দে।" ইগেরে মাই হুতাইছে, তারে বুয়াইছে, আর পানি মারের মুখো, বুঝছইন নি, সড়কো নিয়া বেটার বেটার করে। আর মেশিন মারিয়া ওবায় চাচিয়া দিছে, সপ্পান সপ্পা। নবীজি বলছেন, "আল খালাকু ওয়াল কসরু কিলাহুমা হারাম।" নাউজুবিল্লাহ কও। চাটানি, দাড়ি সোয়া মুঠর আগে চাটানি। আর এমনে চাচা দুইটা অইলো কবিরা গুনাহ, হারাম। কিতা? হারাম। একজন ব্যক্তির দাড়ি নাই, একজন যুবকর দাড়ি নাই, বিয়ার দিনও নাই, দাড়ি তো নাই, নামাজও নাই, বুঝলাম না নাই? বিয়ার দিন তো একজনে পাঞ্জাবি পিন্দিছে ঠেকিয়া তো, ও টকলুর বারে গিয়া করে যেমন দান উড়ন কিতা দেয়। ও যাইতরা, বিয়ার সময় উবাইয়া, কিয়া সালাম দিত, "সালাম আলাইকুম" কয়। সালাম খান তো শিখছে না। আগে আমরা প্রত্যেকেরকে আমি বলছি, বাবা, দাওয়াতে ইসলামের কাফেলায়, দাওয়াতে ইসলামের কাফেলায় ওদের সাথে বসে যাও, শিক্ষা নিয়ে যাও। ওদের সাথে বসো, বসিয়া শিক্ষা লও। যাইন ইমাম সাবরে 15,000, 25,000 দি রাখরা, 5,000, 10,000 দি রাখরা, তানে একটা ডিউটি দেও না বা, তুমি ইসলামিক বেসিক জ্ঞান লইতে পারবে। ইতা না, আমরা খালি বালা ইমাম অইতো, ইমাম চাইবার সময় গুসা করি। ইমাম চাইতে সময় কই সুন্দর অইতা, উচ্চ অইতা, ফান্ডা অইতা, কিরাত শুদ্ধ অইতো, ইখান নায়। মুসলামা চাই জানতা, ইখান নায়। তারা জিগায়, "র, আমি এরো এক মসজিদো ইখান যেন যাই কইমু।" আর কইয়া থাকিয়া লাগে আমারে তারা আক্রমণ করি লাগবে। ইমাম কাদাইছে, দোস্ত ভাই, ভাই, বড় ভাই রে। ইমাম সাব বাট্টি কইয়া, কও না, বুঝিল? বুঝা গেছে না যে তার কথা বিয়া দিতে। অনো সওয়াল করা। ইমাম যোগ্যতার নাম ইমাম। যান গেছে যোগ্যতা আছে। এক মানছি, ফতোয়া শামীত আইছে, মৌলভী অইতো, কারি অইতো, হাফিজ অইতো, ইটা আমি মানবো। কিন্তু কিরাত শুদ্ধ অওয়ার নাম অইলো ফরজে আইন। ঠিক আছে? কারণ কিরাত শুদ্ধ করা অইলো ফরজে আইন। ফামান কানা লিকা রাব্বি ফালিয়ামাল আমালান সালিহা। এই তাফসীরর মধ্যে লেখিতরা যে আমালান সালিহা যদি অয়, তে নামাজ অইতো। নামাজ অইলে লগে নামাজ খান শুদ্ধ করি অইতো। শুদ্ধ করি অইলে কিরাত অইতো। বিয়ার দিনকুর নামাজ আছে নি? আছে, আছে। নফল নামাজ হিসাবে দুই রেকাত শুকরিয়া তার আছে। কও আছে? আছে। ইগুরে হি জানে বলে। মসজিদর মেসাবে জিগায়, "বিয়ার নামাজ কিলা?" ও বাবা, তার মোল্লা কথা ইয়াদ আছে, বিয়ার নামাজ কিলা? বিয়ার নামাজ কিলা? বাজি, সলাতুত তওবার নামাজ পড়িও দুই রাকাত। আল্লাহ, ইনশাআল্লাহ কও। যুবক, ইনশাআল্লাহ, বৃদ্ধ মানে আর কইবা না। টাইম গেছে। সলাতুত তওবার নামাজ দুই রাকাত, সলাতুল হাজত নামাজ দুই রাকাত পড়িও। ইগিয়ে বেটিয়ে দাদিয়ে মুসলা দিছে, দুইজন একখানো পড়ো। একটু যদি দামটা কইনারে খনি মারে, ফুয়া আছে নিবা। হ্যাঁ? পড়িও রে, পড়িও দুইজনে। পড়িতে সময় কিতা দি পড়িতায়, ইতা মাতিলে ওয়াজ লম্বা অই যাইবো, বাট্টি করি লইয়া গেছে। বাট্টি করি লইতাম, মেহমান বইতে হয় না, ওবায়তিন অর্ডার আইছে, আইছে, আরো থুড়া করুক, ওবায়তিন অর্ডার আর আমি হরিতা, তো হরাও লাগবে দেখি। হ্যাঁ? দোস্ত বুজুর্গ, আমরা সুশিক্ষার দিকে অর্জন করতাম, আগ্রহী হইতাম রে বাবা। আহলে সুন্নত টিকাইবার আতিয়ার আমরার অইলো সুশিক্ষা। আর আমল দিয়া দেখাইতাম, ঠিক আছে? ও বিয়ার নামাজ কুন্তা হিকিতাম মসজিদর ইমামর কাছ থাকি। আর বিয়া বাড়িত পার্টি নায়, অলিমা অইতো। বিয়া বাড়িত মা বইন না মুরব্বি অইতো। মুরব্বি বেটিন যাউক্কা, পর্দার সহিত যাউক্কা, আপনারা দাওয়াত খাউক্কা। কিন্তু রে বাবা, বিয়া বাড়িত যদি গেলায় তো উবাইয়া মারি দেখা দিবে। উবাইয়া মারিচ্ছ না। উবাত খাই নিতরা। পার্টিত গেলা তারা উবাত খাইতরা। মুরগর রান ইটা তুমার এড়ানি অর উবাই উবাই। না বাবা, তুমি যদি ভাত নবীর সুন্নতি তরিকায় খাও, দস্তার বিছাইও, তুমি যদি দো হাত ধইলাও, তুমি যদি উজুর সহিত খাইলাও, ওর সাতটা সুন্নত আছে, বসারও এক সুন্নত আছে, লুকমা দেওয়ারও এক সুন্নত আছে। ওইগুলা সুন্নত যদি সাতটা সুন্নত আদায় করিলাও, ফিরিস্তারে লেখি কইবা, লেখো, আল্লায় কইন, ইগে সাত রাইত তাহাজ্জুদর নামাজ পড়িছে। ইটা ওয়াজ খারাপ নি বাবা, অখন হিকিবার ওয়াজ, হিকিবার ওয়াজ যেন হও, অনো টেকা খরচিয়া যাইও, যয় কদম আগ দিবায়, নবীয়ে ফরমাইতা এক একটা সদকার সওয়াব দিবা, এক একটা সগিরা গুনা মাফ অইবো। من اغبرت قدماه في سبيل الله حرم الله عليهم الجنة, উচ্চ, حرم عليهم النار। আল্লাহর নবী ফরমাইতা, লগে লগে এই মানুষর আল্লায় মাফ করতো, নার কইতাম করি জান্নাত আইসো মুখে। আল্লায় মাফ করতো, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। দোস্ত বুজুর্গ, আল্লায় এই যে ধুলা উড়িবো আপনার, এই ধুলা উড়ার লগে লগে দুজখর আগুন হারাম অই যাইবো। সুবহানাল্লাহ কও। গতিকে দোস্ত বুজুর্গ অকল, আমরা নবীর সুন্নতর দিকে টার্গেট করতাম। নবীর সুন্নত যদি আমরা ধরিলে, আমরার মতো হিরো, আমরার মতো শান্তি, আমরার মতো হিরো আন্ডারম্যান ইলা পাইতায় না, ইলা অইতাও না। আমরার দ্বারা এই পৃথিবী চলের। কও, আল্লাহু আকবার। আল্লায় রিজিক দিতরা, وبه تنصرون، وبه ترزقون، وبه تمطرون। বালা মানষর কারণে আল্লায় রিজিক দেয় আসমান থাকি, বালা মানষর কারণে আল্লায় আসমান থাকি সাহায্য করে, বালা মানষর কারণে আল্লায় মেঘ বৃষ্টি দেয়। সুবহানাল্লাহ। গতিকে বালা মানষর ধার লইও। আইজ তুরা বাদে আল্লাহর নেক নেক বন্দা অকল আইতরা, তান তান লগে সম্পর্ক রাখিও। একটা কাম করিও না, মরতে ইমান পাইতায় না। কুনু আলিম ইমামর ঘরে দুশমনি করিও না। সবে আত তুলি আমার লগে ইনশাআল্লাহ কই। কারণ বাবা অকল নিজর গুসা, নিজর গুসা দুই জাগাত, ঘরর বউ আর মসজিদর মুল্লা। ঘরর বউ আর মসজিদর মেসাব। না বাবা, ইমামরে সম্মান দেওয়া, নবীরে সম্মান দেওয়া অই যায়। আল্লাহু আকবার বলো। কারণ এই সিট আবু বক্করর, এই সিট উমরর, এই সিট আমার নবীয়ে দিছইন। সুবহানাল্লাহ। গতিকে মিম্বরো বইয়া যার ইচ্ছা করে পাওয়ার নাই, পাওয়ার দি মাতিও। আমি কইছি ফতোয়া দিব লাল কালি দি যে এই ইমাম সাবর মসজিদর সেক্রেটারি যদি নবীর তাবেদার থাকইন না, নবীর পক্ষর মাতো থাকইন না, তে তাইন সেক্রেটারি ও আসুদ্দুল হারাম। তান কুনু অধিকার নাই। আর আমরা সবে মিলিয়া নবীর সুন্নত ভাত খাইতে আদায় করতাম, নবীর সুন্নত আমরা প্রস্রাব করতে আদায় করতাম, লেট্রিনো যাইতে আদায় করতাম। ওটার নাম আহলে সুন্নত। বিয়া নিকা করতে সময় নিজে গিয়া পাত্রী দেখতাম, লগে বউ না না, লগে বউ না না, ওকে টাটা বলে। লগে বসে দিয়া। ও ওকে টাটা বলে। জি দেখে তার কি সুন্দর নায়। কইবো, "ইগু রাগ মনে কর সব তেরানি কিতানি।" ও দিশারি বাধা হারাইয়া। ইগু অইলে এর মাত আছে। বউ না ফুলিয়া অত বড়। এই, তোর বাড়িতে দিতাম না। আমার দুই এক সাথে কই নিয়ে একটু। তুই কি দেখতে যাবা? যার নিকা তাইন দেখতে নানি। মাতো না। লগে আম্মারে দেখউক্কা, বুবুরে দেখউক্কা, তারা দেখউক্কা। কোন ক্লাসো পড়িছো? কোরআন তিলাওয়াত জানো নি? ইগুন তো ইয়া, বাপরে, লম্বা গপ অইছে, লম্বর লইয়া লাগে। নাউজুবিল্লাহ কও। লম্বর লইয়া খেলা নাই, হারাম। নিকা ইজাব অওয়ার পর্যন্ত, সালিশ অওয়ার পর্যন্ত কথা বলা হারাম, হারাম। অনেক মেসাব আছে কয়, "আশা ভাঙ্গি না, মুনাফা।" তোরা কি কে ফতোয়া দিছে রে কেমনে? অবৈধ বিয়া না অওয়া উত্তম মানি গেছো। ও আমার মৌলভী সাব ভাই, অবৈধ বিয়াটা না অওয়া উত্তম। ওটা উত্তম মনে। আহমদ রেজা, নাম হুনছইন নি? ইমামে আহলে সুন্নাত আলা হযরত রহমতুল্লাহি তাআলা তান কিতাবো লেখছইন, অবৈধ সম্পর্কে কোনো বিয়াও নাই, কোনো বিয়াও নাই। হ্যাঁ, এর বাদে মহব্বত করা নবীর সুন্নত, এর বাদে মহব্বত করে না তো উবা কিল দের। ওই খানোয় খানোয় ব্যবহার অইল। কিতা? খানোয়, وقولوا قولا كريما وقولوا للناس حسنا। এর বাদর বিয়া, বাদর বিয়ার বাদে ওই খানোয় খানোয় বালা বেটি তাইলে কইব, "কিতারে কিতা কইতে কয়?" আচ্ছা, দোস্ত বুজুর্গ, আমি এক আয়াত পড়ছি, "لقد كان لكم في رسول الله أسوة حسنة।" নবীজির আইডেল মডেল যেটা, ইটা চরিত্র উত্তম, ইটা ধরলে মানুষ জন্নত পর্যন্ত পৌঁছিব, ইটা ধরলে মানুষের পরিবারর উত্তম অইব, ইটা ধরলে ভারত উত্তম অইব। আবার সময় আছে, আর কখনো সময় রয়েছে, ঠিক হয়ে যাও, ঠিক হয়ে যাও। ঠিক হয়ে গেলে এই ভারত মুসলমান শান্তিতে থাকবে। জাতি ধর্ম নির্বিশেষে আমরা সবাই হাতে হাত মিলাইয়া, কাঁধে কাঁধ মিলাইয়া থাকতে চাই। এই ভারতর মাটিত আল্লামা ইকবাল সাহেবর হক রয়েছে। আল্লাহু আকবার বলো। সারে জাহাঁ সে আচ্ছা হিন্দুস্তান হামারা কইয়া ঝান্ডা নিচের সময় দুশমনেরা দেখে রে, তাইন যাইতরা একলা, হি দেখে হাজার হাজার ঘোড়া লইয়া দৌড়াইতরা। আল্লাহু আকবার বলো। কারণ ফিরিস্তা আসমানো সাহায্য করছইন। আল্লামা ইকবাল সাহেব নবীর তরিকা দিয়া তাইন এই দেশটা আনছইন। ইখান মানা যাইব 100 বার। আমরা নবীর সুন্নত ধরলে আমরা ঠিক হয়ে যাব। দোস্ত বুজুর্গ, আল্লাহ আমরারে তৌফিক দিত। আমি হাদিস পড়ছিলাম, "من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة।" নবী ফরমাইন, "من أحب سنتي", যে আমার সুন্নতরে মহব্বত করলো, যে আমার সুন্নত আদায় করলো, "فقد أحبني", সে আমারে মহব্বত করলো। "ومن أحبني", যে আমাকে ভালোবাসলো রে, "كان معي في الجنة", সে আমার সঙ্গে জান্নাতি হয়ে যাবে। একবার সুবহানাল্লাহ কইলা না, ও ভোট আইলে বাড়িলে না তো বাদ হইতো। ভোট অইলে 500 টেকা পাইয়া, যেগু জিতিত না, ওগু জিতিব রে, জিতিব, ও অমুক জিতিব। জিতের না, খানো গপ, খানো দিঘা, বিয়ালে ভোট পাইছে, এই যে 9 কোটি, খরচ লাইছে 9 কোটি। দোস্ত বুজুর্গ, আমরা অন্ধবিশ্বাসী হইতাম না। আর টাকা নিয়ে দেশের ক্ষতি করতে চাই, আমি ইঙ্গিতে বলছি, টাকা নিয়ে দেশের ক্ষতি করতে, দুহাত তুলে বলো, দেশের ক্ষতি করতে চাই না। টাকা মালিক, রিজিকর মালিক কে? আল্লাহ। আপনাকে আল্লাহ ধনী বানাবে। মানুষের মাথা বেচে ধনী হওয়ার চেষ্টা করো। যাইন আমাদেরকে সাহায্য করতে পারবেন, আমাদের পক্ষে সাহায্য করতে পারবেন, গোটা মানুষকে ভালোবাসতে পারবেন, ওদেরকে আমরা সাহায্য করবো ইনশাআল্লাহ। এই নিয়ে আমার বক্তৃতা শেষ করলাম। وما علينا إلا البلاغ المبين. اللهم آمين. রব্বুল আলামিন, আল্লাহ, আমার কাছে কোনো ইলম নাই। মাহফিল তৈয়ার করলো গো, ওদের জীবন আছে গো, মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলি। ইমাম সাব লাগাইও, আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার, তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের বালাইর লিস্টো নাম খান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমার দোয়া কবুল হয়ে যায়। হে আল্লাহ তাআলা, বেরেঙ্গার যুবকদেরকে কবুল করে নাও। রব্বুল আলামিন, অনেক জায়গা দেখি গো, লাইট টাঙ্গাইয়া ভলিবলের টুর্নামেন্ট তথা আল্লাহ ব্যাডমিন্টনের টুর্নামেন্ট খেলতেছেন মাওলা। ওরা ওদের ওরা ছেড়ে দিয়ে আল্লাহ, তোমার নবীর মাহফিল ধরেছে গো, তুমি ওদেরকে জাহান্নাম ছেড়ে দিয়ে বেহেস্তি লিস্টো নাম লেখিলাও আল্লাহ। রব্বুল আলামিন, অনেকর ছেলে বিদেশ রে দয়াল, মুম্বাই থাকি লইয়া সৌদি আরব, কাতার, নাগাল্যান্ড, বেঙ্গালোর, ইংল্যান্ড মাওলা, প্রত্যেক যুবক বৃন্দকে তুমি আল্লাহ ওদেরকে তোমার হেফাজতে রাখিও গো মাওলা। রব্বুল আলামিন, আমাদের মা এবং আব্বাকে মাফ করে দাও আল্লাহ। এমন সময় আইবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলি। ইমাম সাব লাগাইও। আল্লাহ, ই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলর, তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের বালাইর লিস্টো নাম খান লেখিলে মাওলা। আল্লাহ, আমি যেলা কথা কইয়া হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমারে আর কোনো জায়গায় ইজ্জত দিয়া বেজ্জত বানাইও না আল্লাহ। হক কথা বলার তৌফিক দাও। সারা মানুষরে আমলে আহলে সুন্নাত বানাইও। আমরার দেশ খানটা আমরারে শান্তির দেশ বানাই দিলাও। আমরারে তুমার ভরসা তাওয়াক্কুল আলাল্লাহর লিস্টো হারাই দেও আল্লাহ। সাল্লাল্লাহু আলা মুহাম্মাদিন ওয়া আলিহি ওয়া আসহাবিহি আজমাইন। আমিন। আসসালাম। কেউ গুসা করছো রে? আমার অঙ্গি ভঙ্গি কেউ গুসা করে রে? আল্লাহকে ওয়াস্তে মাফ। আপনারা মনে মনে ডরাইতরা হয়তো কুনু চান্দার ওয়াজ নি আরম্ভ অইছে। এক শ্রেণীর মানুষে ডরায় কয়েকটা কারণে। একটা কারণ অইলো, সামনে যদি নমাজ থাকে, কুনু সময় যে আজান অইবো আর যে ফাঁসি, এইভাবে কুনু ডর আর আছে নি কইনচাইন? জি, একটা আবার অইছে ফজরর সময়। ডর আছে নি? কুনু ডর নাই, অনেক সময় আছে। আর এক শ্রেণীর মানুষ আছে, সামনে আসতে ভয় করে, হঠাৎ কুনু সময় চান্দা আরম্ভ অইবো আর পকেট খালি। আমি আসিয়ার এই কারণে। গত বছর এইভাবে এক জাগাত ওয়াজো গিয়া আমি আলোচনা করলাম যে স্বামী স্ত্রী যখন বইয়া ভালা ভালা কথা কইয়া যখন হাসি খুশি করইন, তখন আল্লাহ রাজি অইযায়। এক যুবকে বাড়িত গিয়া বলে, "এই সুযোগটা হাতছাড়া করা যায় না।" স্ত্রী যেবায় যায় খালি করে করে যায়, কিচেনো গেলেও কিচেনো যায়, বড় ঘরো আইলেও মুখ দিকে চায়, বারে গেলেও খালি মুখে দিকে চায়। ইবায় যাওয়ার পরে মুরব্বি সাবে কইলা, "আপনে এমন ওয়াজ করিয়া গেছো, আমার ছেলেরে তো আপনে গাড়ুয়া ব্যাঙ বানাই গেছো।" বলে, "কি অইছে?" বলে, "ইগু তো তার বউর খর ছাড়ে না।" কারণ কি? বলে, "শিলচরর হুজুরে ওয়াজ করছইন, মুখে দিছে আসলে আল্লাহ রাজি অইযায়, আমি আল্লাহ রাজি করিয়ার।" আমি কইলাম, "আমি বেয়ান্তাজরে কইছি নি, দিবারাত্রি খালি কাজ কাম ছাড়িয়া খালি বেটির মুখে দিছে তো।" চাওয়াচাবির একটা সময় আছে, আছে কি না? জি। আমার ভাইরা, আমি অন্য কোনো সেন্সে এই ঘটনাটা বলতেছি না। একজন নারী, যে নারী একজন নবীর উপর আশিক অই গেছলা, সেই নারীর নাম অইল জুলাইখা। নাম কি? জুলাইখা। দেখো যুবকেরা, তোমরা কিন্তু এটা অন্যদিকে নিও না। আমরা একটা উদ্দেশ্যে ওয়াজ করি, কিন্তু মানুষ এটাকে ধরিয়া নেয় অন্য উদ্দেশ্যে। আমি করিমগঞ্জ কোনো একটা প্রোগ্রামে ওয়াজ করছিলাম যে পানি কদু খাওয়া সুন্নত। পানি কদু খাওয়া কি সুন্নত? আল্লাহর নবীর খুবই পছন্দনীয় ছিল পানি কদু। একজন মুরব্বী মানুষ বাড়িত গিয়া কইলা তান স্ত্রীরে, "হুনরায় নি রে, কোনদিন হিন্দুস্তান থাকি কবরস্থান যাইমু গিয়া, নবীজির সুন্নতটা আদায় করিলাই।" যা ছোট বড় আমনা জামনা মধ্যমা কদু আছলো, সারা ফাড়িয়া লইছে। আনিয়া তান স্ত্রীরে কইতরা, "ও নেও, নবীজির সুন্নত আদায় করিলাই।" স্ত্রীয়ে দেখিয়া কইলা, "কোন বান্দ করায় শিলচরর ওয়াজ করিয়া গেছে, আমার কদুর জাতটা তাবা করাইয়া লোক ছাড়ছে।" এর জন্য অন্য সেন্সে কিন্তু নিও না, দুনিয়ার মহব্বতের দিকে নিও না, আল্লাহর দিকে ঘুরাই দিও। জুলাইখা যখন আশিক অইলা ইউসুফ আলাইহিস সালামের উপর, হযরত ইউসুফ আলাইহিস সালাম কি পরিমাণ সুন্দর ছিলা, যদি কোনো মানুষে একবার দেখতো, 15 দিনের জন্য পেটের ক্ষুধা পর্যন্ত নিবারণ অই যাইত। জোরে করি কইও সুবহানাল্লাহ। একবার দেখলে মাস দিন 15 দিনের জন্য পেটের ক্ষুধা নিবারণ অই যাইত। সেই জুলাইখা যখন পাগল অইছইন, মিশরের নারীরা তিরস্কার আরম্ভ করলা, "ও মিশরের অর্থমন্ত্রীর স্ত্রী, তাদের কাছে সাধারণ একজন পুরুষের উপরে তুমি পাগল দেওয়ানা অই গেছো।" জুলাইখা যখন আশেপাশের মেয়ে লোকের তিরস্কার শুনলা, সমালোচনা শুনলা, শোনার পরে তাদের দেখাইবার ব্যবস্থাও করলা। আমি যার জন্য পাগল অইছি, তোমরা একবার দেখিলাও। প্রত্যেকরে নিমন্ত্রণ দিছইন। এই ঘটনার কিন্তু একটা শিক্ষা আছে, শুধু উদ্দেশ্য ঘটনা বর্ণনা করা নয়। প্রত্যেকরে নিমন্ত্রণ দিছইন, যত মেয়ে লোক সমালোচনাকারিনী ছিলা, মহলের মধ্যে বসাইছইন। বসানির পরে হাতের মধ্যে ছুরি দিছইন, ফল দিছইন খাওয়ার জন্য। যে তোমাদের হাতের মধ্যে ছুরি দিলাম, ফল দিলাম, তোমরা খাও। এরা যখন ছুরি হাতের মধ্যে নিয়ে ফল কাটিয়া খাইতেছিল, সেই অবস্থায় জুলাইখায় হযরতে ইউসুফ আলাইহিস সালামের সামনে থাকি পর্দা সরাই দিছইন। ফালাম্মা রাআইনাহু আকবারনাহু ওয়া কাত্তা'না আইদিয়াহুন্না। যখন ইউসুফ আলাইহিস সালামের সুন্দর মুখমণ্ডল দেখছইন, রূপ দেখছইন, দেখার সঙ্গে সঙ্গে ফল ছাড়িয়া নিজর পাঁচ আঙ্গুল কাটিয়া রক্তাক্ত করিলাইছইন। দুঃখ পাইছইন না? জি? দুঃখ পাইছইন নি? দুঃখ পাইছইন না। ফল ছাড়িয়া নিজের পাঁচ আঙ্গুল কাটিয়া রক্তাক্ত করিলাইছইন, দুঃখ অনুভব করছইন না। এর জন্য আমার ভাইয়েরা, মরণের সময় যদি মালাকুল মউত সুন্দর চেহারা লইয়া যদি উপস্থিত হন, তাহলে যে মারা যাইবে, সাকরাতুল মউতের কষ্ট কোনো সময় অনুভূত হবে না। জোরে বলে সুবহানাল্লাহ। ইউসুফ আলাইহিস সালামরে দেখিয়া যদি মিশরের নারীরা নিজের পাঁচ আঙ্গুল কাটিলাইছইন, কষ্ট অনুভব করছইন না, সেই মরণের সময় যদি উম্মতের কান্ডারি, মানবতার মুক্তির দিশারি, নবী আখিরি মুহাম্মাদুর রাসূলুল্লাহ যদি থাকইন, তাহলে উম্মত এই দুনিয়ার থাকি বিদায় নিতে কোনো ধরনের কষ্ট পাইবে না। জোরে বলো সুবহানাল্লাহ। আল্লাহর দরবারে দোয়া করায়, আল্লাহ, মরণের সময় আপনার নবীজি আমাদের নিকটে রাখিও। সবাই বলো আল্লাহুম্মা আমিন। الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على وعلى آل سيدنا. জোরে সুরে মহব্বতর সহিত একজনে 10 জনর আওয়াজ দিও, আল্লাহুম্মা। وعلى آل سيدنا. কোথা থেকে আগমন, কোথায় যেতে হবে রে? কে আনিল কি কারণে, জানা নেই ভবেতে। আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি সাইয়্যিদিনা। নদী পথে চলে নৌকা, কে রে মাঝি ভাই? বেলা ডুবার আগে আমি নদী পার হতে চাই। আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি সাইয়্যিদিনা। লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা কর দমের ঘরে, জিকির কর দমের ঘরে, তোমার হিংসা নিন্দা যাবে দূরে। অন্ধকার ঘর থাকব না রে, কলব হবে উজালা। লা ইলাহা। লা ইলাহা, লা ইলাহা। জিকির কর জাকিরিন, জিকির হইল কলবের মেডিসিন। জিকিরে পাবে খুদার দিদার, জিকিরে পাবে খুদার দিদার, কশফে দেখবে নূর আল্লাহ। লা ইলাহা। লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জোরে কও, সাল্লাল্লাহু আলাইহি সাল্লাম। উপস্থিত মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উপলক্ষে বিভিন্ন কার্যসূচির মাধ্যমে আজিমুশ শান ওয়াজ দোয়ার মাহফিলের স্থান মধুরবন সিরুয়া জামে মসজিদ প্রাঙ্গণ। এই মাহফিলের honourable respected presiding president হযরত মাওলানা হাফিজ কারি শরীফুদ্দিন বড়ভূঁইয়া সাহেব, সহকারী ইমাম মধুরবন সিরুয়া জামে মসজিদ, সভাপতি আলহাজ হযরত মাওলানা কারি সিদ্দিক আহমদ লতিফি সাহেব, খতিবে আজম সিরুয়া জামে মসজিদ, সহসভাপতি মণ্ডলী, প্রধান অতিথি, খানদানে রসুল, আওলাদে রসুল, অলিকুল শিরোমণি, পীরে তরিকত, অলিয়ে বরহক, আফতাবে শরীয়ত, হযরত মাওলানা সৈয়দ জুনাইদ আহমদ মদনী সাহেব উজান্ডি, দিগর উলামায়ে কেরাম, মঞ্চে উপবিষ্ট বিভিন্ন গ্রাম তনে আগত ওয়ারাসাতুল আম্বিয়া উলামায়ে কেরাম, মঞ্চে উপবিষ্ট আমার শ্রদ্ধাভাজন পিতৃতুল্য বাপসমান মুরব্বিয়ানে এজাম, জাতির মেরুদণ্ড আমার প্রাণপ্রিয় সমবয়সী নওজোয়ান যুবক সমাজ, অতি স্নেহ আদরের আমার ছোট ছোট সরলমনা কচিকাচা অবুঝ সবুঝ ছোট ছোট ভাই বইন অকল, পর্দার অন্তরালে অবস্থানরত আমার অবলা সরলা আবিদা সালিহা জাকিরা সম্মানিত পর্দানিশী মা বোনেরা, আল্লাহ রব্বুল আলামিনর আশিকিন, জাকিরিন, শাকিরিন, মুরব্বিন, মুহিব্বিন, আওয়ামুন নাস, আজকে এই সিরুয়া জামে মসজিদ কমিটির সেক্রেটারি প্রেসিডেন্ট, ঊর্ধ্বতন সদস্য তথা নিম্নতম সদস্য, এই ওয়াজ কমিটির সেক্রেটারি প্রেসিডেন্ট, যুবক সমাজর উদ্যোগে অক্লান্ত পরিশ্রমে এই মহল্লার মুরব্বি অকলর সুপরামর্শে, যুবক ভাইয়াইন্তর অক্লান্ত পরিশ্রমে, ইমাম সাবর সুপরামর্শে, এই মুরব্বি অকলর সুপরামর্শ নিয়া এত মুগ্ধময়, আনন্দময়, এত সুন্দর এক প্যান্ডেল তৈরি করছইন। আর এই প্যান্ডেলো আমরা কিছু ইমানদার মুসলমান, যারার ভিতরে ইমানি tower network signal আছে, ওলা কিছু মানষরে আল্লায় বাছিয়া চুনাইয়া সিলেকশন করিয়া আল্লায় আনিয়া ইখানো আসার এবং বসার সুযোগ করি দিছইন। আমরা অন্তরর অন্তঃস্থল তনে 100-ও গিয়ার লাগাইয়া, জিও সিমর নেটওয়ার্ক লাগাইয়া, 5G connection দিয়া যে আল্লায় আমরারে অনো আনিয়া বওয়ানি লইছইন, অউ আল্লায় আমরার লাখান বউ মানষরে চেন্নাইত হুতাইয়া স্যালাইন লাগাইয়া থইছইন। অউ আল্লায় আমরার লাখান বউ মানষরে মাদ্রাজ নিছইন প্লেনে। অউ আল্লায় বউ মানষরে নিগরিন নিয়া হুতাইয়া থইছইন। অউ আল্লায় বউ মানষরে শিলচর মেডিকেলো হুতাইয়া রাখছইন। বাসকান্দির কন্ডলো পা ভাঙ্গিয়া রড আড়াইয়া থইছইন। বেলি, সাউথসিটি, কল্যাণী, নিমকেয়ার, আরো বিভিন্ন হসপিটালর মাঝে আল্লায় নিয়া থইছইন। হসপিটালও নাই, মেডিকেলও নাই, প্রাইভেট নার্সিংও নাই। ও মধুরবন, সিরুয়ার এরিয়া, বাগাডর, কনকপুর, বেরেঙ্গা, সিরুয়া, কান্দিগ্রাম, বিভিন্ন গাঁওর মাঝে অনেক মানুষ ঘরর মাঝে বিল্ডিংর তলে, বক্স পালঙ্গর উপরে, diabetes, paralysis, uric acid, থাইরয়েডে মারিয়া, কেউরর আঁটুর ধরা, পাও ধরা, কোমরর ধরা, বিভিন্ন ধরনর এঙ্গুলে বেমার আজার দিয়া আল্লায় ঘরো রাখছে। অনেক যুবক ভাইয়াইন অকল ওয়াজো না হামাইয়া সড়কেদি আটিতরা, মোবাইল টিপিতরা। কেউ 5G আপনার ফ্রি ফায়ারো, কেউ পাবজি, কেউ আপনার ইমোত, কেউ মেসেঞ্জারো, কেউ আপনার টেমা গরমো, কেউ আপনার ক্যারেম খেলার, বিভিন্ন এঙ্গুলে আল্লায় রাখছইন। আমরারে ইনো না উবা করাইয়া মসজিদর ঘরর সামনে আল্লার ঘর খানায়ে কাবার এক টুকরা অনো সামনে আনিয়া আসার আর বসার যে আল্লায় সুযোগ করি দিছইন, ও আল্লার অন্তরর অন্তঃস্থল তনে আমরা একবার শুকরিয়া আদায় করি। দেখিছইন আপনারা, 5G সিমর net connection, বিএসএনএলর নাই, জিও সিমর মাঝেদি শেয়ার করো, ভিডিও শেয়ার করো। আলহামদুলিল্লাহ। আপনারা আওয়াজটা অলা অইতো, the mother working the kitchen. আমরার মার রান্দা ঘরো গিয়া আওয়াজটা পৌঁছিতো। বাড়ি ঘরো মা বইন অকলে দেখতা, যুবক ফুয়াইন রইছইন নি বাড়ি, ঘরর পরিবার রইছইন নি। আপনারার আওয়াজর ঠেলায় ঘর তনে বারইয়া মসজিদো আইতা। অলা 100ও গিয়ার লাগাইয়া কওছাইন, আলহামদুলিল্লাহ। কার শুকরিয়া আদায় করছি আমরা, কইছাইন? ও দুইজনে কইলা, জুরে কও কার? ই জমিন কার? আসমান কার? আমরা কার? মা কার? বাবা কার? ঘর কার? বাড়ি কার? গাড়ি কার? মোবাইল কার? জি না, ইটা আমরা। আল্লাহ ঠিক আছে, বর্তমানে আমরা মালিক নানি? মোবাইল বাদে যতটা অইছি সারা কার? অনো যারা বইলঙ্গিয়া ছাড়া, বাকি যারা আপনারা উবাই অনো বই যাউক্কা। আমি আইজ মেরাজর ওয়াজর লাগি আমি আইজ আর নেটওয়ার্ক আলা কুনু আয়াত টানিছি না। এর লাগি যারা বইলঙ্গিয়া স্বেচ্ছাসেবী আছো, কমিটির মানুষ দুই একজন উবাও, আওড়ে উবাইও, সামনে না, আর বাকি এরা অনো বই যাও। কারণ একটা জিনিস আছে, ইমানর ভোল্টেজ এমন এক জিনিস, আপনার মোবাইলর এক নেটওয়ার্কে মানষরে টানিয়া যেন নেট পায় না, অনো মানুষ গিয়া ফোন মারিয়া কয়, "ও নেটো আইছি", অলাইন না, না? আমরা আইজকু ইমানর নেটওয়ার্ক দিয়া আমরা ইনো আইছি। কিওর নেটওয়ার্ক? আরো জুরে কও, কিওর নেটওয়ার্ক? ইমান। ও ইমানর টাওয়ার লইয়া আমরা অনো বই রইতাম। আইজকু ই সিরুয়ার জামে মসজিদর কমিটির এবং যুবক অকলে আইজকু 2026 ইংরেজি জানুয়ারি মাসর 16 তারিখ শুক্রবার দিবাগত রাত্রি, এক তো ঈদর দিন, এক তো ঈদর দিন, এক তো মেরাজর দিন, এই দিন নুরুন আলা নূর, কউক্কা সুবহানাল্লাহ। মানে গোল্ডেন চান্স, কিতা? কিতা? Golden chance. Golden chance. তো আল্লায় আমরারে দিছে অফার, কম সময়ে করতাম বেফার, অলাইন না, না? জি, জি। সওয়াব দিবা আল্লায় বস্তার বস্তার, আমরা কামাইতাম হস্তা দিয়া, অলাইন না, না, কইনছা? জি, জি। তো আমার যুবক অকল, ভাইয়াইন অকল, আমি মানুষ অত্যন্ত টায়ার্ড। আজকে আমার মৌলানা সাবর বাড়ির অনো প্রোগ্রাম আমি ক্যান্সেল করছি। হেরা হন্তনে তান লগে যোগাযোগ করছইন, যুক্তিবাদী সাবরে থুড়া ছুটাইয়া দেও। এরপরেও আমি ক্যান্সেল করছি, কন্টিনিউ দুইটা তিনটা প্রোগ্রাম চলে। ও কালকে সকালবেলা উঠিয়া জিরিবাম যাইতাম, রাইত আবার আইতাম দেওয়ারর মুকামো। অলা কন্টিনিউ চলিয়া যার, এর বাদে উমুস্তিল চলের ফেসবুকো আমারে লইয়া চলে নি না, না? জি অয়। তো আমরারে আল্লায় মানষর ঘরো জন্ম দিছইন, দৌলতে ইমান দিছইন, মুসলমানর ঘরো জন্ম দিছইন, আশরাফুল মখলুকাত আমরারে আল্লায় দিছইন, the superman in the world। কউক্কা সুবহানাল্লাহ। আল্লায় আমরারে সুপার মানুষ হিসাবে ই জমিনো পাঠাইছইন। এই জমিনো আওয়ার আগে আল্লায় মুসা আলাইহিস সালামরে একদিন ডাকিয়া নিয়া কইছলা, "ও মুসা, আমার সাবজেক্টর মাঝে আমার যে ম্যাটার, আমার যে টপিক, ওগু দেওয়া অইছে শুক্রবার সম্পর্কে থুড়া আলোচনা।" আল্লায় একদিন মুসা আলাইহিস সালামরে ডাকিয়া কইছলা, "ও মুসা, আও চাইন, তুমারে আমি এগু দিন গিফট দিতাম।" কিতা দিতাম? একটা ডে, মানে দিন, একটা দিনরে তুমার উম্মতর লগে অফার দিতাম। মুসা আলাইহিস সালাম ডাকো গেছলা, আল্লায় কইলা, "ও মুসা, তুমার কওমরে আমি একটা দিন দিলাম, যে দিনর নাম অইলো শুক্রবার, ওগু তারারে দিলাম, তারা ওগু রাজি পায়নি, লয়নি।" মুসা আলাইহিস সালামে কইলা, "আল্লাহ, একটু ওয়েট করউক্কা, আমি থুড়া খবর লইয়া আই।" ভোটার পাস অইয়া যে কুনু ডিসিশন নিতে তার ভোটারর লগে পরামর্শ করে। ঘরর ফ্যামিলির মাঝে কুনু জিনিস ডিসিশন নিতে ঘরর বেটির লগে থুড়া পরামর্শ করা লাগে, অলাইন না না? ফুড়ি বিয়া দিতে খালি বাপে দিলে অয় না, থুড়া ঘরর বেটিরে কইতায়, "তুমার খাটিছে নি দামান?" অউ বেটিয়ে যুদি কয়, "আলহামদুলিল্লাহ, আমারও 50, তুমারও 50", অউ 100ও লাগি যায় না না? লাগি যায়। তো ইটা শেয়ার করতায় নবীজিয়ে কইছইন। মুসা আলাইহিস সালামে কইলা, "আল্লাহ, আমি আমার থুড়া কওমর লগে, আমার ভোটারর লগে, আমার প্রজার লগে থুড়া আমি আন্ডারস্ট্যান্ডিং করি, থুড়া মত বিনিময় করি।" মুসা আলাইহিস সালামে গিয়া কইলা, "ও কওম, আল্লায় আমরারে একটা দিন দিতরা, ঈদর দিন, শুক্রবার, অগু তুমরা মানরায় নি?" ইতায় উঠিয়া কইলা, "না মুসা, আমরারে আল্লায় কয় রবিবার দিতা।" কি বার? রবিবার। অউ আল্লায় তারারে রবিবার দিলাইছইন, মানিলাইছইন। ঈসা আলাইহিস সালামরে আল্লায় কইলা, "তুমারে এগু দিন দিতাম।" ঈসা কইলা, "আমার কওমর লগে বুঝিলাই।" বর্তমানে ঈসা আলাইহিস সালাম আছইন 2 নম্বর আসমানো, আমার সাবজেক্টো আছে, আমি যাইমু বাড়িয়া। তো তাইন 2 নম্বর আসমানো আছইন। তাইন কইলা তান কওমরে, "আল্লায় একটা দিন আমরারে অফার দিতা।" "কুন দিন?" বলে, "শুক্রবার।" ইতা কইলা, "না, আল্লারে কও আমরারে শনিবার দিতা।" ই দুইও কওমে শুক্রবার গছিছইন না। আখেরি জমানার নবী, দু জাহানের সরদার, সাইয়্যিদুল মুরসালিন, খাতামান নবীন, রহমাতুল লিল আলামিন, জমিনো মুহাম্মদ, আসমানো আহমদ, নানি? অলাইন না না? ইসমু আহমদ। নানি? জমিনো মুহাম্মদ, আসমানো আহমদ। অউ নবীরে আল্লায় ডাকিয়া নিয়া কইলা, "তুমার কওমরে আমি একটা দিন দিয়ার, ই দিনর নাম অইলো সৈয়দ, দিন অকলর সর্দার, দিন অকলর কিতা? সর্দার, কমান্ডেন্ট, কর্নেল। তুমার উম্মতরে দিতাম।" আল্লার নবী কইলা, "আল্লাহ, আপনে কুনটা পছন্দ করছইন?" আল্লায় কইলা, "দুই জাগাত দিছলাম, ঘুরিয়া আইছে, আর আমার মনো শুক্রবার দিতাম, তারা মানছইন না। তুমি অইলায় আখেরি জমানার নবী, নবী অকলর সর্দার, আর তুমার উম্মত অইলা উম্মতর মাঝে সর্দার।" কউক্কা সুবহানাল্লাহ। অউ তুমার উম্মতরে আমি শুক্রবার খান দিয়ার, গছিলাও অখানতা। আল্লার নবীয়ে কইলা, "ওগো আল্লাহ, তুমি অইলায় রহমত, তুমি অইলায় কিতা? রব্বুল আলামিন, আর আমি অইলাম রহমতুল লিল আলামিন। আপনার রব্বুল আলামিনর নেটওয়ার্ক যত জাগার মাঝে, আমি মুহাম্মদর নেটওয়ার্কর টাওয়ার অতখানর মাঝে।" কউক্কা সুবহানাল্লাহ। Super natural, super natural. আপনা আপনি ভাবে আল্লার নবীয়ে মানিলাইছইন, "আল্লাহ, আমার উম্মতরে তুমি দিলাও শুক্রবার।" লগে লগে শুক্রবার লইয়া আইছইন। হাদিস শরীফর মাঝে আইছে, শুক্রবারে দিবাগত রাত্র যুদি কুনু মানুষ মারা যায়, তে এই মানষর কবরর মাঝে সওয়াল জওয়াব মাফ অইগেছে। কউক্কা সুবহানাল্লাহ। কি বলো সুবহানাল্লাহ? শুক্রবার কুনু মানুষ মারা গেলে এই মানুষরে বেলা হিসাবে কবরর সওয়াল জওয়াব লওয়া অয় না। আর যারা কবরর সওয়াল জওয়াব লওয়া অয় না, এরা ডাইরেক্ট বেহেস্তর প্যাসেঞ্জার। কবর অইলো দুনিয়ার শেষ ঘাট, আখেরাতর প্রথম ইমিগ্রেশন কাউন্টার, দুনিয়ার শেষ ভেরিফিকেশন কাউন্টার, দুনিয়ার শেষ ভেরিফিকেশন কাউন্টার আর আখেরাতর প্রথম ইমিগ্রেশন কাউন্টার। হাদিস শরীফর মাঝে আইছে, "আল কবরু মানজিলুল আখিরা, আল কবরু মানজিলুল আখিরা।" যুক্তিবাদী এভিডেন্স ছাড়া মাতে না, যুক্তি ছাড়া কথা কয় না। কুরআন হাদিস ছাড়া, কুরআন হাদিসর লগে আধুনিক যুগর লগে অ্যাডজাস্টমেন্টে কথা কয়। এর লাগি আমার নামর পিছনে যুক্তিবাদী আছে। অউ নবীয়ে কইতরা, "আল কবরু আউয়ালু মানজিলুল আখিরা।" কবর অইলো আখেরাতর প্রথম ঘাট, আর দুনিয়ার শেষ ঘাট মানে কুনখান? আপনারা মধুরবন্দর মানুষ মরার বাদে লাশ নিয়া কানো দেইন? কুন জাগাত থইন? কবরস্থান। কবর না নিবা? কবরো নিয়া থইয়া আইয়ারলে অউ আমরার শেষ কাম। অউ মসজিদর কর্নারো আছে খরার এখান। ইখানে ওয়ান টাইমর প্যাসেঞ্জার টানে, সব গাড়িয়ে টানে জান্দার প্যাসেঞ্জার, আর ইখানে টানে ডেড বডি। সুবহানাল্লাহ কইতা না নি? অউ লাস্ট আমরার জাগা অইলো কবর। অউ কবরর তনে আমরারে আল্লায় আবার তুলবা, তুলবা না না? কবরর তনে আল্লায় তুলবা। আমরারে আল্লায় ছয়টা জাগার মাঝে রোটেশন মারাইছইন। কয় জাগার মাঝে? কও, আত তুলো, কয় জাগার মাঝে? ছয় জাগার মাঝে আমরারে আল্লায় রোটেশন মারানি লইছইন। 1 নম্বর, আমরা আছলাম আল্লার ইউনাইটেড ব্যাংকো নায়, আল্লার স্টেট ব্যাংকো। ইটার নাম অইলো রুহ জগৎ। কিতা নাম? রুহ জগৎ নি না না? আল্লার রুহ জগত। 2 নম্বর, আমরারে আল্লায় ট্রান্সফার করি দিছে আমরার মার পেটো। ইনো আল্লায় কইছে মাত্র কম সময়, 10 মাস 10 দিন। কদিন? 10 মাস 10 দিন। আর এর মাঝে যদি অসুবিধা অই যায়, তে ডাক্তারে 8 মাসো সিজার করিবা কইলাইবো। ও ভাই, আমার সাবজেক্টো সিজারর আওয়াজ আছে। আল্লাহর নবীরে মেরাজো লইয়া যাইতে open heart surgery অইছে। কউক্কা সুবহানাল্লাহ। Open heart surgery অইছে, অগু তনে আইছে সিজার। আমি পরে ব্যাখ্যা করমু। তো আল্লায় 2 নম্বর জাগা দিলো আলমে রেহমিয়া, আলমে রেহমিয়া মার পেটো। 3 নম্বর জাগা আল্লায় দিছে আলমে দুনিয়া। অউ যে আমরা খাইয়ার, উড়িয়ার, ফিন্দিয়ার, বাসিয়ার, গাড়ি, ঘোড়া, বিল্ডিং, অট্টালিকা, মোবাইল, গাড়ি, বাড়ি, সারা, ইটা কুন জাগা চলে? দুনিয়া না কবর? দুনিয়া। অউ 3 নম্বর জাগা আল্লায় আমরারে দুনিয়া দিছে। 4 নম্বর জাগা অইলো আলমে বরজখ। কিতা নাম? আলমে বরজখ, কবর। কবরও শেষ। 5 নম্বর জাগা অইলো ইয়ামে হাশর। 5 নম্বর জাগা অইলো ইয়ামে হাশর। আর 6 নম্বর একটা জাগা আল্লায় আমরারে দিছইন, ই জাগা অইলো আমরার পিতৃ সম্পত্তি, বাপর আমলি মৌরসি বাড়ির পাট্টা। আমরার জাগা অইলো, শেষ জাগা অইলো জন্নত। কউক্কা সুবহান। সুবহানাল্লাহ। বেহেস্তো যাওনি যাইতায় নি না, না তুলো চাই? বেহেস্তো যাইতায় না, দুজখো যাইতায়? আমরা বেহেস্তো যাইতাম। আমরার বাপ আদম কুন জাগাত আছলা? কও না, আমরার মা কেনো আছলা? আমরার মা আছলা বেহেস্তো, আমরার বাপ আছলা। ইটা আমরার মৌরসি পাট্টা, ইটা আমরার নামজারি করা, ইটা আমরার রেজিস্টার অইগেছে। ইখান খাস ল্যান্ড না, ওয়েস্ট ল্যান্ড না, ইখান আমরার বাপর জাগা। আমরাও একবার মদুড়ি, গাঞ্জুড়ি, জুয়াড়ি, বেইমান, ফাসিক, চুগলখুর, জিনাখুর, টেররিস্ট, মাগওয়ারি, কালোবাজারি, ইন্টারন্যাশনাল সাতমারি, একবার যদি কলিমা পড়ি যায়, আমার আল্লাহর নবী ফরমাইতা, "ওয়াজাল আখিরাতানা কালিমাতা ইনদাল মাউতি লা ইলাহা।" একবার যদি কলিমা পড়ি যায়, আর মউতে যদি কলিমা নসিব অই যায়, তে তার জান্নাতো তার ঠিকানা অইলো। কউক্কা সুবহানাল্লাহ। মদ খাইছো, গাঞ্জা খাইছো, মন হুরু করিও না। আল্লায় কইছইন, কলিমা পড়ি লাইছো, একদিন আমার ইগে ইমান আনছে, ইগুর ঠিকানা একদিন অইবো জন্নতর মাঝে। জেলো বিয়াইন খাটিয়া বারইয়া আইবো, কিন্তু তার ঠিকানা অইবো জন্নতর মাঝে। ও যুবক, তুমরার আতো ধরি কইয়ার, মুরব্বি বাবা অকল পাও ধরি কইয়ার, বাড়ির ঘরে মা বইন অকল, ঘরো রান্দা বাড়া শেষ, খাওয়ানি শেষ অইগেছে, হুরুতার ঘুম লাগাই দিছো, দুতলার উপরে বও, যুক্তিবাদীর ওয়াজ খান কানো দেও। আজকু ইনো অফার, কম সময়ে করতায় ব্যাপার, জীবনর শেষ অইতে পারে কেউরর। আইজ যদি কুনু মদুড়ি, গাঞ্জুড়ি, জুয়াড়ি, বেনমাজি যদি যুক্তিবাদীর ওয়াজ হুনিয়া দিল গলি যায়, আর চকুর পানি ফালাই দে, তার চকু তনে পানি না হইতে লেট অইযিবো, আল্লায় মাফ করি দিতে লেট অইতো নায়। সুবহানাল্লাহ। আমার দুস্ত বুজুর্গ, আমি আপনারার সম্মুখে আয়াত পড়ছি, আমার আল্লায় জানাইন, কুরআন শরীফ 15 নম্বর পারা, কুরআন শরীফ 15 নম্বর পারা, কত নম্বর পারা? আমি যটা আয়াত হাদিস কইমু, সারা রেফারেন্স দিমু, ডিটেইল প্রেক্ষাপট, ব্যাকগ্রাউন্ড বয়ান করমু। কত নম্বর পারা তনে আমি আয়াত পড়ছি? 15 নম্বর পারা। সূরার নাম সূরা বনি ইসরাইল, বলেন না? সূরা বনি ইসরাইল। আল্লায় কইতরা, "সুবহানাল্লাযী আসরা বিআবদি।" সুবহানা মানে আল্লাহর জাত পাক। ই জমিনর সবচেয়ে পাক যেইন কে? আল্লাহ। সবচেয়ে পাক পবিত্র হলো আল্লাহ। অউ আল্লায় কইতরা, আমি পাক দিয়া আরম্ভ করছি, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারাম ইলাল মাসজিদিল আকসা। নবীজির নবুয়তর 11 বছর পরে, নবুয়তর 11 বছর পরে, খুব খেয়াল রাখিও, আইজ অউ বাকিরে আমি মেরাজর ওয়াজ করমু, মরার আগ পর্যন্ত দাড়ি রেখা কমা invited full stop সারা জানি লইতায় আইজ, অউ ভাবে আমি ডিটেইল আলোচনা করমু। নবীজির নবুয়তির 15 নম্বর পারা কুরআন শরীফ, সূরা অইলো বনি ইসরাইল। আর আল্লাহর নবীরে নবুয়তর 11 বরস পরে আল্লায় একদিন আমরার নবী উম্মে হানির ঘরো, তান চাচির ঘরো, আল্লাহর ঘরর ধারো তান চাচি রইতা উম্মে হানি, অউ ঘরো একদিন রাইত, সুবহানাল্লাযী আসরা বিআবদি। আসরা শব্দর অইলো ডেফিনিশন, তার সংজ্ঞা অইলো, আসরা শব্দর দুই অর্থ। এক অর্থ অইলো আল্লাহর ঘর তনে বায়তুল মুকাদ্দাসর সফরর নাম অইলো আসরা, আর আরক অর্থ অইলো লুগাবি মানা অইলো গিয়া উপরেদি সিঁড়ি বাইয়া উঠার নাম অইলো আসরা। কউক্কা সুবহানাল্লাহ। আমি ভাঙ্গি ভাঙ্গি আইজকু মেরাজর ওয়াজ করমু। উপরেদি সিঁড়ি বাইয়া উঠার নাম অইলো আসরা। আমরার নবী সাত আসমান উঠিয়া উপরেদি গেছইন, সিঁড়ি বাবা অইছে না না? মাতো না কেনে? জুরে মাতিও, যুক্তিবাদীর লগে থুড়া মাতা লাগে, জুরে আওয়াজ দেওয়া লাগে। ও উপরেদি আল্লাহর নবী উঠিছইন, তাইন বাইয়া বাইয়া উঠিছইন না? লাইভটা শেয়ার করো বন্ধু। সমতলো গেছইন? কও না, আসমান ইখান তলে না উপরে? উপরে আসমান অইলো কয়খান? তলে জমিন অইলো কয়খান? সাতখান। সাত জমিন, সাত আসমান। সাত আসমান আর সাত জমিন। সাত জমিনর তলে আছে কিতা? আয়নার সাগর, নূরর সাগর, আগ্নেয়গিরি আছে। এর বাদে আছে ইল্লিন নামক, সিজ্জিন নামক এক জাগা আছে। সিজ্জিন অইলো শেষ সীমানা অইলো গিয়া সাত জমিনর তলে, আর ইল্লিন অইলো সাত আসমানর উপরে। ও সিজ্জিন নামক সমুদ্রর উপরে একটা মাছ আছে, এক মাছর উপরে একটা ষাঁড় আছে, আর ও ষাঁড়র দুইও শিঙ্গর উপরে সাত আসমান সাত জমিন। কউক্কা সুবহানাল্লাহ। বুখারী শরীফো হাদিস আইছে না নি? ও বুঝো, ই মাছ কত বড় অইবো, আর ই গরু দামা ষাঁড় কত অইবো, আর ইগুর শিং ইগু কত বড় অইবো। ওটা অইলো আল্লাহর কুদরতর নিশান। ওটা কিতা? আল্লাহ তোমার কুদরতর নিশান, আল্লাহ তোমার কুদরতর নিশান, বিনা খুঁটিয়ে রাখছো খাড়া জমিন আসমান। চাইর তলা, পাঁচ তলা ফাউন্ডেশন দিলায়, ঘর তুললায়, বাড়া দিতায়, রুম বানাইলায় বেশ বেশ করিয়া, কিন্তু একটা খুঁটা কমজুরি অইলে মনর মাঝে খসখস থাকে, খুঁটাটা দুর্বল অইগেলো গিয়া। আমার আল্লায় সাতটা আসমান এত সুন্দর তবকা তবকা বানাইয়া রাখলা, কিন্তু সারা দুনিয়ার জমিনো গিয়া একটা খুঁটি নাই, একটা ডিক নাই, কুনু একটা জিনিসর উপরে ভর করা নাই। ওটা অইলো আল্লাহর কুদরতর কারবার, অলা নি না না? ও যুবক অকল, নওজোয়ান অকল, ভাইয়াইন অকল রে, মেরাজর রাইত, 26 তারিখ রজবর রাইত, আইজ বড় ভালা রাইত পড়ছে, নুরুন আলা নূর, এক তো শুক্রবার, এক তো মেরাজর রাইত, অলা নি না না কইন চাই? নবীজিয়ে ফরমাইন, আর রজবু, আল্লাহুম্মা বারিক লানা ফি রজবিনা ওয়া শাবানা ওয়া বাল্লিগনা শাহরা রমজান। আয় রে আয়, কইরা, রজব মাসর মাঝে তুমরা আলি ফালাইলিও, আর শাবান মাসো তুমরা ধান দাইলিও, আর রমজান মাসো নিয়া উগারো তুলি দিও। সুবহানাল্লাহ কও চাই। কিতা আল্লাহর নবী হাদিসরে বিশ্লেষণ করছইন। আমি মানুষ কুটি কুটি আলিম মানুষ, বেশ ভালাও নায়, যা জানমু না, এটার উপরে আলোচনা করমু। তো আমি আমার কওয়ার উদ্দেশ্য অইলো অউ কথা, অউ যে সময় 26 তারিখ রাইত আল্লাহর নবী ঘরো ঘুমো, হঠাৎ আল্লায় কইলা, "ও নবী, সব নবী অকলর মেরাজ আমি করাইছি জমিনো। ও দুস্ত বন্ধু, তুমি আমার ফ্রেন্ড অইলায় গিয়া, তুমি আমার হাবিব, তুমার মেরাজটা আমি আরশে আজিমো করাইতাম।" সুবহানাল্লাহ। সারা রইছে কেনো? জমিনো, আর আমার নবীর আসমানো শেষ নাই। সুম্মা দানা ফাতাদাল্লা ফাকানা কাবা কাউসাইনি আও আদনা। কইতে আমি সিদরাতুল মুনতাহা, বায়তুল মামুর, এর বাদে গিয়া অইলো আরশে মুআল্লা, আরশে মুআল্লার উপরে আল্লাহর সিংহাসন, আল্লাহর সিংহাসন পর্যন্ত আমার নবীরে আল্লায় এক রাইতর লাইলাম, লাইলান তার ব্যাখ্যা করছইন। অগুর মাঝে ব্যাখ্যা করছে মহাবিজ্ঞানী Oliver Einstein, mister Galileo, doctor Maurice Foucault, বিভিন্ন বৈজ্ঞানিক অকলে রিসার্চ করছইন যে লাইলান, লাইলান শব্দর অর্থ অইলো গিয়া, যেমন পূর্ব দিকে সূর্য উঠিতে ঘরর গুন্দালর ছেত্রীবায় যে একটা আলোয় উড়াউড়ি করে ঘুড়া, অউ অগুর শব্দ অইলো লাইলান, এক অংশ, সারা রাইত নায়। অউ অংশর মাঝে আল্লায় তান নবীরে কানো নিছে? সাত আসমান সাত জমিন, এক আসমান তনে আরক আসমানো যাইতে 70,000 বছরর পথ। সুবহানাল্লাহ। আর আল্লায় নিছে রাইতর এক অংশর মাঝে। যাই হোক, আমি কথা প্রসঙ্গে আইবো। হঠাৎ দেখা যায় নবীজির উম্মে হানির ঘর, যে ঘরো নবীজি ঘুমানি অবস্থায়, শুয়া অবস্থায়, হঠাৎ আমার নবীরে আল্লায় কইলা, "ওগো নবী, সারার মেরাজ জমিনো অইলো, নূহ আলাইহিস সালামর মেরাজ অইলো মহাপ্লাবন দিয়া, অলা নি না না? ইব্রাহিম খলিলুল্লাহর মেরাজ অইছে অগ্নির কুণ্ড, জাকারিয়া আলাইহিস সালামর মেরাজ গাছর ভিতরে, ইউনুস আলাইহিস সালামর মেরাজ মাছর ভিতরে। ও নবী, তুমার মেরাজ অইতো রফরফ সুয়ারি দিয়া আসমানো।" সুবহানাল্লাহ। আইছইন জিব্রাইল আলাইহিস সালাম, আইছইন আইয়া উম্মে হানির ঘরো। সব ঘরো হামাইতে মানুষ দরজা বায় হামায়। আমার নবীরে যেদিন মেরাজো নেবা অয়, ঘরর ছাতে দিয়া জিব্রাইল হামাইছইন, কউক্কা সুবহানাল্লাহ। কুনবায় হামাইছইন? ঘরর ছাতে দিয়া। চাউল বলতে ডালাই খাত নাই, খাজুরর পাতা দি চাউল চাবা আসলো। ও ভাই, জিব্রাইল আইছইন আইয়া, জিব্রাইলর 600 ডাকনা, এক ডাকনা তনে আরো ডাকনা অইলো, চউখে যতখান ধরে অতখান এক ডাকনা সেফটা, ওলা 600 খান ডাকনা লইয়া জিব্রাইল ঘরর উপরেদি হামাইয়া আল্লার নবীরে দেখলা ঘুমো। এখন নবীরে চালাইতা কিলা, কুনু ইনফরমেশন নাই, সংকেত নাই, আগর কুনু কলে নাই, ভয়েস নাই, মেসেঞ্জার নাই, ইমো নাই, ইনফরমেশন নাই, সংকেতও নাই, কুন্তা নাই। আনা সংকেতে আইয়া আল্লার নবীর দ্বারো জিব্রাইল আলাইহিস সালাম আইয়া বইছইন। বওয়ার লগে লগে এখন কিরকম নবীজিরে চালাইতা, চালানির মাঝে বেয়াদবি অইবো। আর নবীজির হাদিস নিষেধ, ঘুমর মানষরে জলদি চালাইতায় না। আমরার তো কিছু মানষে বড় অসভ্য কারবার করে, ঘুমর মানষরে গিয়াও মাথাত ধরি ঝাঁকড়া মারে, মারে নি না? নিষেধ, সায়েন্সেও নিষেধ, কোরআনেও নিষেধ, নবীজিও নিষেধ করছইন, না না? মানুষ ঘুমাইয়ারলে আর মধুরবন রয় না। অউ মধুরবনর বিল্ডিংও ঘুমাইছে, কিন্তু এক হাবে গিয়া সোনাবাড়ি গিয়া তার ফুড়ির বাড়ি ফাকাইয়া। যাওয়াই নি না? অয় না কিতা? মানুষর মাইন্ড, মেমোরি দেখু, থিওরি দেখু, ঘুমর সময় হে দেখবায় অনো ঘুমাইছে, কিন্তু হউ রানীঘাট ব্রিজর উপরে গিয়া হে গাড়ি চালা। 15ই আগস্ট নৌকা চড়ে, কুন নৌ জিতিছে ওটা সবে দেখে, হজাগ অইয়া দেখে তো মধুরবন। মধুরবন। খেয়াল করতা নি আমার মা? আল্লার নবীর দ্বারো আইছইন, ইগু আমার সাবজেক্টর উপরে পড়ের। আল্লার নবীর দ্বারো জিব্রাইল আইয়া বইছইন। আল্লায় কইছইন, "জিব্রাইল, তুমারে আমি শাদীদুল কুওয়া দিছি।" কিতা? আল্লামাহু শাদীদুল কুওয়া, যু মিররাতিন ফাস্তাওয়া ফাস্তাগলাজা ওয়া হুয়া বিল উফুকিল আ'লা। উফুকিল আ'লা। ও জিব্রাইল, তুমারে আমি দিছি অল পৃথিবী ভ্রমণ করার লগে 600 ডাকনা। ও তুমি আমার নবীর দ্বারো যাইও, আমার নবীর লগে, আমার বন্ধুর লগে বেয়াদবি করিও না, ঘুমো থাকলে চালাইও না, দ্বারো তুমি বই রইও। এখন জিব্রাইল আলাইহিস সালাম এইবার রাইত কমি যার, গিয়া বইছইন দ্বারো, চালাইতা কিলা? আল্লায় জানাইয়া দিলা, জিব্রাইল মাথাত আত দিও না, যদি হজাগ অই যাইন, ব্রেইন যদি অইন্য ভাবে এফেক্ট অই যায় গিয়া, পাওর ঘরে যাও জিব্রাইল, পাওর ঘরে তুমার ডাকনা পাইন আমার দুস্তর পাও মুবারকো লাগাও। আর মানুষর পাওর মাঝে আতাইলে মানুষর ঘুম ভাঙ্গি যায়। কে কইয়া দিছে? মহাবিজ্ঞানী আমার নবী, সব বৈজ্ঞানিকর বড় বৈজ্ঞানিক আঙ্গ নবীজি, এমন অগা দয়াল নবী আর পাইবানি? সুবহানাল্লাহ। জিব্রাইলে ডাকনা দিয়া আল্লার নবীর পাওর তলার মাঝে আপনার আস্তে আস্তে স্পর্শ করছইন। আর্থকুইক, ভূমিকম্পর মতো অইছে। নবীজি উঠছইন, উঠার মাঝে জিব্রাইলে কইরা, "ও গো আল্লার নবী, নবী গো, আমি অইলাম কাসিদ, আমি অইলাম পিয়ন, খবর বই আল্লার গেছ তনে নবী অকলর গেছে আনিয়া। ও গো নবী, আইজ রাইত আল্লায় তুমার লগে কথোপকথন করতা, তুমার লগে আলোচনা করতা, ডিসকাস করতা। এখন আপনারে লইয়া আমি যাইতাম আল্লার গেছে।" বলে, "তুমি সিরিয়াল আনছো নি?" বলে, "অয়।" "আল্লায় আমারে বায়োডাটা রুটিন দিয়া দিছইন।" বলে, "কিতা?" "আপনারে ঘুমো তনে তুলতাম, তুলিয়া আমি একটা বুরাক আনছি, আপনারে বুরাকো তুলতাম, লইয়া যাইতাম কানো?" বলে, "আল্লার ঘরর সামনে, অনো নিয়া আপনারে আমি হুতাইমু, অনতনে আপনারে জমজমর কুয়াত নিমু, অনো নিয়া আপনার বক্ষ চির আমি open heart surgery করমু। কুনু ডাক্তার নাই, কুনু অস্ত্র নাই, কুনু মেশিন নাই, কুনু বেদনা নাই, কুনু সিলাই নাই।" সুবহানাল্লাহ। আল্লার নবীরে আবাবে আনো খানায়ে কাবার দ্বারো আনছইন, অনতনে জমজমর অনো নিছইন, নিয়া open heart surgery করছইন, জমজমর পানি দিয়া নিয়া নবীজির কলবরে সমস্ত বারে বার করছইন, বার করিয়া সিনা সাফ করিয়া অনতনে লইয়া কানো গেছইন? বলে বায়তুল মুকাদ্দাস, যেখান লইয়া বর্তমানে দরবার চলের ফিলিস্তিনো, অনো লইয়া গেছইন। সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মসজিদিল হারাম। মসজিদুল হারাম দি মুরাদ অইলো গিয়া আল্লার ঘর, ইলাল মসজিদিল আকসা দিয়া অইলো বায়তুল মুকাদ্দাস। কত দিনর রাস্তা? বলে 1 মাসর রাস্তা। গেছইন কত মিনিটে? বলে 1 সেকেন্ড। কিতা? 1 সেকেন্ড। ক মাসর রাস্তা? 1 মাসর রাস্তা। হিনো যাওয়ার বাদে গিয়া দেখইন সারা নবী অকল বায়তুল মুকাদ্দাসো সফ বান্ধি বুয়াত নামাজ পড়বার লগে সারা নবী অকলর গুড়া যেন তোয়া থাকে বান্ধা আগে, অনো নবীজির বুরাক বান্ধিয়া তোয়া অইছে। বুরাক একটা অইলো সুয়ারি, একটা অইলো জানোয়ার। বুরাক বরকুন তনে, বরকুন মানে বিজলি, তরক, চেরেঙ্গি। অউ কইতরা বরকুন, আমি একটা কিতা করলাম, অগ্নির মতো, বিজলির মতো একটা বুরাক, গাধা তনে ছুটো আর খচ্চর তনে থুড়া বড়, অলা একটা জানোয়াররে লইয়া গেলাম। জানোয়ার অনো থুইয়া আমি ঘরো ঢুকলাম গিয়া। আস্তে আস্তে জাগা দেও, গেইটো মুটেও মুশকিল করিও না, কারণ আমরার ব্রেইন যেটা উমস্থল করলে আমরা একটা জেন মন্তশীল অই যায়, মানে ছিতরি যায় গিয়া, ওয়াইল জিনিস হাতারে যায় গিয়া। আস্তে আস্তে যেরা অনো কারণ উবাইয়া ওয়াজ তো জাগা না থাকলে দেখতা, আর জাগা থাকলে তে উবাইতা না, নিষেধ। এক গাড়িত কুনু মানুষ সিট দিয়া লটকিবো নি কুনটায়? ও চাই, যদি গাড়ি থাকে না, তে উঠিয়া কইবা, "আমারে থুড়া খালি নে, আমার পরীক্ষার টাইম জানি, time is a very short, আমার পরীক্ষা জমাইতাম, আমারে থুড়া সিট দে।" ডান্ডিত লটকিবো, আর ওদান গেলে এন্ডিমেন্টে কইবো, "ভাই, আমি পড়িয়া মরলে তুই দায়ী, আর নাইলে ও ভাই আমারে উপরে দি তুল।" ওলা অইলো না? আর ওদান গিয়া উবানির বাদে বেদনা করিয়া খালি সিটো তুকাইবো, কেউ জাগা আছে নি? জিগাও কইবো, "আপনে কানো লামতা?" ও এই লামলে বইতো, লটকিলে হইতে দাঁড়াইতে হয়, দাঁড়াইতে হইলে বসিতে হয়, বসিতে হইলে শুইতে হয়। সিটো বইছে, বওয়ার বাদে থুড়া বাদে দেখায় এনর উপরে তো আর কি। উবা তনে বইলো, এখন বুয়া তনে কিতা? এখন ঘুম আরম্ভ করিছে। ইটা অইলো মানুষর আরাম, আরাম। শুক্রবারে জুম্মা পড়িতে দেখিও, ইমাম সাবে খুতবা পড়িতে দেখবায়, ইলা ঘুম আয়, আয় না না? আপনারা ইটা আয় নি? সবর অয় না। ই সময় সকিনা নাজিল অয় আর শয়তানে আইয়া কয়, "এক ঘুম দিলাস তো তোর উজু যাইবো গি, বাদে 20 রাকাত পড়স তে তোর নামায় আমল জিরো।" ওলা অইলো না? শুক্রবারে জুম্মা পড়াইতে সময় শয়তান মসজিদর বারিন্দাত আইয়া উবায়, যেরা জলদি জলদি বারই যাইন, এনার গুনা জলদি দিলায়, আর যেইন বারইতে লেট করইন, এনর গুনা বাড়ছাইতে চাইতে কইবো, "আল্লাহ, ই বন্দা মসজিদ তনে বারর না, কিতা করতাম?" আল্লাহ কইবা, "তার নামায় আমলর গুনা কিতা?" বলে, "মদ আছে, গাঞ্জা আছে, আবা আছে, ট্যাবলেট আছে, জিনা আছে, বেইমানি আছে, চুগলগিরি আছে, জমিন ডাবা আছে, গাড়ি মারা আছে, ডাকাতি আছে, চুরি আছে।" বলে, "আর কত সময় অপেক্ষা করতে, এগু তো বারর না।" বলে, "আল্লাহ, এগু বারর না, আমি কিতা করতাম?" আল্লাহ কইবা, "না, নে, বরাকো ফালাই দিয়া, আমার এগু বারর না, আমার লগে টার্গেট লাগাই দিছে।" ও লগে লগে বরাকো ফালাইলা, তার নামায় আমল সাফ অই গেছে। সুবহানাল্লাহ। মসজিদো হামাইলে লেটে বারইও, এ ফায়দা এগু আছে। নবীজিয়ে ফরমাইছইন, ওদিন শুক্রবারে যারা সর্বপ্রথম মসজিদো আইয়া হামাইবো, শুক্রবারে যারা সর্বপ্রথম মসজিদো হামাইবো, এরা কিওর সওয়াব পায়? উটর সওয়াব। কিতা ভাই? উটর সওয়াব। আমার ফজিলত, আমার শুক্রবারর মাত কথা কিছু আছে, আমি ঘুরাইয়া শুক্রবারও যাইমু, মেরাজও যাইমু। কারণ আমার ই সাবে কইছইন, আপনার সাবজেক্টর উপরে অটল রইবা। আর যদি সাবজেক্টো ওয়াজ করি না, তে উঠিয়া কইবা, "এই মনে হয় আলিম বালা নায়।" ওলা অইলো না, কোন যান? তো আমার সাবজেক্টর উপরে আমি আলোচনা করমু। 1 নম্বর, যেইন আইলা উটর সওয়াব পাইলা। 2 নম্বর, যেইন আইলা কিতা পাইবা? বকরি না কিতা? বকর। গরুর সওয়াব পাইবা। 3 নম্বর, যেইন আইবা পাইবা বকরির সওয়াব। 4 নম্বর, যেইন আইবা মুরগর সওয়াব। 5 নম্বরে, যেইন আইবা বইদার সওয়াব। বইদা ডিম চিনইন নি? ডিম। ও দেখো, আগে যেইন আইলা, এইন কিতা পাইছো? উট। আর লাস্টে যেইন আইছো, এইন ডিম আর এন্ডা। ওলা নি না না? ও অইলো শুক্রবারকর ফজিলত, আরো আছে, আমি দিকে যাইয়ার না। আল্লাহর নবীরে লইয়া গেলা সব ইমান নবী অকল বায়তুল মুকাদ্দাসর মাঝে সব বান্দা। নামাজর সময় অইছে, ইমামতি করতা। খেয়াল করিও আমার যুবক অকল, নওজোয়ান অকল, আল্লাহর নবী ইমামতির সময় অই গেছে, ইমাম কে যাইতা? আদম আলাইহিস সালাম বুয়াত হকলর আগে, 2 নম্বর ইব্রাহিম আলাইহিস সালাম, 3 নম্বর নূহ আলাইহিস সালাম, 4 নম্বর শীষ আলাইহিস সালাম, 5 নম্বর ইদ্রিস আলাইহিস সালাম, মুসা আলাইহিস সালাম, হারুন আলাইহিস সালাম, ওয়া জাকারিয়া, ওয়া ইয়াহইয়া, ওয়া ইউনুস, ওয়া আইয়ুব, ওয়া সুলাইমান, ওয়া দাউদা। সব নবী অকল সিরিয়ালে সিরিয়ালে, step by step বুয়াত। আদম আলাইহিস সালামর মনো আইজ আমি সারাতনে বয়স্ক, আমি নমাজ পড়াইমু। তাইন এক গেপিটি করি স্টেমিনা লইয়া, উইথ সেন্টিমেন্ট লইয়া বুয়াত। আইজকুর ইমাম আমি করমু, আমি তো বয়স্ক, আমি সারার কিতা? বাপ, সারার কিতা? ফাদার নানি? আমি সারার বাপ। তাইন এক গেপিটি করি বুয়াত, তাইন ইমামতি করতা। ইব্রাহিম খলিলুল্লাহ, যেইন নবী অগ্নির কুণ্ড তনে আল্লাহ বারাইছে। ইব্রাহিম নবী ছিলেন খলিলুর রহমান। পুত্রের কোলে দিলেন ছুরি ইসমাইল কুরবান। আমরা সেই মুসলমান, ও আমরা সেই মুসলমান, আমরা সেই মুসলমান। ইব্রাহিম আলাইহিস সালামে কইন, "আমি নমাজ পড়াইমু।" নূহ আলাইহিস সালামে কয়, 2 নম্বর আদি পিতা, ওলা না না, তান মনে মনে আইজ আমি পড়াইতাম। ওলা মনে মনে আল্লায় জিব্রাইলরে সংকেত করি ইনফরমেশন, বেডশিটত সুইচ মারি কইলা, "ও জিব্রাইল, কেউরর বেটাগিরি আইজ নাই, আমার নবীর এক নাম অইলো ইমামুল মুরসালিন।" কিতা নাম? ইমামুল মুরসালিন। আমি আগে তানে লকব দিলাইছি, আইজ তানে নমাজ পড়াইয়া তান লকব অগু জাগাত রাখতাম। ইমামুল মুরসালিন। আল্লায় জিব্রাইলরে কইলা, "নমাজর টাইম কেমন?" বলে, "মাত্র 1 সেকেন্ড।" বলে, "যাও, আমার দুস্তরে তুমি নমাজো আগে দিলাইও।" নমাজ তাইন পড়াইন নানি? আল্লার নবীয়ে নমাজ পড়াইছইন, পড়ানির লগে লগে আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, তুরা পরিচয় দেও অখন আমার দুস্তরে, করে নমাজ পড়িলা করগুইন্তে, তুরা বায়োডাটা দেও চাই।" জিব্রাইলে গিয়া কইলা, "ও নবী, তুমি চিনবাইছো নি এরা কারা?" বলে, "না, আমি চিনবাইছি না।" এইন অইলা তুমার আদি পিতা আদম আলাইহিস সালাম, কউক্কা সুবহানাল্লাহ। এইন অইলা ইব্রাহিম খলিলুল্লাহ, এইন আপনার একজন, এইন অইলা ঈসা আপনার একজন, এইন অইলা মুসা। ই দুইওজনে আপনার উম্মত অইবার লাগি আল্লার গেছে দরখাস্ত, এগ্রিমেন্ট দিয়া বওয়া, আল্লাহ আমরারে নবী না বানাইয়া আখেরি জমানার নবীর উম্মত আমরারে বানাইও। ই দুইওজনে অ্যাপ্লিকেশন দিয়া বই রইছইন গিয়া, কিন্তু নমাজ করে পড়তরা, আল্লায় আবার আসমানো দেখা করবা ডাবলিং দুইবার। অউ পরিচয় দিয়া সারার লগে মুলাকাত করিয়া আল্লার নবী আইছইন বারইয়া, সারা যার যার জাগাত গেছইন। আইয়ারলে আল্লার নবীরে লইয়া হযরতে জিব্রাইল আলাইহিস সালাম বুরাক লইয়া কানো যাইতরা? অউ সফর আরম্ভ অইছে, কুনবায় দিয়া? আসমানে দি উঠা আরম্ভ করছইন। যাইতে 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 1 নম্বর আসমানো গেছইন। কয় নম্বর আসমানো? 1 নম্বর আসমান। আসমান কয়খান? সাত আসমানে আটজন নবী আছইন, এক আসমানো দুইজন। রুম যদি তিনটা অয় আর পুয়া যদি চাইরটা অয়, যেছা এক রুমো দুগু দেওয়া লাগবো না নি? খেয়াল করিও, যেছা এক রুমো দুগু দেওয়া লাগবো না নি? আসমান অইলো কয়খান? আটখান। নবী কয়জন? আসমান কয়খান? সাতখান। নবী কয়জন? আটজন। 1 নম্বর আসমানো যাওয়ার বাদে গিয়া দরজার মাঝে সংকেত দিছইন জিব্রাইল আলাইহিস সালামে, অলা কলিঙ্গো বাড়ি মারছইন। আদম আলাইহিস সালামে কইন, "কে?" বলে, "চিনবাইতায় নায়, আইজ এমন একজন নবী লইয়া আইছি, যে নবী কুনুদিন ইবায় আইছইন না, তুমাতানরও দেখা অইছে না, দেখলে ওয়ান টাইম দেখছো, পরিচিতি অইছে না।" বলে, "এইন কে?" বলে, "এইন আপনার আওলাদর মাঝে একজন অইবা।" বলে, "নাম কিতা?" বলে, "মুহাম্মদ।" বলে, "এনর আর কুনু নাম আছে নি?" বলে, "আরো নাম আছে, ওমা ইসমুহু আহমদ, আর এনর জমিনো অইলো মুহাম্মদ।" কইতে দরজা খুলা অইছে। দরজা খুলার বাদে আদম আলাইহিস সালামে সালাম দিতরা, দেওয়ার আগে আমরার নবীয়ে সালাম দিছইন, লগে ফিরিস্তা কইন, "মারহাবা ইয়া রাসূলুল্লাহ, মারহাবা ইয়া রাসূলুল্লাহ।" আদম আলাইহিস সালামর লগে মুলাকাত অইলো। আমরার নবীয়ে কইতরা, সিরতে খাতিমুল আম্বিয়া তনে ঘটনা আনছি, তারিখে হবিবুল্লাহ তনে বয়ান করিয়া, বুখারী শরীফর এক হাদিসর ব্যাখ্যা করিয়া, আল্লার নবীয়ে চাইয়া দেখইন আদম আলাইহিস সালামর ডাইনে কিছু মানুষ আর বামে কিছু মানুষ। ডাইন বাজুর এরা খালি আশিকরা আর বাউ বাজুর এরা খালি কান্দিতরা। জিকার করলা, "ও বা জিব্রাইল, এরা এক গুড়ায় কান্দইন, এক গুড়ায় আছইন কেনে?" বলে, "ডাইন বাজুর যেরা, এরা অইলা গিয়া জন্নতি, আর বাউ বাজুর যেরা, এরা দুজখি। অউ এরার বায় চাইয়া তাইন আছইন, আর এরার বায় চাইয়া তাইন কান্দইন।" খেয়াল করিও, শেষ ইনো পরিচিতি শেষ অইয়া কইলা, "চলো ঊর্ধ্ব জগতে।" কুনবায়? দুতলা। কুনবায়? দুতলা। ঊর্ধ্ব জগতে চলো ভ্রমণ করি। 2 নম্বর আসমানো আবার সংকেত দেওয়া অইলো। 2 নম্বর আসমানো যাওয়ার পরে আবার ভিতর তনে আওয়াজ আহে। জিব্রাইলে কইলা, "আমি জিব্রাইল, তুমি একলা না লগে আছইন?" বলে, "আমরা অইলাম দুইজন।" কয়জন? টু ম্যান, দুইজন আমরা। বলে, "দরজা খুলতাম নি?" বলে, "অয়, দরজা খুলো।" বলে, "কার অর্ডার?" বলে, "আল্লার অর্ডার।" দরজা খুলা অইছে, খুলার লগে লগে দেখইন দুইজন নবী। কয়জন? দুইজন। খেয়াল করিও, 2 নম্বর আসমানো দুইজন। এই দুইজনর নাম অইলো ঈসা ইয়াহইয়া। কিতা নাম? ঈসা ইয়াহইয়া। শেষ এনার লগে মাত কথা করিয়া ঈসায় কইলা, "ওগো আল্লার নবী, আমি আল্লার গেছে অ্যাপ্লিকেশন দিছি, আবো মঞ্জুর অর না। আমি আপনার উম্মত অওয়ার লগে নবুয়তি ছাড়ি দিছলাম। আল্লায় কইছইন একদিন আমি পাইমু, আপনার উম্মত অইমু।" যারা হজো গেছো, আল্লার নবীর কবরর ধারো এক কবর আবু বকরর, আবু বকরর কবরর ধারো উমরর কবর, উমরর কবরর ধারো এক কবরর জাগা খালি রইছে, অউ কবরো ঈসা আলাইহিস সালাম আইবা। কউক্কা সুবহানাল্লাহ। এনর কবর আগে আল্লায় রিজার্ভেশন করিয়া রাখি দিছে। এই কুন দিন আইবা? বলে, ফিলিস্তিনর বায়তুল মুকাদ্দাস মসজিদ যেখান লইয়া দরবার চলে, অখানর উপরে আইয়া জিব্রাইলর ডাকনার উপরে ভর করিয়া ঈসা আলাইহিস সালাম অখানো লামবা, লামিয়া ইমাম মেহেদির লগে বন্ধুয়ালা করবা, আর করিয়া দাজ্জালর লগে লড়াই করিয়া দাজ্জালরে মারবা, আখেরি জমানার নবীর উম্মত অইবা, আর কবরর মাঝে মাটি অইবো। কউক্কা সুবহানাল্লাহ। পারায়নি এভিডেন্স, ডিটেইলস পারায়নি? মাতো না কেনে? ঠিক আছে নি? শেষ। 2 নম্বর আসমান তনে 3 নম্বর আসমানো তিতালাত উঠিলা। ইনো গিয়া তিতালাত উঠিয়া কইলা, সংকেত দিলা, দরজা খোল। হিন তনে আয় কে? বলে, আমি অমুক, আমি জিব্রাইল। বলে, লগে কে? বলে, লগে এক মেহমান আইছইন। দরজা খুলো। দরজা খুলা অইলো। 3 নম্বর আসমানো যেনে গিয়া দেখছইন, আল্লার নবীয়ে দেখিয়া এমন ভাবে সুন্দর দেখা যায়, আসমানর চান গর্গে তৈয়রছে। সুবহানাল্লাহ। এইন অইলা হযরতে কিতা? ইউসুফ নবী। কিতা নাম? ইউসুফ নবী। নবী অকলর মাঝে সবচেয়ে সুন্দর যে নবী আছলা, গুণে রূপে, এইন অইলা ইউসুফ আলাইহিস সালাম। যেমনে দেখছইন, আল্লায় দুনিয়ার সুন্দররে 100 ভাগ করিয়া 99 ভাগ আল্লাহ তাইন রাখিলাইছইন, আর এক ভাগরে 100 ভাগ করিয়া এক ভাগ দিছইন আল্লায় দুনিয়াত, আর 99 ভাগ দিলাইছইন আপনার কারে? ইউসুফ নবীরে। সুবহানাল্লাহ কইতা না নি? আমরা খালি সুন্দর করি একটু দেখিয়া বুঝছো নি? আর আল্লায় মায়ারে ওলা বাটিছইন, সুন্দররে ওলা বাটিছইন, 100 ভাগ করিয়া 99 ভাগ কারে দিছইন? ইউসুফ আলাইহিস সালামরে। আর এক ভাগ দুনিয়াত দিছইন সুন্দর, ওই সুন্দররে আমরা বাপ ফালাই দেই, মা ফালাই দেই, বইন ফালাই দেই, চাচা, গাঁও, গোষ্ঠী সারা ফালাই দেই না? আল্লায় কইতা, মায়া আমার তনে তুমরা বেশ নায়। আমার নাম কিতা? রহমান। আমার নাম রহিম। আর রহমান আল্লামাল কুরআন, খালাকাল ইনসান, আল্লামাহুল বায়ান। দয়াময় রহমান শিখায়েছে কুরআন, বানায়েছে ইনসান, শুনায়েছে বয়ান। সুবহানাল্লাহ। আমার আল্লায় কইতরা, আমি বড় মেহেরবান, মদুড়িরেও খাঞ্জি দি খানা দেই, জুয়াড়িরেও খানা দেই, নমাজ জুম্মার পড়ের না, বলেরো গাড়ি চড়াইয়া দুম চক্কর দিয়া এখনো ফুরিয়ার বেরেঙ্গার বাগা ধরে। জুম্মার নমাজ নাই, ঈদর নমাজ নাই, তেরাবির নমাজ নাই, রোজা নাই, কিন্তু তার লইয়া 32 চক্কর দেয় নি না, না কইতা? আল্লায় কইতা, এটা তোর বন্ধ অইতো না। আর তোর নবী আমার গেছে কইয়া গেছইন, আমার উম্মতর দুইটা জিনিস আল্লাহ তুমি কুনুদিন করিও না। ইতা যদি আল্লাহ বিল্লাহ করইন না, কুনুদিন আমার উম্মতর চেহারা বদলাইও না। কউক্কা সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। অইন্য অইন্য নবী অকলর কওমরে আল্লায় বান্দর বানাই দিছে। আমরা একজন বান্দর অইছিলাম না। আল্লার নবী কইছইন, "ওগো আল্লাহ, আমি যাইয়ার গি, আমার এতিম উম্মত লইয়া।" দুনিয়ার মাঝে কত জুলুম অত্যাচার মুসলমানর উপরে চলে, কিন্তু সারার ক্ষমতার যেইন magistrate, magistrate, head of the department, আলাইসাল্লাহু বিআহকামিল হাকিমিন, ম্যাজিস্ট্রেটর ম্যাজিস্ট্রেট যেইন head of the department, Allah is Almighty, ওয়া হুয়া আলা কুল্লি শাইইন কাদির। এইন আমরার লগে আছইন, কেউ আমরার চিন্তা করতে পারতো না। সুবহানাল্লাহ। রাখে আল্লাহ, মারে কে? মারে আল্লাহ, রাখে কে? মুনিব যদি রাজি অয়, পরর ফুয়াদি পাহাড় ভাঙা। মুনিব যদি অরাজি অয়, নিজর ফুয়াদি করতো না ভাঙ্গা। গাঙ্গের এ কুল ভাঙে, সে কুল ভরে, তাই তো নদীর খেলা। সকালে আমির মাইরে ফকির সন্ধ্যাবেলা। সকালে আল্লায় ঠেলা চালানি লয়, আর বিকালে আল্লায় বলেরো চড়ানি লয়। বাপর জমানাত নেড়ার ঘর আপনার পাখা লাগাইতে পারে না, ফুয়ার আমলো তিতালা বিল্ডিং, ইতা কে পারে? কও না আল্লাহ। আল্লাহ খান জুরে কইও, আল্লাহর এক নাম বেটাগিরির নাম, ইখান আল্লাহ। আর 99টা অইলো গুণবাচক নাম, আর একটা অইলো আল্লাহর আসল নাম অইলো আল্লাহ। আপনারার অনো এক এমএলএ আছলা, এনার নাম কিতা? রানা এমএলএ। আসলে রানা না, তার নাম অইলো আনোয়ার হোসেন, ব্র্যাকেটো লেখা রানা। কোন নাম তার? দুইটা। দুই নাম। আমার আল্লাহর অলা এক নাম অইলো জাতি নাম আল্লাহ, আর বাকি 99টা অইলো কিতা? গুণবাচক। একটা দি আল্লায় খাবায়, একটা দি আল্লায় সম্মান দে, একটা দি আল্লায় ধন দে। রাইত জিনা করিয়া আইছো, আল্লায় আইবরে বার করছে না, ই নাম অইলো সত্তার। ও সুবহানাল্লাহ। আরো নাম অইলো রাজ্জাক, মজুরিরে খালি রে। আরো নাম অইলো কাহহার, কিয়ামতর দিন পিতলর চউখ বানাইবা। অউ ইগুইন্দি জমিনো আল্লায় খাবায়। গেলা আপনার 4 নম্বর আসমানো, 4 নম্বর আসমানো উঠার বাদে আবার সংকেত অইলো, দরজা খুলো। বলে, "কে তুমি?" বলে, "আমি জিব্রাইল।" বলে, "একলা না, লগে কে?" বলে, "লগে, আমার লগে আরক জন।" দরজা খুলা অইলো। 4 নম্বর আসমানো যাওয়ার বাদে আরক জন নবী পাইলা, এনর নাম অইলো হযরতে হারুন আলাইহিস সালাম। কিতা নাম? হারুন আলাইহিস সালাম। শেষ ইদিকে গেলা, 5 নম্বরো গেলা, গিয়া পাইলা আরক জন ইদ্রিস আলাইহিস সালাম, 6 নম্বরো গিয়া পাইলা আরক জন মুসা আলাইহিস সালাম, 7 নম্বরো আরক জন হযরতে ইব্রাহিম আলাইহিস সালাম। সব গেইট ফাড়ি দিলাইছইন, 6 নম্বর গেইটো বড় ব্যারিকেড লাগাইল। কিতা লাগাইল? ব্যারিকেড লাগাইল, ইখান লুয়া মজবুত। অন্দরে গেলা, গিয়া আজিলা বায়তুল মামুর, কিতা? সিদরাতুল মুনতাহা পাড়ি দিয়া বায়তুল মামুর, বায়তুল মামুর পাড়ি দিয়া আরো থুড়া আগে গেলা। গিয়ালে জিব্রাইলে কইন, "ও আল্লাহর নবী, আমি আর পারতাম না, আর সামনেদি গেলে গিয়া আল্লাহর নূরর তজল্লি আমি জিব্রিলর 600 ডাকনা জ্বলিয়া পুড়িয়া মরি যাইমু গিয়া, আমার দ্বারা আর সম্ভব নায়। اگر یک سر موی برتر پرم، فروغ تجلی بسوزد پرم." অউ কইতরা, শের দিয়া কইতরা, اگر یک سر موی برتر پرم، فروغ تجلی بسوزد پرم. ওগো আল্লাহর নবী, আর এক চুল বরাবর আমি আগে গেলে আল্লাহর নূরর তজল্লি আমি জ্বলিয়া পুড়িয়া মরিয়া ছাই অইযিমু গিয়া। অউ সময় আল্লাহর নবীয়ে কইলা, "রে জিব্রাইল, রাইত 12টার সময় কুনু বন্ধুয়ে বন্ধুরে একলা রাঙ্গির খাড়ির পয়েন্টো ফালাইয়া আইতো নায়, আর তুমি কিলা আমারে বেজাগাত ফালাইয়া যারায় গিয়া?" আল্লাহর নবী জিব্রাইলে কইলা, "ওগো আল্লাহর নবী, যে আল্লায় অনো ফালানি লইতরা, অউ আল্লায় তুমারে আরো খান গাড়ি আনিয়া দিবা।" সুবহানাল্লাহ। জিব্রাইল আই গেছইন, নবীজিয়ে চউখ খুলিয়া দেখইন, আরো স্পেশাল 2000 ক্যাপাসিটি আলা একটা প্লেন আইছে, ইটার নাম অইলো রফরফ। ইটার নাম কিতা? হ, ইটার নাম কিতা? রফরফ, রফরফ। বুঝছো নি? অউ ইখান আইছে, ইখান 7500 ক্যাপাসিটি আলা। কউক্কা সুবহানাল্লাহ। সাত আসমান, সাত জমিন, ইখানো তুললে এর বাদে অবশিষ্ট জাগা রইবো। অত বড় এক সুয়ারি আল্লায় দিয়া আল্লাহর নবীরে কইলা, "ও নবী, কামিং, আইও, আর বেশ লেট করিও না, খানো আইতা।" ثم دنا فتدلى فكان قاب قوسين أو أدنى عرش استوى। আল্লাহর আরশর সিংহাসনো যাওয়া অইলো, যেটার মাঝে আল্লাহ তাইন নিজে আছইন। অউ সিংহাসনো যাওয়ার বাদে রফরফ থামিছে। আল্লাহর নবী রফরফ তনে লামতা, আল্লাহর নবীর জুতা মুবারক রইছে পাওর মাঝে। আল্লাহর নবীয়ে হুশে বুঝে জুতা খোয়ানি লাগাই দিছইন গিয়া। আল্লায় কইলা, "ও জিবরিল, আমার দুস্তরে কইও তাইন জুতা খান খোয়াইতা না।" আল্লাহর নবীয়ে কইন, "গো আল্লাহ, মুসা আলাইহিস সালাম কুয়ে তুর পাহাড়ো উঠার সময় জুতা লইয়া উঠা ধরছলা, আপনে যে জেংড়ি দিছইন, মুসা বেহুশ অই গেছইন গিয়া, আর আমারে আপনে কইন জুতা লইয়া আইতাম, কারণটা কিতা?" আমার আল্লায় কইলা, "ও গো নবী, ইব্রাহিম খলিলুল্লাহরে আমি লকব দিলাম খলিলুল্লাহ, যেইন আল্লাহর লগে আগে বন্ধুআলা করইন, এনর নাম খলিলুল্লাহ। আর আমি আল্লায় যার লগে বন্ধুআলা আগুইয়া করি, এনর নাম অইলো হাবিবুল্লাহ।" এ ফুড়িয়ে যুদি ফুয়ার লগে যুদি লাইন মাতায়, আর বাদে যুদি ধরবার লাগে, তে ফুয়ায় গিয়া কয়, "হয়, তুই নাকি আমারে ফোন মারছো তা নি?" অইন না, না, অইন না। ও আমার আল্লায় কইলা, "ও হাবিব, তুমি চিন্তা করিও না, তুমি ভয় করিও না, টিমিডলি তুমি ভয় করিও না। ইব্রাহিম খলিলুল্লায় আমারে বন্ধু বানাইছইন, তাইন আগুইয়া বন্ধুআলা করছইন, আর আমি আল্লায় যারে আগুইয়া বন্ধুআলা করছি, এনর নাম আমি থইছি হাবিবুল্লাহ।" ও যুবক রে ভাইয়াইন রে, ও যুবক অকল, মধুর বানশিরুয়ার যুবক ভাইয়াইন, তুমরার আতো ধরি কইয়ার, ই দুনিয়া মিছে গুলে সবই আশারই খেলাঘর, চোখ মুজিলে দেখবে কে আপন কে পর। آتنا في دار دنيانا حسنة، آتنا في دار عقبانا حسنة۔ سيد الكونين ختم المرسلين، آخر بود بود فخر الأولين۔ ওগো আল্লাহর নবীর উম্মত, তুমাতানরে আমি কইয়া যাইয়ার রে ভাইয়াইন অকল, ই দুনিয়া কেউর বান্ধিয়া রাখতো নায় তুমাতানরে। একদিন দুনিয়া ছাড়িয়া যাইবায়, ঘর থইয়া যাইবায়, বাড়ি থইয়া যাইবায়, ছেলে মেয়ে সারা দুনিয়া জমিনো তুমি থইয়া যাইবায়। কিন্তু জানা রাখো, আমার আল্লাহর ঘাটো যাইতে অইলে আমার আল্লাহর লগে কিছু লইয়া যাওয়া লাগে। আল্লায় আমরারে দিছে one time, one টাইমর মাঝে তুমিতাইন পাইছো অফারর রাইত, অতা রাইতর মাঝে সওয়াব কামাও। আমার আল্লায় তুমাতানরে হায়াত কম দিছে, অইন্য অইন্য নবীর কওমরে আল্লায় 300-400 বরস দিছে, আমরার নবীর উম্মত হাইয়েস্ট 100 বরস। এখন 100 বরস অয়নি? না, 40 বছর আস্তা আমরা কিতা অইছে, মধুরবন্দর করিমুদ্দিন, high right pressure stroke বাড়ি। কিতা অইছে? সৌদি বাড়ি ও শেষ, চাচা, গাড়ি বাড়ি সবাই রইবে খালি, ছেলে মেয়ে সবাই কান্দে একা ঘরে বসে। ফুয়ায় কান্দে, ফুড়িয়ে কান্দে, বেলো খাওয়াইয়ার যা, ও জান তুমি আইবায় নি ফিরিয়া। সোনার বাড়ি, সোনার ঘর, যাইবায় রে ছাড়িয়া রে জান, ও জান তুমি আইবায় নি ফিরিয়া। মায়ে কান্দইন, বায়ে কান্দইন, আনাইয়া বিনাইয়া রে জান, ও জান তুমি আইবায় নি ফিরিয়া। মধুর বন্দর ফুড়ি বিয়া দিছলায়, সাদিক বাজার, আর নাইলে আপনার ও গাঙ্গুলি, আর নাইলে আমজুর ঘাট, আর নাইলে সোনাবাড়ি ঘাট, বারিকনগর, আর নাইলে কাবুগঞ্জ, মতিনগর। হন্তনে ফুড়িয়ে আইয়া কান্দে আর কয়, "বাজি, আব্বা, কিলা আমারে তুমি ফালাইয়া গেলা, আর আমার বাড়ি কে যাইতো হান্দেশ পিঠা লইয়া?" ও যুবক, কত যুবক ঘর তনে বারই যায় সকালবেলা, বিকালে চামড়া গুদামর তিমুঘাট টিপারর তলে হামাইয়া লাশ আয় নি না না? সকালে ঘুমাইলে বিকালে উঠবার কুনু আমরার ক্যাপাসিটি নাই। ই জমিনো আবার আমরার সিরিয়াল আছে, কিন্তু যাওয়ার সিরিয়াল নাই। বাপরে থইয়া ফুয়া যায়, ফুয়ারে থইয়া নাতি যায়, যায় না না? আপনারা মধুরবন সিরিয়াল আছে নি? বলে খালি বুড়া তনে যাইতা। হ্যাঁ। বাপ ভালা অইলে আবার চাকরি করতরা, জুয়ান ফুয়া আবার চাকরি দৌড়ার, হে গাড়ির তলে হামাইয়া মরছে, ইনো সিরিয়াল আসলো নি? বলে, "না, না, না।" আমার আল্লাহর গেছে সিরিয়াল আওয়ার দিছইন, ডাক্তারর গেছে টুকন সিরিয়ালে লয়, 100 টেকা অইলে সিরিয়াল নষ্ট অই যায়। ঠিক নি না? বেজার অইছইন? আমি হক কথা মাতি, আমি কিছু টেম কেয়ার বুঝছইন নি মানুষ। হক কথা মাতি, এর লাগি আমার পিছনে বেজান সমালোচনা, ফেসবুক, ইউটিউবো বেজান দেখবা। ও আমি কই, যার যত নাম, তার অত বদনাম। আমরার উঠানো তুমরার কিতা কাম? ওলাই না হয়ে যায়। কাজী রবীন্দ্রনাথ কইছইন, "তার ডাকি শুনিয়া কেউ যদি না আসে, তবে একলা চলো রে।" হো, অতর ডাকি শুনিয়া কেউ যদি না আসে, তবে একলা চলো রে। যে যার ভাগ্য তার কিছুতে না টুটে, ডুবিলেও তরি তার পূর্ণবাসী উঠে। শিক্ষিত যোগ্য মানুষরে চেয়ারর তলে ফালাই দেও, ফালাও, তুমার পাওয়ারে ফালারা, কিন্তু তার যোগ্যতা দিয়া একদিন আবার চেয়ারো আইবো। আমার দুস্ত বুজুর্গ, বাবা অকল, ভাইয়াইন অকল, আমি এদিকে যাই আসা। গেলা 6 নম্বর আসমান তনে 7 নম্বর আসমান, কত নম্বর? 7 নম্বর আসমান তনে আল্লাহর সিংহাসন, আল্লাহর নবী জুতা খুলিতা, আর আল্লাহ কইন, "ও নবী, তুমি জুতা খুলিও না। মুসা আলাইহিস সালামর জুতার বাড়ি লাগি আমার পাহাড় নষ্ট অই যিবো, আমি তানে ধমক দিছি। ও নবী, তুমার জুতা লইয়া আমার সিংহাসনো উঠো, তুমার জুতার বাড়ি লাগলে আমার সিংহাসন ধন্য অইবো।" সুবহানাল্লাহ। আমার সোনার মদিনা হো, আমার সোনার মদিনা, আমার প্রাণের মদিনা, সবই ভুলিব কিন্তু তোমায় ভুলতে পারি না। হো, আমার সোনার মদিনা, আমার প্রাণের মদিনা, সবই ভুলিব কিন্তু তোমায় ভুলতে পারি না। ভুলিনি হো, ভুলিনি, ভুলবো না, ভুলতে পারি না। আমার সোনার মদিনা, জাগা দাও, বুঝবা জাগা দাও, আমার সোনার মদিনা, আমার প্রাণের মদিনা, সবই ভুলিব। I can do not forget you, I can do not forget you, dear Medina, go to Medina, আমার সোনার মদিনা, আমার, জি না, আমার সোনার মদিনা, আমার প্রাণের মদিনা, সবই ভুলিব পারি না। আল্লাহ কইলা, "ও নবী, তুমার জুতা লইয়া আমার সিংহাসনো উঠো, তুমার জুতার বাড়ি লাগলে আমার সিংহাসনটা দামি অই যিবো।" সুবহানাল্লাহ। কে কইছইন ইখান? আল্লাহর নবী আল্লাহর লগে কথাবার্তা কইলা, 70,000 কথাবার্তা অইছে, ইটা ডাইরেক্ট অইছে, পরোক্ষ না, পরোক্ষভাবে, ওপেন ভাবে আল্লাহর লগে আল্লাহর নবীর কথা অইছে। কেউ কইছইন পর্দার ভিতরে না, আল্লাহর নবীর মেয়েরাজ সশরীরে অইছে। কউক্কা সুবহানাল্লাহ। শেষ আলাপ অইছে গিয়া, আল্লাহর নবীয়ে কইলা, "ও গো আল্লাহ, আমি যাইয়ার গিয়া।" আল্লাহ কইলা, "আইলায় আমার বাড়িত, নিতায় না নি কুন্তা?" বলে, "ও গো আল্লাহ, কিতা দিতায়?" বলে, "নে, তুমার উম্মতর লগে 50 ওয়াক্ত নামাজ আর 6 মাস রোজা অগুইন লইয়া যাও গিয়া।" আল্লাহর নবী রোজা নামাজ লইয়া আই গেছইন গিয়া। 7 নম্বর আসমান আই গেছইন, ইনো চেক নাই, সারা পুলিশ ঘুমাই গেছইন গিয়া, BSF, CISF, commando, army, constable যততা আছইন, সারা ঘুমাই গেছইন। কয় নম্বর? 7 নম্বর। 6 নম্বর আসমানো আওয়ার বাদে দেখা যায়, ইনোর পাহারাদার যেইন, এইন হজাগ, এইন করবি বলে হযরতে মুসা আলাইহিস সালাম, এইন কে? এইন বড় গরম নবী। কইলা, "আপনে কানো গেছলা?" বলে, "আল্লাহর গেছে।" বলে, "তুমার আল্লায় কুনতা দিছইন নি?" বলে, "আমার আল্লায় দিছইন আমার উম্মতর লগে।" বলে, "কিতা দিছইন?" বলে, "50 ওয়াক্ত নমাজ আর 6 মাসের রোজা।" যেমনে মুসা আলাইহিস সালামে যেমনে মারছইন, মারার লগে লগে কইন, "আবার তুমি যাও আল্লাহর গেছে, গিয়া কইও তুমার উম্মতে ইতা পারতা নায়, ইতা দিন পাইবা বাট্টি, হায়াত পাইবা বাট্টি, আর 50 ওয়াক্ত নমাজ কিলা পড়িবা, যাও তুমার আল্লাহরে কইও কমাইয়া দিতা।" সুবহানাল্লাহ। আবার অন্তনে গো ব্যাক, কিতা অইছইন? গো ব্যাক, আবার কিতা অইছইন? Go back. আবার ঘুরিয়া গেছইন, গিয়া কইলা, "আল্লাহ, আল্লাহ, অতবার আমার উম্মতে পারতা নায়।" আল্লাহ কইছইন, "কুন নম্বর গেইটো তনে ঘুরিয়া আইছো?" সুবহানাল্লাহ বল না। "কুন নম্বর গেইটো তনে ঘুরিয়া আইছো?" বলে, "6 নম্বর।" বলে, "6 নম্বরো ঘুরবা, ইনো বেতলা ক্যান্ডিডেট। ইনতনে ঘুরবা।" কারণ মুসা আলাইহিস সালাম বড় গরম নবী। মুসা আলাইহিস সালামর দুইটা খাসলত আছলো, এক খাসলত অইলো তুতলাইয়া মাতিতা, আর এক আছলো চুল ছেগা। এখন পর্যন্ত তুতলারা মানষর গুছা বেশি, বেশি না না? চুল ছেগা মানষর গুছা বেশি। ও আল্লাহ কইলা, "বুঝ পাইছি, আপনে 6 তনে ঘুরিয়া আইছো।" কইলা, "যা, 5 কমাইয়া দিছি, 55।" কত? 45। 5 কমাইয়া দিছি, 45। আবার আইছইন 6 নম্বর গেইটো। আইয়া আবার মুসা কইলা, "কিতা অইছে, কিছু মাইনাস অইছে নি?" বলে, "ও মুসা, মাইনাস অইছে 5।" বলে, "5 কেনে, আবার যাও, অইতো নায়।" ও আবার গেছইন গিয়া আল্লাহর গেছে। আল্লায় বুঝ পাইছইন, ইনতনে বারবার তাইন রিটার্ন অইবা, জান তাইনও প্যাসেঞ্জার বড় বাপ। ও আবার গেছইন ঘুরিয়া, যাওয়ার বাদে আল্লায় কইছইন, "কিতা আরো 5?" ওলা নয় বার দিছইন ঘুরাইয়া, 5 নং 45। ইয়াদ রাখিও, রোজা আইছে 1 মাসও, রোজা গেছে 5 মাস কাটিয়া, নমাজ আইছে কত? বলে 5ও, 45 ঘুরিয়া দিছইন। বাহরি উমদাতুল কারি আলা শরহে বুখারীর মাঝে আল্লামা বদরুদ্দিন আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। হাছা না মিছা? কাইল আরো কুনি টুবারে কই দিবা, তুই যে কইছইন 5-এ 50। বুঝছো নি? ও ভাই, এন্ডর করে রে, অত ওয়াজ করি গিয়া ঘরো উঠিয়া দেখবা, বেজান দেখবা, বারো আমার বিরুদ্ধে, বারো, আমি তো হুনাত নাই, আমি আমার সামনে দিয়া যাইয়ার, নাই, আমি আমার সামনে দিয়া যাইয়ার, তোরে দিয়া আমার দেখার কথা নাই। ও ভাই, এই নম্বর দিয়ে খেয়াল করিও, 5-এ 50-র সওয়াব, রোজা আল্লায় দিলা 1 মাস, ক মাস? রোজা আল্লায় দিলা 1 মাস। আইলা লইয়া আওয়ার লগে লগে সকালবেলা যাইতাম আল্লাহর ঘরো নমাজ পড়াত, কে যাইতা? আল্লাহর নবী। খুব আগুয়ান ছুটিছইন মসজিদো নমাজো যাইতা। যাইতে সময় আল্লাহর ঘরর ধারো যাইতে পাইছইন এক বুড়া বেটিয়ে গে খালি কান্দিরি বইয়া। নবীজিয়ে জিজ্ঞাসা করলা, "ও মাই, তুমি কান্দো কেনে?" বলে, "আমি একজন এহুদি বেটার সকালবেলা গিয়া ব্রেকফাস্ট বানাই।" কিতা? ব্রেকফাস্ট, নাস্তা যেটা, আমি আটা মারিয়া তুরা পিঠা বানাইয়া দেই। আইজ আমি ঘুমাই গেছলাম, কাইলকুর রাইতটা বড় শান্তির রাইত গেছে গিয়া। আমি ঘুমাই গেছলাম, আর শরীর আমার খারাপ। এখন যাইতাম, আমার মালিক ইগু বড় গরম, গিয়ালে আমারে মারবো আর নাইলে গালিবো, অউ ডরে আমি কান্দিয়ার। আল্লাহর নবী কইলা, "তুমি কান্দিও না, কান্দিও না, আমি তুমারে লইয়া তার গেছে যাইমু, তুমারে যত গাইল দে আমি আমার পিঠিত লইমু, তুমারে যুদি মারে আমার পিঠিত লইমু, তুমার বিনিময়ে যত জিনিস লওয়া লাগে আমি মুহাম্মদে আমার উপরে লইলিমু গিয়া।" আল্লাহর বান্দি পিছনে পিছনে আর আল্লাহর নবী আগে। আল্লাহর নবী কইলা, "গো মাই, কুন বাড়ি?" বলে, "অউ বাড়ি।" গিয়া পাইছইন ই বাড়ির বেটা, এহুদি বেটা খালি তৌরাত পড়ে। কিতা পড়ে? তৌরাত কিতাব পড়ে। অউ সময় গিয়া আজিছইন, আজার বাদে বেটিরে কইল, "অত লেট কেনে?" বেটিয়ে কইল, "আমার শরীর খারাপ।" কই আল্লায় খুব তাউরি দিল, জেংড়ি দিল। আল্লাহর নবী কইলা, "রে বা, তুমি ই বেটিরে তাউরাইও না, গালিও না। ই বেটিরে যত তাউরানি গালিয়ানি তুমি আমারে গালিলাও, কিন্তু এই বেটিরে গালিয়াইও না।" উঠিয়া কয়, "তুমি কে? তুমি কাইল আরশে আজিমো তুমার আল্লাহর লগে কথাবার্তা করাত গেছলায়, তুমি মুহাম্মদ নি?" সুবহানাল্লাহ। সুবহানাল্লাহ। যেমনে এই বেটা কইছে, কওয়ার বাদে আল্লাহর নবীয়ে কইন রে, "আমি রাইত মাত্র গিয়া আইলাম, আগো কেউরে কইলাম না, ইগে কিলা জানলো আমি কাইল রাইত গেলাম গিয়া?" আল্লাহর নবীয়ে কইলা, "ও ভাই, তুমি কিলা জানলায়?" বলে, "যালিকা মাসালুন ফিত তাওরাত ওয়া মাসালুন ফিল ইনজিল।" তৌরাত কিতাবে কইছে, আখেরি জমানার নবী একজন আইবা, মেরাজর রাইত আল্লাহর লগে কথাবার্তা কথাবার্তা করিয়া আইয়া সর্বপ্রথম একজন বেটি মানষর সুপারিশে তার মালিকর বাড়িত যাইবা, অউ এইন অইবা আখেরি জমানার নবী। সুবহানাল্লাহ। যেমনে হুনছে, হুনিয়া কইছে দে, আর আজান দেওয়ার লগে লগে কইছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহর নবী মসজিদ, ইয়া আল্লাহ, আমার তো টাইম অই গেছে না? জি না, জি না, টাইম আমার অইছে 9টা 35, বুঝাইছে নি? আমার ঠিক টাইম অই গেছে, আমার পরে কে লইয়া কথা নেই, বুঝছইন নি? আর ইনশাআল্লাহ আমার আবু ওয়াজ তো সারা রইছে, তিন বাটর হবে, এক বাট রইছে, দুই বাট রইছে। ই যে ইবাজু ঘটনা পুরানি যায় যদি আবু 1.5-2 ঘন্টা যাইব, আর আমার টাইম, কারণ সভাপতির আদেশ, আজকুর দিনর সভাপতি সুপ্রিম পাওয়ার লইয়া বইছে। জেলা সভাপতি সুপ্রিম পাওয়ার, ম্যাজিস্ট্রেটর supreme power, football খেলার referee supreme power, হে যদি আউরি কয় প্ল্যান টিকতে মানা লাগবো না? মানা না? মানা লাগে। এর লাগি আর আমার টাইম বাড়াইও না বা, আমি বেমারি মানুষ, সবাই ন। আজ 27 বরস অইছে মার্কেটো ওয়াজ করিয়ার, বুঝছো নি? 27 বরস ধরি ওয়াজ করিয়ার। তো আচ্ছা, 10 মিনিট করিলেই। Majority marks granted. সুবহানাল্লাহ না। আমি কিছু ইংলিশ মাঝে মাঝে মাতি, বেজার অইতা নি? এবার তার মানে আমি তো ইংলিশ ওটা, আমি এমনি হিস্ট্রি নিয়া দিছি, বুঝছইন নি? তো কোনো সময় কইন ফেসবুকো দেখি, তাইন মুফতি অইলা কোন দিন, ডবল এমএ লাগাইলা কোন দিন, বুঝছো নি? আল্লাহ তারে, ও তুমি তো আরো দেখি আর আমি এটা বুঝি। ও তোমারে দেখিয়া কইয়া তো ভ্যালিডিটি বাড়ানি তারা। বুঝছো নি? জি না, নিচে না, আমরা এখানে হ্যাঙ্গিং নিয়ে ফাইন্যান্সে আটকাই দিছে। বুঝছো নি? দুরূদ পড়ি, আল্লাহুম্মা। ও, আমি এখানে দিতাম, কিন্তু হোসেন। وعلى آله. اللهم صل، জোরে বলো না। وعلى آل سيدنا. সারার কথা মানিলে আমি মানুষ রোজা, ইফতার করছি মাত্র একটা ফোক দিয়া করছি নাস্তা। আর আরো জাগাত আছলাম, ইনো খাইছি না। আর ইনো আইয়া চা খাইছি, মানে পেট্রোল নাই। কিতা নাই? পেট্রোল নাই। মানে এমনি তো মোটর বাস মারবো না। বুঝছেন? তো আচ্ছা, আমি আর 10-15 মিনিট ধরবো আপনারা কথা। তো মেরাজর ঘটনা শিকার পাইলিবা খালি মোবাইল যদি যেগুলো চালায়, মোবাইল যদি কিতা হয়, আর ইগে কিলা, বন্ধু আমার রেডিও, বন্ধু আমার স্টুডিও, বন্ধু আমার টেলিফোন, ওয়্যারলেসে খবর আনে বিনা কানেকশন। ও মোবাইলর ঘটনা যদি আন্দাজ লাগাও, আমজুর ঘাটর করিমর ফুড়ি বিয়া দিছে আপনার কিতা সোনাবাড়ি ঘাট, আর নাইলে আউলিয়ার বাজার, আর নাইলে রহিমর দোকানো, আর নাই খাদিউরাত, আর নাইলে আতাল বস্তিত। উদাহরণ চৌদ্দকান্দি পানগ্রাম কাশীপুর মাল্লায় ফুড়ি বিয়া দিলায়। রাইত 12টার সময় ফোন লাগাইলে ফুড়ির গেছে ফোনে ধরে, ধরে নি না না। কিন্তু দুনিয়ার মাঝে একটা জাগা মোবাইলেও ধরে না, ফোনেও ধরে না, ইমো যায় না, মেসেঞ্জারও যায় না, ভয়েসও যায় না, টেলিফোনও যায় না, ল্যান্ডলাইনও যায় না, কুন্তা যায় না। ই জাগার নাম অইলো কবর। ই জাগার নাম কিতা? কবর। কোন কিছু না? বুঝতে না হয়নি? ও কান্দিগ্রামর অনো, বিলবাড়ির অনো আছে না নি বড় মজারখানা? ও অনো আছে না নি? আমি মাঝে মাঝে আই জনো যা বুঝাইছো নি? ও অনো আছে না, না কই যান? একটা দিন তোমার জন্য বাপর লগে কেউ ফোনে মাতিস না একদম। কি, কিতার লগে? একটা দিনও ধরে না, ফোনে কুনুখানো যায় না, কুনু কবরর মাঝে টাওয়ার নাই, নেটওয়ার্ক নাই। ও যুবক ভাইয়াইন রে, ও মেরাজ তনে আল্লায় আমরার লগে নমাজ আনছইন, কিতা আনছইন আল্লার নবীয়ে? কও না, কিতা আনছইন? নমাজ। আমরার লগে নমাজ আনছইন। আমি হাদিস পড়ছিলাম আপনারার সম্মুখে, আমার আল্লাহর নবী ফরমাইন, "আসসালাতু মেরাজুল মুমিনিন।" আল্লায় তিনবার বন্দার লগে ভিডিও কলে মাতইন, তিন সময়। কয় সময়? তিন সময় আল্লায় বন্দার লগে ভিডিও কলে মাতইন। এক নম্বর টাইম অইলো যে সময় বন্দা নামাজো লাগে, লগে লগে আল্লায় আর মধুর বন্দর করিমুদ্দিনে ভিডিও কল আরম্ভ অই যায়। সুবহানাল্লাহ। আন তা'বুদাল্লাহা কাআন্নাকা তারাহু, ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাকা। বন্দা যখন নামাজো লাগে সিলুয়ার জামে মসজিদো, লগে লগে বন্দা ফুলছিরাতর পুলো খাড়া, সামনে তার কিতা? বলে, সামনে আল্লাহ, ওলা না, না, সামনে আল্লাহ, পিছনে আজরাইল, ডাইনে বেহেস্ত, বাউয়ে দুজখ, ফুলছিরাতর পুলর উপরে বন্দা। যে সময় কয় আল্লাহু আকবার কইয়া আত বান্ধিয়া বন্দা এনো নাভির উপরে আত বান্ধি যায়, লগে লগে আল্লায় কইন, তোর টাওয়ারে আর আমার সিগনালে পাইলিছে। সুবহানাল্লাহ। পাইলায় না নি, কইন যায়। আল্লায় আর বন্দা কিতা অয় বলে, ভিডিও কল আরম্ভ অই যায়। যত সময় পর্যন্ত, আল্লাহর নবীয়ে ফরমাইন, "আন তা'বুদাল্লাহা কাআন্নাকা তারাহু।" আল্লায় কইন, "ও বন্দা, তুই আমারে দেখরে নি?" আমরা আল্লাহরে দেখি নি? ও সাইন, দিনে জানি আল্লাহরে দেখতাম না, আমরা আল্লাহরে দেখছি না। আল্লায় কইতরা, "দেখ, তুই আমারে দেখরে না?" বলে, "না।" তে জানা রাখিস, আমি তোরে দেখিয়ার। সুবহানাল্লাহ। আল্লায় দেখইন নি? আল্লায় আমরারে দেখইন? জি অয়, আল্লায় দেখইন। খালি মনে করো নি, মত মুখো দিতে মনে আল্লায় দেখইন না। আমরার লগে দুইটা সিসি ক্যামেরা, সুবহানাল্লাহ। ওরা দুইটা ক্যামেরা। ডাইন বাজুতে একজন ফিরিস্তা, বাউ বাজুত নানি আছইন নানি? দুইজন অনলাইনে দিনে রাইতে ঘুমে ওজাগে আমরার লগে আছইন। কোন সময় বন্দায় নফল নামাজ পড়ে, কোন সময় চুরি করে, রাইত 12টার সময় কোন সময় গাড়ির সিবাত দাঁড়াইয়া মদর বোতল লাগাইছে মুখো, লগে লগে ডাইন বাজুরে কইন, "আল্লাহ, আবো বোতলগু শেষ করছে না, আমি তার গুনা লেখিয়ার না।" এনরে কইন, "তুমি কিতা করতায়?" বলে, "তুমি জলদি লেখা লাগাই দেও।" আল্লায় এনরে কইন যে, "অপেক্ষা কর, অপেক্ষা কর।" আল্লার তার বন্দার লগে মায়া আছে নি না না? আল্লার মায়া থাকার কারণে ভাই নমাজ নাই বাড়ি বাউন্ডারি, নমাজ নাই বাড়ি তিতালা, নমাজ নাই শোরুমর মালিক, নমাজ নাই গোডাউনর মালিক আল্লায় বানাইছইন। ও আমার আল্লায় কইতরা রে বন্দা, তুমরা আমারে হিসাব দেওয়া লাগতো নায়। তুমরা যে সময় নমাজো লাগো, আমি তুমরার লগে ভিডিও কল আরম্ভ অই দেই। যে সময় আল্লার জিকির করো, আমি আল্লা তুমরার লগে ভিডিও কল আরম্ভ করি দেই। যে সময় বন্দা কুরআন তিলাওয়াতো লাগে, আল্লায় কইন, আমার বন্দার লগে আমি ভিডিও কল আরম্ভ করি দেই। ও তিন সময় আল্লার জিকিরো ভিডিও কল, নমাজো ভিডিও কল, কুরআন তিলাওয়াতো। ও সামনে রোজা মাস আর, আনি না না, কই যায়? আমরা রোজা মাস বেশ বেশ করি কুরআন শরীফ পড়িতাম, পড়িতাম না না? কুরআন শরীফ পড়ার সওয়াব আছে না না, কই যায়? যেরা পড়া জানো না, আরকজনে পড়িতরা, দারো বইয়া তান পড়া হুনিও। আল্লায় তুমারে সওয়াব দিবা, কউক্কা সুবহানাল্লাহ। আমি এদিকে যাইয়ার না ভাইয়াইন অকল রে, নমাজ অইলো মুমিনর মেরাজ, নমাজ অইলো কিতা? মুমিনর মেরাজ। আল্লার নবীর মেরাজ অইলো আরশে আজিমো, আর আমরার মেরাজ অইলো সিলুয়ার মসজিদো। সুবহানাল্লাহ। নমাজো যে সময় লাগি আমরা, তখন আমরার মেরাজ আরম্ভ অই যায়। অউ মেরাজ তনে আল্লার নবীরে আল্লায় নমাজ দিছে উম্মতর লগে, আর আমরার নমাজ অইলো, আমরার মেরাজ অইলো গিয়া। নমাজ যেরা দুনিয়াত পড়ে না, এরারে আল্লায় 15টা শাস্তি দেয়। কয়টা? কয়টা? জুরে কও। দুনিয়াত চাইরটা, মরতে তিনটা, কবরো তিনটা, আখেরাতো পাঁচটা। এই দুই বনি। আর আমার সাবজেক্টর উপরে দুনিয়াত কয়টা? চাইরটা। নমাজ যারা পড়ে না, এরার চেহারা মরি যায়। কিতা অয়? চেহারা মারা যায়। বেনমাজি মানুষর চেহারা মরি যায়। 2 নম্বর অইলো, যত রুজি করবো তার বরকত নাই। যত উন্নত মানর হুরুতা পড়াইবো, কুনুদিন আওলাদে তারে চাইতা নায়। ডাক্তার, ইঞ্জিনিয়ার বানাইবো, ইগে চাকরি ধরিয়া যাইবো গিয়া তুমার গুয়াহাটি টাউনো, আর তুমার তান অনো বাড়ি পড়তে পাইবো, 5000 টেকা বেটিয়ে রাখিয়া কইবো, "আমার মাইর তোলা খেজমত কর।" ওলাই না, না, বেজার অইন আমার মতে। না, বেজার অও তো কইবা, আপনার তো সাবজেক্ট ইটা না। আমার দেওয়া অইছে মেরাজ, মেরাজ অইলো ভিতরে নমাজ, ওলাই না, না, কইন চাই। বেটিয়ে রাখিয়া দিয়া কইবো, "মাইর খেজমত করি", আর না তো কইবো, "বৃদ্ধাশ্রম।" কিতা না? বৃদ্ধাশ্রম নিয়া দিবো। ও মা বইন অকল, যারা ফুয়ার বউ অইয়া আইছো সিধুকান্দি, অউ বেটিরে আমি কইয়ার, বাড়িত মা বাপ থইয়া আইছো, পরর ফুড়ির আতো তুমার মা বাপ, আর সিলুয়ার মাঝে তুমি আইছো করিমর ফুয়া রহিমর লগে, আইয়া পাইছো বুড়া বেটি, বুড়া বেটা, তুমার শ্বশুর শাশুড়ি, অউ দুইওজনরে মা আর বাবা মনো করিলাও, আর কুনুদিন কেউরর মা বাপ বৃদ্ধাশ্রমো যাওয়া লাগতো না। সুবহানাল্লাহ। মা মনো করিলাও, তুমার যুদি মারে, তুমার ভাইর বউয়ে যুদি দুখ দেয়, সিতম দেয়, আর মায়ে যুদি ফোন মারি কইন, "মায়ারুন, ফুয়ার বউয়ে বড় সিতম দেয়", তুমি কইবায়, "আমি কাইল আইয়ার, চিনাইমু তাইরে, চিন পাইবো আমি কার ফুড়ি।" অইন্য না। তুমি যে আরো বেটার মারে আর বাপরে কষ্ট দেরায়, তুমারে বিচার কে করতো? এরলাগি প্রত্যেক মা বইন, তুমার বান্ডে কইয়া, হউর হড়িরে মা মনো করিলাও, দেখবা তুমার মা বাপর বাড়িত আরাম অইযিবো গিয়া। যত আওলাদ বানাও শিক্ষিত, এবারে মেট্রিক পরীক্ষা, হায়ার সেকেন্ডারি, BA, MA, physics, chemistry, science, psychology, commerce, entrance, net, মেট, কত নিট পরীক্ষা দেওয়াও, আর উন্নত মানের শিক্ষা দেও। যুদি দিনদারি শিক্ষা থাকে না, BA, MA pass কবরো কুনু জাতে মাফ অইতো না। IA pass, BA pass, দুনিয়ার সামান, আজরাইলের কাছে তার নাই কুনু দাম। কুরআন পড়াও, আলিম বানাও, ওরে মুসলমান, নাজাতের সওয়াব হবো হাশরের ময়দান। মসজিদ মাদ্রাসা হলো, মসজিদ মাদ্রাসা হলো বেহেশতের বাগান, ওই বাগানে ফুটলে ফুল পাইবায় ঘ্রাণ। হ্যাঁ, একটা ফুয়া যুদি আলিম বানাও, হাফিজ বানাও, ভালা দিনদারি শিক্ষা দেও, সকালবেলা ফুকরা চানা খাইতায় করি অঙ্গনাদি দেরায়, কেজি স্কুলো দেরায়, নাইট স্কুলো দেরায়, নবোদয় স্কুলো দেরায়, ফুয়া শিক্ষিত অইবো, কিন্তু ই ফুয়ার দিনদারি থাকে না, তে কুনুদিন মা বাপে আরাম পাইতায় নায়। এবারে ছোট তো নেই, মসজিদো পড়া নাই, ইগু দিলাইছইন গিয়া স্কুলো নবোদয়, ইগে তার বাপ মরার বাদে আইয়া দুই পড়া জানে না, তে কিতা অইবো? মুখ দেখতে আমরা কিতা বলি? কুল্লু নাফসিন। আইয়া কইবো, "Man is mortal." কিতা কইবো? বাবার মুখে দি যাইয়া কইবো, "Man is mortal." মানুষ মরণশীল, বাবা মরছইন, আমিও মরমু, মাও মরবা। অলা নি না, না। দিনদারি পড়া হিকাইবা আওলাদরে, ভাইয়াইন অকলরে। মসজিদো আইতে আমি ইবার রোজা মাস আইলাম, সিলুয়ার মসজিদো। আইয়া দেখলাম দুইটা হুরুতা এতেকাফ করছইন, করছইন নি না, না? এরে তুরা যদি এই টেটা ফুটা দিয়ে দিবি, তুরা দিবা। তুরা যদি হবো না। অউ মসজিদো আমি রোজা মাসে একদিন আমার মাদ্রাসার কারণে আইছলাম। আইয়া দেখছি কম বয়সী হুরুতা দুই তিনটা এতেকাফ করতরা। অউ যে কম বয়সী হুরুতা কিন্তু আইয়া নমাজ পড়ে, ইতার উপরে নমাজ ফরজ নায়। আমার আল্লার গোডাউন খালি নায়, আল্লাহ অইলা সুপার পাওয়ার, কউক্কা সুবহানাল্লাহ। কুটি কুটি হুরুতা, আপনারা খবর লইয়া দেখবা, মালয়েশিয়াত সরকারে বাধ্যতামূলক আইন করিলাইছে, কুটি কুটি হুরুতারে মসজিদর লগে আনা, কউক্কা সুবহানাল্লাহ। ই হুরুতায় বাপর লগে আইয়া নমাজো সইজদা দেয় যুদি, উজু পড়েও না যুদি, তে ইগুর সইজদার বিনিময়ে যে সওয়াব পাইবো, আল্লায় তার মা বাপর নামায় আমলো দিলাইন, কউক্কা সুবহানাল্লাহ। আমরা তার স্কুলো যেমন জানি, মিড ডে মিলর চাউল আইতো করিয়া, হুরুতার অ্যাকাউন্ট নম্বর নাই, দেখিও মাস্টার অকলে কইন, "তোর বাপর অ্যাকাউন্ট নম্বর আনিস।" কইন নি না, না কইন যায়? ও, দুরূদ শরীফ পড়ো। আমার মৌলানা সাবর মায়া আছে, ওইটা চা খাইলো, আমি বেশ খাই না, আমি বিরতিহীন প্যাসেঞ্জার। আমার গাড়ি কেন দূরে পড়ো না, আল্লাহুম্মা। وعلى آل سيدنا محمد. اللهم জুরে। مولانا محمد وعلى آل 12 রবিউল আউয়ালকে হো আয়া দুররে এতিমে নবীজি। আল্লাহ আল্লাহ। হু লা ইলাহা। সব সময় আল্লাহর জিকিরটা করিও, বুঝছো নি? আল্লাহর জিকিরে কিতা অয় বন্দার? যে সময় বন্দায় জিকির মারে, ইন্না ফিল জাসাদি মুদগাতান ইযা সালুহাত সালুহাল জাসাদু কুল্লু, ওয়া ইযা ফাসাদাত ফাসাদাল জাসাদু কুল্লু, আলা ওয়া হিয়াল কলব। দার জঙ্গার মিঠে বালি লাগাইয়া হিলর মাঝে রেত দি টান মারার বাদে দার জঙ্গার মিটি যায়। ও সিরুয়ার যুবক, ও সিরুয়ার মুরব্বি অকল রে, সারা বছর গুনা করলায়, কলবর মাঝে মরিচা পড়ি গেছে, জঙ্গার পড়ি গেছে, ইনো বালি আরানি যায় না, পাথর আরানি যায় না, রেত আরানি যায় না, ইনো অইলো জিনার জঙ্গার, মদর জঙ্গার, আবার জঙ্গার, ট্যাবলেটর জঙ্গার, বিভিন্ন ধরনর পাপর জঙ্গার তুমার ভিতরে। ও আমার আল্লায় কইতরা, বন্দা, সব সময় আমার জিকির করিও, কারণ আমি তুমরার সিংহাসনো বওয়াত। আল্লায় এক দাইরে আর শয়তান আর এক দাইরে, অলান না? আল্লায় আমরার সিংহাসনো নানি, আর শয়তানও আছে নানি, আছে নানি? আশ-শাইতানু জালিসুন আলা কলবে বনি আদম। বুখারী শরীফর হাদিস। শয়তান অনো আছে, যে সময় আল্লাহর জিকির আরম্ভ অয়, শয়তান তখন আরজুর গাছ মুড়া দৌড়াই দৌড়াইয়া যায় গিয়া। আর আল্লায় কইন, "তুই নরি গেছত, এখন আমি ইনো আছি, আমার বন্দার কলব আমি পরিষ্কার করি দিলাইয়ার।" ও সব সময় আল্লাহর জিকির মারিও, গাড়ি চালাও, ফ্লাইট চালাও, যে কুনু জিনিস চালাও, অটো চালাও, রিক্সা চালাও, টুকটুকি চালাও, টুকটুকির স্টিয়ারিং ধরো, আর কও, লা ইলাহা, লা ইলাহা, লা ইলাহা। দোকানদারি করো, দোকানদারি করো, আর ক্যাশর উপরে আত রাখো, আর মনে মনে কও, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ও যুবক ভাইয়াইন অকল রে, আমি হাদিস পড়ছিলাম, আল্লাহর জিকির তোমরা করিও। আল্লাহর লগে মায়া লাগাইতে অইলে আল্লাহর জিকির করা লাগে। দুনিয়াত কেউরর যদি বেশ করি গুণগান গাও, হে তুমারে মায়া করি পান খাবাইবো নি না? না। মান আহাব্বা ওয়া মান আকসারা ইউযকুর, মান আহাব্বা ওয়া মান আকসারা ইউযকুর। যে যারে ভালা পায়, তার ইয়াদ বেশি করে না নি? একদিন পান এগু খাবাইয়া দেখে কইবো না, ও বাড়ি করিমর ফুয়াগু বড় ভালা। কিতা অইছে না, ওদিনও ভাইয়া পান এগু খাবাইছে। ও জানি না, না। ও আল্লাহর নবীয়ে ফরমাইতরা, মান আহাব্বা ওয়া মান আকসারা ইউযকুর, যে যারে ভালা পায়, তার গুণগান বেশি গায়। যুবক, ইখান কার ঘর? কও, জুরে কও, কার ঘর? আল্লাহ আল্লাহ کیا مبارک نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ کمان کشتی نمازی پھنسے گا، فویل للمصلین الذین। ইখান অইলো আমার আল্লাহর ঘর রে ভাইয়াইন অকল। আল্লাহর ঘর বানাইলে আল্লায় জন্নতো ঘর বানাইনি না, না? এরে জুরে কও না, বানাইনি না, না? বাদশা হারুন রশিদর বেটিয়ে একদিন, তান বেটির নাম কিতা আছলো? জুবাইদা। জুবাইদা একদিন হারুন রশিদরে কইলা, "ও স্বামী, অত টেকার মালিক তুমি, আর আলিম অকলে ওয়াজো কইছইন যে আল্লাহর ঘর বানাইবা, আল্লায় তান তানর লগে বেহেস্তো ঘর বানাইবা। ও স্বামী গো, তুমি আমার প্রাণের স্বামী গো, আমি যেতা কই তুমি অতা মানো রে বা স্বামী। আমার এখান আবদার অইলো, এখান মসজিদ বানাও আমার নামে, যেখানো কেউরর পয়সা লাগে না, খালি তুমি পয়সা দিতায়, আর কেউরর পয়সা না। তেউ আল্লায় আমার লগে বেহেস্ত বানাইবা, কেউরর লগে না।" বাদশা হারুন রশিদে কইলা, "ও এর লাগি বেটিন জাত খালি মতলবি, তারা স্বার্থ ছাড়া ফাড়া মারে না।" ওই সময় কইলা, "ও স্বামী, কিতা করতায়?" বলে, "ও বিবি, তুমি আমার কিতা? বিবি, তুমি আমার জীবন সাথিনী, তুমি ছাড়া আমার খাবার নাই। ও বিবি, তুমার কথায় আমি মসজিদ বানাইমু, কেউরর পয়সা ফুরাইতাম নায়।" লগে লগে কইলা, "বিবি জুবাইদা, তুমি আমার স্বামী, মারহাবা, thank you, welcome very much." লগে লগে দিলা টানে, বানানি আরম্ভ অইলো মসজিদ। বাদশা হারুন রশিদে দেইন, টেকার যোগান সারা দেইন, মেস্তইরে বানানি আরম্ভ করে। মেস্তইতে কইলা, কেউরর পয়সা ফুরাইতাম নায়, আমার বানাইতাম, আমি আমার বিবি যাইতাম বেহেস্তো, আল্লায় বেহেস্তো ঘর বানাইতা। মেস্তইরে ঘর বানায়, মাঝে মাঝে বিবি জুবাইদা আর বাদশা হারুন রশিদ যাইন আপনার টুরিস্ট করাত, ভ্রমণ করাত, কামর নি কেমন আগুয়াইলো। দেখতে দেখতে মসজিদ পুরা, হঠাৎ একদিন মেস্তইরর জানো আইলো বড় সদমা। আইয়া অত সুন্দর ঘর বানাইলাম, ইখানর বিনিময়ে আল্লায় বেহেস্ত দিবা বাদশা হারুনরে, আর আমি বানাইলাম কষ্ট করি, আমার কুন্তা নাইনি? ও মেস্তইরে মনে মনে টেকনিক খাটাইলো, তার যুগালিরে কইলো রে, তুই বাদশারে কইস না, কেউররে কইস না। আমার দাদার আমলি তিনটা ইয়াকুত পাথর আমার বাপে থইয়া গেছলা, আমার দাদায়, আমার দাদা, ফইর দাদা, লাক্কর দাদা, মক্কর দাদা, চক্কর দাদা থইয়া গেছলা আমরার লগে, ওগুইন খাইয়া বাঁচিতাম আমরা। ওগুইন আনি এক পিলারর তলে তিনোগু হারাইলে, তে আমরা মসজিদো শরিক অইযিমু গিয়া। কইয়া মেস্তইরে আর যুগালিয়ে পরামর্শ করি লাইছইন গিয়া। ইখান জানে না বাদশায় আর তার বিবিয়ে, কে জানে না? বাদশা আর তার বিবিয়ে জানইন না। বানানির মধ্যে শেষ, যেদিন ঘর হ্যান্ড ওভার করতা, মেস্তইরে হ্যান্ড ওভার করতো মালিকরে। মেস্তই আইছে, আইয়া বাদশারে কইলো, মাতিও না বাবা, এরে মাতিও না। কন্টিনিউ ওলা চিল্লানি। অক্টোবরর 3 তারিখ তনে আরম্ভ অইছে, আর 16 ফেব্রুয়ারি পর্যন্ত কন্টিনিউ আছে। এর ফাঁকে বাংলাদেশও মারিয়া আইছি গিয়া, হুজাইও মারিয়া আইছি। আমরার মগজে এখন চিল্লানি বেশ ভালা লাগে না। চিল্লাইও না ওটা। ও যত আনামাতি রইবা, মানুষ অইবা, এগুন ভালা মানুষ অইবা, তা ওলা না কইছে। হ্যাঁ? ও ফোড়ার গরু হইতো নি, ও আল্লাহ, মাতিও না, মাতানোর ও অফার আই গেছে গিয়া। বাদশা হারুন রশিদ আর তান বিবিরে গেছে আনিয়া মেস্তইরে কইলো, বাদশা জাহাপনা, ও নেও মসজিদ বায়োডাটা, ও নেও তুমার সারা টাইমিং টুইমিং সারা, এখন আমরার টেকা দেও। বাদশা হারুন রশিদে কইলা, বড় সুন্দর মসজিদ বানাইছত, আমি তোরে 50,000 টেকা গিফট দিলাম, আমি খুশ অইয়া। মেস্তরি গেছে বাড়ি, বাদশা ঘুমাইছে ঘরো বক্স পালঙ্গর মাঝে। রাইত আল্লায় স্বপ্নে দেখাইন বাদশা হারুন রশিদে, আল্লায় বেহেস্ত দিলাইছে বাদশা হারুন রশিদে। বেহেস্তো হামাইছে বাদশা হারুন রশিদ তার বেটি লইয়া, হামাইয়া ঘুরার বাদে হরগে আইয়া কয়, আরক রুম রইছে, হ রুমো হামাও না। বাদশা হারুন রশিদ আর তান বিবি গেছইন হ রুমো, যাইতে সময় দেখইন রুমর উপরে লেখা আব্দুল আহাদ। বাদশা হারুন রশিদে কইন যে, আমি ঘর বানাইলাম আল্লার নামে, আল্লায় আমার লগে বেহেস্ত বানাইতো। এখন দেখি আমার নামে টেকা খরচ, আমার মসজিদ, আমারে এক রুম আর আরকরে আরক রুম দিলাইলা, আমার টেকার আরকগুর নাম নি? কওয়ার লগে লগে বাদশা হারুন রশিদ ঘুমো তনে হজাগ অইলা। হজাগ অইয়া বিবিরে কইলা, রে বিবি, আমরা ঘর বানাইলাম আল্লার, আর বেহেস্ত আল্লায় দিতো আমরারে। এখন দেখি বেহেস্তর রুম দুখান, আমরার নামে এখান আর আরক মানুষ এগুর নামে এখান, ইগুর নাম লেখা আব্দুস সামাদ। এখন কও চাইন আব্দুস সামাদ নামে আমরার গাঁওত কে আছে? মসজিদ আছে সুন্দর ভাই, নামাজে জামাতে কিছুই নাই, মৌলা বড় মিলিয়া খাই, মসজিদ খালি ইমাম নাই। ও যুবক ভাইয়াইন রে, বাদশা হারুন রশিদে তার বিবির লগে শেয়ার করে, কয়, ওগো বিবি জান, ব্যাপারটা বুঝলাম না। একটা বেহেস্ত আমরা পাইতাম, দেখি আরকগুর নামে বেহেস্ত, ইগুর নামও লেখা দেখি, দেখি তুরা মেস্তইগুরে খবর দেও চাইন। বেটিয়ে মেস্তইরে খবর দিছে, ইমার্জেন্সি কল, প্রাইভেটও কল মারছে। কুন নার ভাইয়া, কুন লগে লগে মেস্তই আইছে। আইয়ার কইলো, ঘর বানাইতে কুনু দুই নম্বরি খরচত নি? ইগে জানোর ডরে পাওয়াতে প্যারালাইসর লাখান খাবার লাগাই। লাগাইবো না, না? আমি অনো ওবায় আইলাম, আপনারার দেশদূত অইয়া আইয়ারলে আমারে সদর থানাত নিয়া তারা অনো পুলিশ দুই তিনজন বাঙ্গার পারো। চা চু খাওয়াইয়া বুঝছইন, কইন, হুজুর বেজান আপনার ওয়াজ নেটো দেখি। কুনু চিন্তাআলা মানুষ অয় তারা আপনার ওয়াজ হুনে তো একটু চিন্তা হরি যাইবো, বুঝছইন? সুবহানাল্লাহ না। আমি একটু ফুর্তিবার মানুষ, নো চিন্তা, ডু ফুর্তি, ওলা না, না। দুই দিনর দুনিয়া, আল্লার কাম করো, আর টেনশন কিতা? খাও, উড়ো, ফিন্দো, আল্লার কাম করো। আল্লায় কইছইন টেনশন করিও না। ও আমারে তারা নিয়া চা চু খাওয়াই, আমার মসজিদর সবে দুয়ারে লইয়া দিলাইলা, সুবহানাল্লাহ কইলা না নি? ও যুবক ভাইয়াইন রে, বাদশা হারুন রশিদে কল করার বাদে আইলো, ইগে খাপা লাগাই দিছে ওলা। পুলিশ দেখিয়া আনলে আসামি যেলা খাপায়, ওলা 100 গিয়ার লগে ভূমিকম্প দিতে খাপে। বাদশার বেটিয়ে কইলা, খাপিস না, কও চাইন, হাছা কথা খান কও। কিছু মায়া না করলে হক কথা বার অয় না, না? মায়া না অইলে হক কথা বার অয় না। ও, কথা দিয়া কথা লয়, দুষ্ট লোকের মিষ্ট কথা, হ্যাঁ। যেগে বেশি মিঠা মাত মাতে, ওগে আইকালা বাহাগুয়ারা। ওলাই না, না। ও তুমার বাদশার বেটিয়ে কইন, দেখো, চিন্তা করিস না, আমি আছি। আমার সামনে বাদশায় তোর উপরে আত তুলতা নায়, হক কথাখান কইলা। কইলা, শাহজাদি, এত সুন্দর ঘর বানাইছি, আর আলিমগণে ওয়াজ করইন, বুঝাইন বরাবর, বুঝিয়াও তো বুঝলায় না রে, বুঝবায় মরণ পর। ও আলিমগণে ওয়াজ করইন, আমরা বুঝি না, আর বুঝমু মরণ কালে, মরণর পরে বুঝিয়াও আমরার কাম অইতো নায়। কবরো যাওয়ার বাদে যদি আল্লায় ডিক্লিয়ার দিলায় দুজখ, আমরার ইকুয়াল টু অইবো জিরো। ও কইলা, তুই চিন্তা করিস না, কো আমি আছি, বাদশায় তোরে কুন্তা করতা না। কইলো, বাদশা, বেজার অইও না, আমার দাদা, আমার দাদার দাদা, ফইর দাদা, লাক্কর দাদা, মক্কর দাদা, আমার ছয় সিঁড়ি আমলর তিনটা ইয়াকুত পাথর বড় দামি, এক পাথর বেচলে অর্ধেক সিংহাসন লওয়া যাইবো রে বাদশা। আমার বাপে থইয়া গেছইন, আমার ফুয়াগে বেচিয়া খাইবো গরিব অইগেলে গিয়া, কিন্তু আমার সিঁড়ি পর্যন্ত বেচা লাগছে না, আমরা কুনুদিন নমাজ ছাড়ি না। সুবহানাল্লাহ। আমার বাপেও বেচা লাগছে না, দাদায়ও না, ফইর দাদায়ও না, আমারও না। ও কইলাম, বাদশা, তুমার ঘর আল্লার ঘর বানাইতায়, অখানোর তিনটা কুঠার বেইজর তলে তিনটা পাথর হারাইয়া আমি শরিক অইগেছি গিয়া, ও আমার দুষ আর কুন্তা আছে নি? বাদশা কইল রে, ঘটনা তো বলাইছো তো তুই দিয়া, আমি বাদশা পাইছি যে লাভে, তুই নলা এখান air condition AC room পাইছো। সুবহানাল্লাহ। অনে লতিফিয়া একটা সবাই মত বইতরে বয়ান। একজন যুবক মধুর বন্দর ইলা কুনু মার ফুয়া আছো নি? আল্লায় টেকাওয়ালা বানাইছে নি? আতখান তুলো চাই। মার লগে 5000, বাবার লগে 5000। একজন যুবক আতখান তুলো, 10,000 টেকা দেনেওয়ালা একজন ভাই আত। মাশাআল্লাহ, ভাই নাম কি? আতখান তুলো, জলদি তুলো। মাশাআল্লাহ, দুইজন আত তুললিছইন। ও ভাই, আতখান তুলো, উঠো চাই রে ভাই। আমার লগে গো, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। মা কেন এত দামি, মা কেন এত দামি, জানে না সকলে। আল্লাহ, আমার ডক্টর তনভীর আহমদ সাহেব, আল্লাহ, কইতে 10,000 টেকা দিলাইছইন। আল্লাহ, হায়াত তুমি বাড়াই দেও, বেমার তুমি কমাই দেও, অভাব তুমি সরাই দেও, রিজিক তুমি বাড়াই দেও। আল্লাহ, ইজ্জতর জিন্দেগি আন দান করিও। আল্লাহ, ডক্টর তনভীর ভাই মরার বাদে তান গুয়ালি তিয়ার নিয়াত করিও। আল্লাহ, আল্লাহ, নেক আওলাদ দিও, কোটি টাকা। হ্যাঁ। মাশাআল্লাহ, 2 নম্বর, 1 নম্বর তনভীর ভাই কুরআন শরীফর এক পারা তানে দিছি 10,000। 2 নম্বর আশরাফ আলম ভাই 10,000 বিনিময়ে 2 নম্বর পারা। আল্লাহ হায়াত বাড়াইয়া দেও, বেমার। কি অইছে? আশরাফ আলম সাহেব 10,000, আর তনভীর আহমদ সাহেব 10,000, দুইজন নানি। ও ভাই 3 নম্বর, কিতা নাম? ও নাম কিতা? আমার জুবাইর ভাই 3 নম্বর, কুরআন শরীফর 3 নম্বর পারা, তিলকার রুসুলু ফাদ্দালনা। আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব সরাইয়া দেও, রিজিক বাড়াইয়া দেও। কোটি টাকার মালিক দেখো, অভাব হয় না দূর। গরিব ঘুমায় আরাম করে, মনটা বাহাদুর। ফেরাউনের লাশ দেখো, মিশর জাদুঘর। খায় না মাটি, পোকা মাছি, সবাই করে ঘৃণা। আমি কইয়া, আচ্ছা, আমার মনিরুদ্দিন লস্কর সাহেব 5000 টেকা বাবার নামে, আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, মরি গেলে রুহ খুশ করি দেও। আল্লাহ মনিরুদ্দিনর 5000, 5 কোটি টেকার দরজা খুলি দেও। আমার ভাই আত তুলিস জানি আপনে, আপনে 10,000 নানি, মাশাআল্লাহ, কিতা নাম? ও গেছে গিয়া 4 নম্বর পারা, লান তানালুল বিররা, ওয়াজ কমিটির সেক্রেটারি না প্রেসিডেন্ট? সেক্রেটারি সাহেব নাম কও। রাজীব হোসেন মজুমদার। ও, নাম কইতায়, কুরআন শরীফ আয়াত আছে, নাম ধরিতায়, লুকাইয়া দিতায়, যাই রাইতায়। এক গ্রুপে যা বললে ওয়াজ করো, চান্দা দিতে লুকাইয়া দিও। আর আল্লায় কুরআন শরীফ কইতা, الذين ينفقون السراء والضراء والكاظمين الغيظ والعافين عن الناس। লুকাইয়া দিতায়, জাহিরা দিতায়, বাতিনি দিতায়। জাহিরা দিলে তুমার দেখা দেখি আরো জনে দিলাইতো পারে। মদর মিয়া দিলায়, গাঞ্জা দিলায়, নাইট খেলার 10,000 দিলায়, সারা রাইত ঘুমারো। আর আল্লার ঘরো দিলে, জাহিরা দিলে, যত জনে দেখলায়, কিয়ামতর দিন তার পক্ষে সাক্ষী দিবা। সুবহানাল্লাহ। ভাই, আইন অকল, এইখান আমার উদ্দেশ্য অইলো রে ভাই, 2001 ইংরেজিত আইসলাম অনো ওয়াজো, আমার inspector ICS officer আছলা জলালউদ্দিন সাব, নিয়াইরগাম বাড়ি, অনো বেরেঙ্গাত রইতা, চিনইন নি? মাশাআল্লাহ, মাশাআল্লাহ। 4, 5 নম্বর গেছে গি আমার সেক্রেটারি সাব নানি, 6 নম্বর ফারুল মজুমদার নানি, 6 নম্বর ফারুল মজুমদার, 6 নম্বর লাই, মাশাআল্লাহ, আমরার যেন মজুমদার তাইন 10,000, 7 নম্বরো, সাত আসমানর ভিতরে তান বেটাগিরি, কউক্কা সুবহানাল্লাহ। 8 নম্বর কে দিতা 10,000, মাশাআল্লাহ। কিতা নাম, কিতা নাম? আমার রাজু ভাই 8 নম্বর, আল্লাহ আট বেহেস্তো হারাইয়া আউলা নিলুয়াই, কউক্কা সুবহানাল্লাহ। 9 নম্বর কে দিতা 5,000? দেখি 9 নম্বর একজন ভাই 10, তুমার লগে জান্নাতর দরজা হস। নাম কিতা? দান করিলে ধন কমে না, নেকির পাল্লা অয় ভারী। ভোগ বিলাসের গাড়ি বাড়ি সবই হবে পর। থাকতে সময় স্মরণ করো আল্লাহ আমার রব। আচ্ছা মানুষ বলো তবে রাত্রি কেন কালো? চাঁদ সূর্য কোথায় থেকে পেল এত আলো? পশু পঙ্খী কয় না কথা, মানুষ কেন কয়? বলো, বলো, বলো মানুষ, এসব কেমন করে হয়? ফুলগুলি সব নানা রঙের কেমন করে হয়? পাতাগুলি সবুজ বটে ফুলের মতো নয়। দুধ কেন হয় সাদা, মরিচ কেন ঝাল? আমগুলি পাকলে আবার কেমনে তা হয় লাল? আচ্ছা মানুষ বাস করিবা এই দুনিয়ার রঙ্গে। হাতের রেখা, মুখের চেহারা মিল থাকে না কারো সঙ্গে। আর মিলে না কথার দরুন আঙ্গুলেরই টিপ। ডিলার তনে চাউল আনতে লাগে ফিঙ্গার টিপ। লাগে? কিতা নাম? এনামুল মজুমদার ভাই, 11 নম্বর, ইয়াতাজিরুনা ইলাইহিম ইযা রাজা। আল্লাহ হায়াত বাড়াই দেও, বেমার কমাই দেও, মাফ করাই দেও, রিজিক বাড়াই দেও। দেও 12 নম্বর, কে আমার দোয়া করে, মার লগে 2,500, মাশাআল্লাহ, হায় রে হায়। হায় রে 12 নম্বর, ওয়া মা মিন দাব্বাতিন ফিল আরদি। আল্লাহ তুমারে রিজিক দিবা, আওলাদরে রিজিক দিবা। ই পাড়ার মাঝে রিজিকর মাত আইছে। আল্লাহ কিতা নাম? ওই, হুনতে মাতি না। ইয়া আল্লাহ। কিতা নাম? লুকমান আলী সাব, ওয়ালাকাদ আতাইনা লুকমানা, কোরআন শরীফো তার নাম আছে। লুকমান আলী সাব, তাইন 5,000 টেকা নানি? 12 নম্বর পাড়া, আল্লাহ হায়াত বাড়াই দেও, বেমার কমাই দেও, বাপ সরাই দেও। আল্লাহ লুকমান আলী মরার বাদে তান গুয়া তানিয়া করতে আল্লাহ আওলাদ দেও, আল্লাহুম্মা আমিন। 13 নম্বর 5,000, দেখ, বন্ধু একজন মানুষ দেও 5,000। ও বাজু তো বড় গেট গেল গিয়া, নীল মারি দিল। অন্তত 5,000 টেকা দেও চাই। ও আল্লাহ। ইয়া আল্লাহ, তিনজন। আল্লাহ ভাই, হ্যালো। শেরে মামু। দেখছো, আমার বড় মজা লাগে আজকে, আমার জোশ উঠি গেছে। আইজ আমার বুধ ভাইয়ার 20 বছরর বয়স অই গেছে। কউক্কা সুবহানাল্লাহ। শেরে মামু, শেরে মামু। ও তিনজন নয়, তিনজন দেখো না। টাইম বাদে, অনো আমি ওভার চাইছি। ও 13, 14, সেলিম ভাই কুনজন? সুজা, সেলিম, আর ও কিতা নাম? দীপু ভাই, বড় ভাই, তুমার বালা 15 নম্বর পাড়া, স্কুল ও তানে দি ওয়াজ। তাইন যে বারার তুমি দিছো, আল্লাহ তান বাড়ি ঘর তুমারে নিবো, আল্লাহ এনা দেখাইয়া তুমারে মউত করতো না। তাই নি? সুবহানাল্লাযী আসরা বিআবদি, আল্লাহ তুমার বাড়ি ঘর নিবা, আল্লাহ আগে নিছে গিয়া। আমার সোনার মদিনা, আমার প্রাণের মদিনা। ও যে তাইন জানিওয়ালার আমার মুখে দি 15 আই গেছে। টাকা গুল, পয়সা গুল, আরো গুল, আলু, তা তনে অধিক গুল, মনের গন্ডগোল। সুবহানাল্লাহ। মায়ে যেগু কইনা কাটাইতরা, বাবে যেগু কাটাইতরা, ফুয়াইনর মাঝে বিজি অইয়া বই গেছে গিয়া। সুবহানাল্লাহ। শাহিদুল ভাই, ওখানে এখন দেখি। 5,000, শাহিদুল ভাই, 16 নম্বর, 5,000। দেখি, দেখি যান, শাহিদুল ভাই, কুনজন? আকবার, কি যে হ্যান্ডসাম, বিউটিফুল ম্যান, হ্যাঁ? আচ্ছা, আচ্ছা, 17 নম্বর কে দিলা? 17 নম্বর, অন্তত কে দিলা? আমার, কুনজন? ও নি আমার, মাশাআল্লাহ, কিতা নাম? হাজী মুজিবুর ভাই নানি? তাইন কত নম্বর গেছইন? 17, মাশাআল্লাহ, আল্লাহ হায়াত বাড়াই দেও। 18 নম্বর কে দিতা? বেনাতুল, মাশাআল্লাহ, ও দেও, ও দেও। দেখি, দেখি, 18, 18, একজন ভাই আর তুলো না। ও আল্লাহ, আচ্ছা, 18 আর 500 টাকা নাই, 2,000 তুলো 18। না, আর 500 না। কিন্তু বড় হইল, লা ইউকাল্লিফুল্লাহু নাফসান ইল্লা, আল্লাহ কইছেন, মোবাইল আমার টাইম। আমি বন্দার বিরুদ্ধে আমার চান্দাটা আমি হাসি করছি, জয়পুর লার্নিং। অয়, ফুলতলি সাবর নামে শামসুল উলামা, আন্দাজ অইতরানি, যেইন অউজা তুলি আসলা, পানিত মরা লাশ 3 দিনর তাবিজ দিবার বাদে পাই গেছে, কউক্কা সুবহানাল্লাহ। ডাকাইতে ফুলতলি সাব মানছে না, ডাকাইতে অইলে জিন্দা বেটারে কাফন পরাইয়া নিয়া হুতাইয়া থইছইন। অউ সময় ফুলতলি সাবরে কইলা, "ইয়া সাব, আপনে অউ মানুষটার জানাজা করাউক্কা আইয়া, না নি?" তাইন উঠিয়া কইছইন, "জিত্তার করাইতাম না মরা।" কইন, "হুজুর, আমরা জিত্তার করাইমু নি মরারু।" অউ গিয়া কইছইন, সারা সব বান্ধ জানাজা করাইছইন, চাচা গামছা। বুঝছো নি? অয়, ইটা বলবো, আমি আগে কইছি না নি? আমার মনে যুক্তিবাদী লাগায়, ডবল এমএ লাগায়, এর বাদে মুফতি লাগায়, উঠে আমি কোথায় মুফতি কোন দিন? ও আমি কই রে ভাই, তোর গোষ্ঠীত কুনু আলিম আছে নি, এর লাগি জিকার করতে নায়। তুই যদি এক বড় আলিম বানাইতে, আর আলিমর বিরুদ্ধে মাতলে খেয়াল করলে অনে, ও আলিমে জনাজা করাইতো, ও হাফিজ সাহেবে জনাজা করাইতা, ডাক্তারে রেফার দিলাইছে, শেষ তোমরা বাড়িত দেওগি, ও সময় আইয়া কইও, বেচারা বলে, "কত বড় ডাক্তারে দিলাইছে আমারে।" বলেন না। এরপরে কইবা, যুক্তিবাদী ইমাম অকলরে বকিছে এরো। আমি ইমাম অকলরে কইছি না, কিছু ইমাম অকল যেরা উপযুক্ত নায়, এও এরার কথা কইছি। লাগাইছইন আমারে ফেসবুকো, তাইন ইমাম অকলরে কইছইন। ও ডাক্তারে লাশ টিকিট দিয়া দিলা, ডিবিআর, বাড়িত নিয়া যা খাবাইবার খাবাইলাও। ও সময় মেসাব অকল জমাইয়া কইবা, মেসাব, দোয়া করবা, আল্লায় হায়াত তাইলে দিয়া যাইতা, না অইলে কও না, হায়াত তাইলে আর নাইলে লইয়া যাইতা গিয়া, ও অত মায়ার বাপ হে দাবি ছাড়িয়া দিলা, আর কষ্ট বরদাস্ত আর না। ও দেও চাইন, 18 নম্বর 2001 জন ভাই দেও চাইন দেখি, মাশাআল্লাহ। 2000 টেকা নাই নি, তে তো something is the better than nothing। আর না 2000, মার লগে 1000, হায় রে হায়। মা কেন এত দামি, মা কেন এত দামি, জানে না সকলে। জানতো যদি পালতো দেখে কোরআন হাদিস খুলে। ও মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। এল্টো গাড়ি এখান হরাইবার লাগি তোরা কইয়া। গল্লিত এল্টো গাড়ি এখান, আমরা না। গল্লিত একটা এল্টো গাড়ি। নাই নি, 18 নম্বরে একজন ভাই 2000 টেকা। ও আল্লাহ, কোরআন শরীফ খান পুরা রে বা সিধুয়া মানষে। ইবারও দেখছি, গতবার আমারে ফোন মারছইন, হাফিজ সাব অকলর লগে আনোয়ার ভাই আর কয়জনে। আল্লাহর কালাম 18 পারাত দিয়া হ্যাং অই গেছে গিয়া। ইখান আল্লায় পুরাইবা, 1000 টেকা দেও চাইন একজন ভাই দেখি। 1000 টেকা একজন ভাই, মাশাআল্লাহ। কি জাত আত বার করছইন, সিধা ওটা কারো দিতে। কিতা না? আজিমুদ্দিন লস্কর, 18 নম্বর, আল্লাহ 1000, 19 নম্বর খেলতে 1000। মার লগে 500, বাবার লগে 500, 19 নম্বর। মাশাআল্লাহ, এই দুইজনই ন, 19, 20, 21 অই গেছে, নানি? এখন 22 নম্বর কে দিতা, ইনা মার ফুয়া আছে নি, আতখান তুলো চাই। 22 নম্বর সুরে ইয়াসিন চূড়া আছে। দেখি, সুরে ইয়াসিন চূড়া আছে 22 নম্বর। মাশাআল্লাহ বেটা, মারা বাবা, লাল গেঞ্জি লাল বাবা। যুবকর মাঝে বেটা, 22 নম্বর অইলো সুরে ইয়াসিন। 10,000 দিব। 22-এ 23-এ, 23 নম্বর কে দিলাই। মরতে সময় মাশাআল্লাহ বেটা, এগুলো তো কিলা বল্টু মাল, হ্যাঁ? কিলা না, বেজার অইও না, এটা আমরা কোনো সময় ফুর্তি করি। বাদে কই, আমি ওদিন হাতে নাম করলাম করিমউদ্দিন। ও কাশীপুর অইলো, বাদে সেক্রেটারি কইলো, "হুজুর, আপনে তো কইছেন করিম মরি গেছে। আমরা ওদিকে বাড়িতে নেই, উনি আবার তোমরা হুজুরি আবার মারিয়া গেলা গিয়া।" ও, ভাই, ভাই, ভাই। আমজাদ হোসেন 23, 24 নম্বর কে দিতায়, 1000। 24 নম্বর 1000 কে দিতায়। 24 নাই নি, মারলাম। মার নাম ধরি 1000 টেকা দেও চাই, মার নাম। ইলানা বড় ভাই জানে। দেখি, ইলানা বড় ভাইয়া। 2000, কাউসার। বেটা, মার আবার 2000 না নি, আয় রে, আল্লাহ। কাউসার আলম। কিতা নাম? কাউসার আলম। কাউসার আলম সাহেব, বড় সুন্দর নাম। ইন্না আ'তাইনাকাল কাউসার। ইলানা বড়ভুইয়া নানি, 25 নম্বর, 10,000 টেকা ইসলামী চ্যানেল নানি, মাশাআল্লাহ, আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব ফুরাইয়া দেও, রিজিক বাড়াইয়া দেও, আল্লাহ ইজ্জতর জিন্দেগি দান করো, আল্লাহুম্মা আমিন। দেও চাইন 26 নম্বর একজন ভাই, দেও চাইন, কে আছো? সুরিয়া দোকান আছে, এক ছেলে আলা কেউ আছো নি, এক ছেলের বাপ আছো নি? এক ছেলে আলা কেউ অইলে আতখান তুলো চাইন। 1000 টেকা। এক ছেলে আলা কেউ আছো নি, আতখান তুলো চাইন। লাভ অইবো। একজন ভাই নাই নি, আল্লাহ, 26 নম্বর। শেষ তো হামাদি গেছে গিয়া, নাই নি একজন মানুষ। মাশাআল্লাহ, ই ভাই খবর দিয়া আছে। ও সুগ্রা দিনে, কিতা নাম? রাফিউল। ইয়া আল্লাহ, দেখছইন নি? ফুয়ায়ও দিতরা, বাপেও দিতরা, ও দেখছইন নি? হায় হায়। 1000, রাফিউল। 1000, রাফিউল ভাই, 1000 টেকা 26। দেও, জুশে করে উঠাই, উঠি যাইতাম, উবাই আওয়াজ করতাম, কিন্তু পারিয়ার না। 20 বরস ধরি উবাই আওয়াজ করছি, আর 5 বরস, 7 বরস ধরি বইয়া করিয়ার। দেখি, 27 নম্বর একজন ভাই দেও, যেইন দিবা 27-এর দিন আল্লাহ তোমার মউত করবো, দেখি আতখান তুলো চাই। দেখি, আতখান তুলো। এর লাগি ইবার তো 27 না। বুঝছো নি? না, আমি মাত ভাঙ্গিছি, বাদে ওই হুজুর আর মাত্র 1.5 মাস বাকি। ও, ওটা আলিম খানো পাইতায়। বুঝছো নি? হে, আমার রিঙ্কু ভাই আগে 10,000 চ্যানেল, আগে সিমেন্ট 10 ব্যাগ, এখন আরো 10,000, দেখছো নি? মাশাআল্লাহ। ও মানুষে, বেটিন্তর নামে সদকা না আইলে দোয়া কবুল অয় না। লিটন ভাই, মার নামে, মার নাম কিতা? কও না, মার নাম। খুশি বেগম। খুশি বেগম। কুসুমা বেগম। কুসুমা বেগমর নামে আমার লিটন ভাই 1000 টেকা। আল্লাহ, মা বাবাকে দুঃখ দিলে নামাজ রোজা যায় বিফলে। হো, মা বাবাকে দুঃখ দিলে নামাজ রোজা, মার কলিজায় আঘাত দিলে খুদা সহে না, আল্লাহ নবীজির দয়া তারা পাবে না। হো, আল্লাহ নবীজির। ও, 27 না ভাই তো। দেখি, আপনার তুলো। উবা, তুমি উবা। তুমারে এখন কইছি 27ত মরি যাইতা, এখন 27র আমি বিশ্লেষণ করিয়া দেই, ট্রান্সলেট করি, তফসির করিয়া গো। 27র রাইত মরলে রোজা মাস পাইলায়। রোজা মাস মরলে দুজখো যাবা নায়, দুজখর দরজা পয়লা রোজার দিন বন্ধ। বন্ধ। তুমি direct plane ticket এসিছো। সুবহানাল্লাহ কও। মতিউর, না, 500 আমার ভাই এখন সিরিয়াল নাই। এখানে, ও ভাই, মধুর বন্ধের লাখান জাগাত আইয়া যদি 500 মারি, তে আমি ও, ইনো, কিতা ইখানোর নাম, ও ওদারা যেন, বেতুকান্দির ওদারা কিতা? বরজুলাই আমার মানিক ভাই আইছইন দেখছি, বুঝছো নি? ও গিয়া আছইন যাই যাই। ও, ওতার মানষে দিলাইন 5000, আর মধুর বন্দর টাউনর প্রপার জাগার যদি মানষে 500 হো, ও 1000 করিয়া পাঠাইছো, ও দুই। ও, তাইলে money transfer. Money transfer. আচ্ছা, 28 নম্বর 1000 কে দিলা? 28, 29, 30, তিনখান টিকিট রইছে, তেউ শেষ। 28 নম্বর কে দিতা? আছে না, থাক। আচ্ছা, বাবা, এখন গাড়ির মালিক আছো নি? চাইর চাকার গাড়ির মালিক আছো নি? হো, আত তুলো, পয়সা দিও না। গাড়ির মালিক আছো নি? এল্টো, বলেরো, ইতার গাড়ির মালিক আছো নি? তুমি নি? 1000 দিলাম। 400 টাকা দাম দিতে কত নি? দিছি, দিছি। ইটা যে দিয়ে দে। ও, আমারে তো বেশ মাছ করে না। মিলা মারতাম না, গাড়ি আছে তো, মিলা মারতাম না। ও, যুক্তিবাদী তো দিনে দিনে খালি জুয়ান হয়। ও তো সুবহানাল্লাহ। বুঝছো নি? তো ইটা আল্লায় দিছে, কার দেওয়া ধন? আল্লাহর দেওয়া ধন। আল্লায় উপরে তনে দেয়, তাইন যদি বন্ধ করি দেয়, তে আল্লায় অনো নো এন্ট্রি লাগাই দেয়। আর তুমি যদি আবার ছাড়িয়া দেও, তে আল্লায় অন্তনে ওই গেট ব্যারিকেড না, ইগু খুলা অনলাইনো। দেও, 28, 29 কে দিতা? আচ্ছা, 29 কে দিতা? একজন ভাই আপনার দিল না। ও আল্লাহ, এখানে লাস্ট টিকিট দুইটা, 29 কে দিতা? 29 আর 30 নাই, নেই রাখেও। এ আল্লাহ, নেটো আমার ওয়াজ দেখি আমি 15 মিনিটে সারা চিন্তা করি বলাই যাই। দিল। একজন ভাই 29 নম্বর 1000 টাকা দেও। ও আল্লাহ, গাড়ি হ্যাং অই গেছে রে বা। দেও, 500 দিল, দেও। 500 খাইতে এখন দিল। এখন তো সংসদ ভিতরে আইছে, মোবাইলে খায় 350, ব্যাটারি 350, 24 দিনে 700। রাইত 12টার সময় নেটপ্যাক চালিয়ে দিয়ে বেটি উঠে হইল, "তুমি জলদি আমি পয়সা দে।" কিন্তু নানা বলি যাই যাই। ফাটাফাট, মাশাআল্লাহ, দিলদার জন তিনজন। এই যে সুন্দর মানুষ। সুন্দর হইছে, ওই মনে 500 টাকা। অইব, অইব। এটা এরে। মাশাআল্লাহ। আল্লাহ ধন, জন, তনাই, ইজ্জত, ইটা দে ওয়ান টাইম। ইটা দে কিতা? One time. শেষ, 30 নম্বর, واجعل آخر كلمة عند الموت لا إله إلا الله فدخل الجنة। যার শেষ বেলা মউত অইছে, মরতে কলিমা নসিব অই গেছে, আল্লাহ প্লেন টিকেট দিলাইন। মাশাআল্লাহ। আনসার হুসেন মজুমদার, 30 নম্বর, 30, তার লগে জন্নতর দরজা ফিস। সুবহানাল্লাহ কইতে না নি? আর না। আমি অবায় নই, কইছি না নি, সারাদিনর রোজা মানুষ। এর বাদে অউ 2 নম্বর ঠিক অইছে আমার, বুঝছইন নি? আর দোয়া এখন করিয়া, সারা করিয়া, আপনারার যে ইমাম সাব, এই না বরাক ভ্যালি বাছা এক আলিম, superstar, megastar, liquid star, বুঝছইন নি? আচ্ছা, মা মরা অইছে, সারার লগে দোয়া করবো, দোয়া করি যাইয়া, যুবক ভাইয়াইন, দোয়ার আগে কইয়ার, জীবনর সব গুনারে ইয়াদ করিয়া আমার লগে হাত তুলিও। আমি মৌলানা নজরুল ইসলাম যুক্তিবাদী, বয়স অইছে আমার 46, 27 বছর ধরি মার্কেটো ওয়াজ করিয়ার। আমিও আমার জীবনে আমার যা শক্তি আছলো, দুইবার অপারেশনি মানুষ আমি, এরপরে আমারও চুল দাড়ি পাকন ধরছে, সব একদিন বুড়া অইবা, আমার মুরব্বী সাব আল্লাহ আল্লাহ পাকনা দাড়ি অইবো। এ দুনিয়া মিছে ভুলে সবই আশারই খেলাঘর, চোখ বুজিলে দেখবে রে কে আপন কে না পর। আমরা হুরুবেলা খেত গালাইতে মাইর করতাম, আর কইতাম, এক লাত মারমু আর পলাইমু আর গাড়িত তুলমু, মুজাক্কির হোসেন ডাক্তারর গেছে লইয়া যাইমু। পুরা, পুরা, পুরা সব বললাম। নাই, তে আমরা অলা জিন্দেগি চলিয়া যাইমু গিয়া, ই জিন্দেগি আর অইতো নায়। জীবনর গুনারে ইয়াদ করি আমার লগে হাতখান তুলিও। اللهم آمين، الحمد لله. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. وأكمل لنا ديننا وأتم علينا نعمته ورضي لنا الإسلام دينا، فلا نعبد ولا نستعين إلا إياه. رضيت بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا. ربنا يا ربنا يا ربنا، ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا هب لنا من أزواجنا وذريتنا وقرة أعين واجعلنا للمتقين إماما. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان. ربنا لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا دينا إلا قضيته ولا مريضا إلا شفيته وعافيته ولا حاجة من حوائج الدنيا إلا قضيت يا الله. আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় পরওয়ারদিগারে মালিক ও খালিক আল্লাহ। আল্লাহ, সিরুয়ার যুবক মুরব্বি অকলে এমন এক আল্লাহ শান আর শৌকত দেখাইলা। অত সুন্দর করি শিয়ারে ইসলামর এক পতাকারে উজ্জ্বল করিয়া, সড়করে আলোকময় করিয়া, প্যান্ডেল মসজিদ সহ আলোকিত করিয়া, এত সুন্দর করিয়া প্যান্ডেল সাজাইয়া, তুমার নবীর খানদানর ওলি অকল, উলামায়ে কেরাম অকল, আল্লাহ, এত মানুষ, এত ভালা লাগের দেখতে। প্রায় 2 ঘন্টার কাছাকাছি ওয়াজ করলাম। আল্লাহ, তুমার বন্দা অকল অত সুন্দর সুষ্ঠুভাবে বইয়া নিরিবিলি, এত শান্ত মিজাজে বইয়া আমারে দুখান কথা কইবার সুযোগ দিছইন। ও আল্লাহ, আইজকুর ই প্যান্ডেল তনে তুমার কুনু বন্দারে গুনা খান্দুনিয়া ই প্যান্ডেল তনে বার করিয়া নিও না রে ভাই আল্লাহ। আল্লাহ, ই প্যান্ডেল সারা আমরা ভালা নায়। কেউ 20 বছরর নিমক হারাম, কেউ 30 বছরর নিমক, কেউ 40 বছর, কেউ 60 বছর। আল্লাহ, আপনে ফরমাইছো, তুমরা যত গুনা করো না কেন, তুমরার গুনার সীমা আছে, কিন্তু আমি আল্লাহর রহমতর সীমা নাই। তুমরার গুনা আমি সেকেন্ডে ক্যালকুলেটর মারিয়া বার করিলাই, কিন্তু আমি আল্লাহর রহমত রাইতে দিনে কুনু মানষে ক্যালকুলেটর মারিয়া আমার রহমতর সীমা পায় না। আয় আল্লাহ, ই প্যান্ডেলো নমাজি বালা বাদ, বেনমাজি সারা আমরা শরিক অইগেছি। আল্লাহ, আপনে ফরমাইছো, قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. ও আল্লাহ, আপনে দয়াময় রহমান, আপনে আমরার মালিক, আপনে আমরার পরওয়ারদিগার। আয় আল্লাহ, আপনে অউ আল্লাহ, যে আল্লাহ ইউনুস আলাইহিস সালামরে মাছর পেটো তনে বার করিয়া দিতায় পারছো, অউ আল্লাহ বড় অইছো আল্লাহ। আল্লাহ, আপনে অউ আল্লাহ, যে আল্লাহ ইব্রাহিম খলিলুল্লাহরে অগ্নির কুণ্ড তনে বার করিয়া আনিয়া আবার জমিনো দিতায় পারছো, অউ আল্লাহ বড় অইছো, বদলিছো না রে ভাই আল্লাহ। আল্লাহ, আপনে অউ আল্লাহ জাকারিয়া আলাইহিস সালামরে গাছর ভিতরে তনে বার করি দিতায় পারছো। আল্লাহ, অউ আল্লাহ বড় অইছো, অউ আল্লাহরে কইয়ার, আল্লাহ, আমরা অইলাম তুমার বান্দা অকল, তুমি আমরার মালিক, তুমি আমরার পরওয়ারদিগার, তুমি আমরার খালিক আল্লাহ। তুমার গেছে করজুড়ে মানকুর ভিখারি অইয়া আমরা সারা দুই দেখান আত পাতাইছি, মদআলা, জুয়াআলা, নমাজআলা, সব আত তুমার কুদরতর মাঝে সারেন্ডার করছি। জীবনে আর জানিয়া কুনুদিন গুনা করতাম না, কুনুদিন আর জানি হুনি আল্লাহ গুনার কামো যাইতাম নায়। আয় আল্লাহ, আমরার জীবনর খাতা কসুর মাফ করি দেও। শুক্রবারকুর খাতিরে, মেরাজর রাইতর খাতিরে, আয় আল্লাহ, আমার ভাইয়াইন অকলে, এক নম্বরে আমার তানভীর, ডক্টর তানভীর ভাইয়ে 10,000 টেকা দিছইন। আমার আশরাফুল ভাই, ডাক্তার সাহেব, তাইন আরো 10,000, 10,000, 10,000, 10,000, 10,000, 5,000, 2,000, 1,000 সিমেন্ট, আল্লাহ যত দিয়া সাহায্য করছইন, দুনিয়া আখেরাতে তুমি তারারে সাহায্য করো। আল্লাহ, যত পকেট খালি করি পয়সা দিছইন, জীবনে ইতার পকেট খালি করিও, বড় বড় বেমার দি মারিও না, গাড়ির তলে ফালাইয়া মারিও না, ভেন্টিলেশনর ভিতরে হারাইয়া মারিও না, পানিত ফালাইয়া মারিও না, প্লেনো তুলিয়া মারিও না। আয় আল্লাহ, রাস্তাঘাটে ফালাইয়া মারিও না। আল্লাহ, তুমার মসজিদ খানো সাহায্য করছইন। আল্লাহ, তুমি যেইন যে ঘাটো আটকাইল, অকলর আটকাইল ঘাট খান তনে তুমি মুনিবে ছুটাইয়া দেও। আল্লাহ, ই মসজিদর যত জিনিসর জরুরিয়াত, তুমার গায়েব তনে ইমদাদ করি দেও। তুমার এক ওলির নাম দিয়া মক্তব খান বানাইতরা, তুমার ওলির দরজাতরে বুলন্দ করো। ই গাঁওর নয়া পুরানা মুর্দেগানরে মাফ করি দেও। কার মা নাই, কার বাবা নাই। আল্লাহ, অন্ধকার কবরর মাঝে মাইরে থইয়া আইছইন বাজিরে। আয় আল্লাহ, দুনিয়ার থানাত আসামি ধরি নেওয়ার বাদে বাড়ি তনে খবর লইন, মারের না পিটে। আল্লাহ, এমন এক জাগাত খবর লইবার জাগা নাই। আল্লাহ, আমরার অন্ধকার কবরবাসী মাই বাপরে জন্নতবাসী করি দেও। আল্লাহ, নবীজি ফরমাইছইন, আওলাদে দোয়া করলে ই দোয়া ঘুরাইয়া দেও না। আয় আল্লাহ, আন্ধার কবরো আনা বালিশে আনা বিছানায় থইয়া আইছে। আল্লাহ, আমরার মাই বাপরে জন্নতর মাঝে জাগা দেও। আল্লাহ, কত বেমারি আজারি, মেডিকেল ডাক্তার fail, medicine fail, তুমার কুদরতর শিফাখানার ঔষধ তনে শিফা দেও। আল্লাহ, কত মা বইন অকলে বাড়ি তনে হাত পাতাইছইন, মাফ করি দেও। আমরারে নমাজ পড়বার তৌফিক দেও, রোজা ধরবার তৌফিক দেও, বেনমাজিরে নমাজ পড়বার তৌফিক দেও, নিরাশ্রয়রে আশ্রয় দেও, বেরোজগাররে রুজির তৌফিক দেও। আল্লাহ, ভারতর জমিনরে শান্তির জমিন বানাইয়া দেও। আল্লাহ, ই দেশ আমরার মাতৃভূমি, I love my country. আল্লাহ, ই দেশ আমরার জন্মভূমি, আমরার জন্মভূমির লগে মায়া আছে। ই দেশো আমরা বহু জাতির দেশ, হিন্দু, মুসলমান, খ্রিস্টান, বৌদ্ধ, জৈন, মারাঠি, গুজরাটি, নেপাল, ট্রাইবেল, হিন্দুস্তানি, যত জাত আছি, আমরারে এক আর নেক অইয়া চলবার তৌফিক দেও। আসামর জমিনো শান্তি আনি দেও। আল্লাহ, উচ্ছেদকৃত মানষরে তুমার রহমতর ছায়া তলে। আয় আল্লাহ, বাড়িঘর ছাড়িয়া উদ্বাস্তু হিসাবে গাছর তলে তাম্বু টাঙ্গাইয়া রইতরা। আল্লাহ, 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 আপনে ছাড়া আমরার আর যাইবার জাগা নাই। আল্লাহ, যার মা নাই, বাবা নাই, ভাই নাই, বইন নাই, কেউ নাই, তার একমাত্র আপনে রে আল্লাহ। ও আল্লাহ রে ভাইয়ার আল্লাহ, যে সরকারে আমরারে কষ্ট দের, আল্লাহ, ই সরকাররে হেদায়ত করো। আর হেদায়ত করে না, ফেরাউন, নমরুদ, কারুন, সাদ্দাদর লাইন ধ্বংস করো, ধ্বংস করো, ধ্বংস করো। ও আল্লাহ, সামনে মেট্রিকর পরীক্ষা, মুসলমানর ফুয়াইন্তে matric, higher secondary, BA, MA, physics, chemistry, science, psychology, commerce, entrance, TET, NET, মেট, কত পরীক্ষা দিতা, বালা ডিভিশনে কিন্তু কামিয়াবি নসিব ফরমাও। কত মুসলমানর ফুয়াইন্তে চাকরি নকরি পয়সা দিয়া আল্লাহ বই রইছে। আল্লাহ, বিদেশো মুসলমানর ফুয়াইন পড়ি রইছে নি, কিন্তু হেফাজত ফরমাও। আল্লাহ, যুবক ভাইয়াইন কিন্তু রুজির ব্যবস্থা করি দেও, হালাল রিজিকর সন্ধান করি দেও। যারা বিয়া শাদী করিয়া আওলাদ পাইছে না, তারারে তুমি আওলাদ দিয়া দেও। যারা ছেলে পাইছে না, খালি মেয়ে, তারারে ছেলে দিয়া দেও। যারা মেয়ে পাইছে না, তারারে মেয়ে দিয়া দেও। যার যে জিনিসর প্রয়োজন আল্লাহ, তারে দিয়া দেও আল্লাহ। আল্লাহ, শেষ কথাখান কইয়ার আল্লাহ, যত মানষরে তুমার বাড়িত নিছো, বারবার নিও। আমরা যারা গেছি না, আল্লাহ, একবার যাইবার বড় ওয়ামা করছিলাম, আল্লাহ, পারিয়ার না তবিয়ত দিয়া। ওয়ামা করছি, রোজা মাসে উমরাখানো যাইতাম, আল্লাহ, তুমি আমারে সাহায্যখান করিও রে আল্লাহ। আল্লাহ, খাস করি যে সময় আমরা, আল্লাহ, হায়াতর রশি বাকি অইছে, জীবনর শেষ কথাখান কই আমরা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ, আমার যুবক বইনতে বড় কষ্ট করি ওয়াজখান টাঙ্গাইছইন, ইতার বংশাবংশীর মুর্দেগানরে মাফ করি দেও। আল্লাহ, ইগুনতর হায়াতো বরকত দেও, মালো বরকত দেও, ইজ্জতো বরকত দেও। প্রত্যেক বছর আল্লাহ, ই গাঁওখানো ওলা ওয়াজ অইতো, আলিম অকল আইতা, ওলা যুবক অকল খাড়া রাখিও আল্লাহ। وصلى الله تعالى على خير خلق محمد وآله وأصحابه وأهل بيته أجمعين. آمين، آمين، آمين. السلام عليكم.